Ghost Story Wa Channel ကိုချစ်ခင် အားပေးနေကြတဲ့ ပရိသတ်များအားလုံးပဲ မင်္ဂလာပါ ထောင်းလင်းတင်ဆက်ပေးချင်တာကတော့ စာရေးသူစေတရာအက်ကရေးသားထားတဲ့ ဘလူးတောင်ကျင်းစားဆိုတဲ့ စိတ်ဝင်စားဖွယ်ရာဇာတ်လမ်းစာဆုံးကို ထောင်းလင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ် Subscribe နဲ့ခေါင်းလိုက်နေပေးဖို့တောင်းဆိုပါရစေ ကျေးဇူးပါဒါဆိုရင်တော့ဆက်လိုက်ပါတော့မယ် ကျမကတော့ခိုင်ပါရှင် တခုသောစောင်းနှောင်းကာလမှာကျွန်တော်ဟာဂမ်ဘီယာလျှို့ဝှက်စမ်းကျဲလုံချင်းဝဲထုတ်တဖို့ရေးရန်အတွက်ဇလန်းဇက်ကွက်စမ်းစားမရတဲ့အတွက်ဘားခရာကြောင့်နှီးမှရှိတဲ့ကျွန်တော်ရဲ့သုံးမိုးပြန်အောင်နှစ်ထပ်အင်ဂျင်ရှိဝရဏမှာကလက်ကလက်ထိုင်တဲ့ထိုင်ပြီးတော့ဒန်ဟေးစေးတန်ကြီးကိုခေးရင်းနဲ့တောင်တောင်အီအီစမ်းစားလျက်ရှေ့ချင်မှာအင်ရှိကိုဟီမင်ကားပြလေးတစ်စီးထိုးဆိုင်လာပြီးကားပေါ်က
ဒီနေ့ချိန်ထိတို့ရဲ့စီကံဖွင့်ပြပြီလို့ကျွန်တော်မှတ်မိသေးပါသေး ထောက်တိုင်းရနိုင်ဆုံးမှာမိဘအမွေနဲ့တွေ့ရရှိထားခဲ့တဲ့သူဖြစ်တဲ့အပြင်ဆီယဝင်တအုပ်ဖြစ်ကအေးအေးလူလူစီကံဖွင့်ပြီးတော့လောက်ကိုင်စားတောက်တဲ့နေဒါပေမဲ့ငယ်ရွယ်စဉ်ကျောင်းသားဘွားကလေးကတိုက်ခိုက်ရေးပညာနဲ့ဂမ်မီယပညာတွေကိုထူးထူးခြားခြားစိတ်ဝင်စားလေ့လာလိုက်စားခဲ့တာနဲ့ညီဒါချင်းလဲစိတ်တက်ကတော့မှာပညာသင်ကြားရနေရာမှာလေအိန္ဒိယနိုင်ငံမှာရှိတဲ့တိုင်းပညာရပ်တွေကို
ဒီနေ့ကျွန်တော်တို့ပြောပြမယ့်အိန္ဒိယနိုင်ငံမှာတိုက်ခိုက်ရေးပညာရပ်တွေကိုပေါင်းစပ်ပြီးတော့ကိုလုံပညာတွေကိုအစင်းမြင့်တကြွန်ခဲ့တဲ့သူလေးဖြစ်ပြီးမိဘတွေကိုလုံပြီးဖြစ်တဲ့ပြင်ဆွေမျိုးရင်းချမိသားစုလည်းများများစားစားမရှိတဲ့အတွက်တကူရဲလွတ်လပ်စွာသွားလာနေထိုင်တတ်ပြီးတော့စီးပညာနဲ့ကုသရာမှာခမီးယားပညာနဲ့တိုက်ခိုက်ရေးပညာကိုပို့ပြီးတော့အလင်းနဲ့ထားရတဲ့သူဖြစ်တဲ့ ထိုးစားတဲ့ကိစ္စတွေကိုထဲထဲဝင်ဝင်လေ့လာလိုက်စားပြီးတော့လက်တွေ့ကြကြဖြေရှင်းခြင်းတည်ကြနေသူမြို့ကြီးပြကြီးတွေမှာနေထိုင်ရတာကြောင့်တောတောင်ထဲမှာရေရေဝုံဝုံစွန့်စွန့်စားစားတွားလာနေထိုင်ခြင်းတွေကိုအထူးနှစ်သက်သူလည်းဖြစ်ပေတယ်ဒီတဲချင်းရင်ဘုံထိုးစားတဲ့ကိစ္စရက်တွေနဲ့ပတ်သက်လာပြီးဆိုရင်တော့ကိုယ်တိုင်တွေ့ကြင်ဖြေရှင်းခြင်းပြီးတက်ဆွန်ကြိုးပမ်းဆောင်ရွက်ခြင်းနဲ့စ
ဒီလိုလိုက်စားခဲ့တဲ့သူဖြစ်ပေတယ်။ မကြာမသိဘူးတဲ့ခမည်းဟပညာရဲ့တွေ့ရှေးရောက်တန်နိုင်ဆန်ဆန်ပညာရဲ့တွေ့ကိုပညာရှင်ကြီးတွေထံမှမေးမြန်းစုံစမ်းပြီးတော့လက်တွေ့ကြကြအဖြေဖော်ထုတ်ခြင်းနဲ့ခေပညာတဲ့လူငယ်ဆရာဝန်တဦးလေးဖြစ်ပေတယ်။သူဟာခရီးရှည်ထွက်ချင်းကိုလည်းဝါသနာပါသူဖြစ်ပြီးရာမြမအပီပီရဲ့ပြန်ရောက်တော့မှမကြာခဏခရီးထွက်လေးရှိနေပြီးအဲလိုခရီးထွက်ရကနေပြန်လာတိုင်းမှာကျွန်တော်ထံကိုရောက်ရှိလာတတ်ပြီ
to Palayene, Jenny came and daughter to the Tetavari. Hello, Siadama, Nidal and I see. Dan Candalo, Mababia. Tata, Mayanate Yanida, Nalalo Shibi Tema. Bemia Satani Lurong. Tenu and Tabay Yoni Lo, Siadama, Aku Ariani, Daniel Teme, Siadamas you lucky Abeli. Did a cardinal drink on Giare Pitia Diaro, Mayonai Sia Gaunolo, Siadama, Piopia Tanan and lucky Abia. Bio Siadama, Tano Yoki, Titaris, you called Abu, Arala Burali. Hello, Toga like here, my bolly, how's up? I say, how day, Siadama, a man be all me so ye, Tano drink on Giare Pitia Diha. Mayonai Alo Santa Lono, Tano Len Yamamirane, Kido Wagani, Jango, Kamangan Biala Abia. A digaro Siadama, Cobu Veli. Siadama, Camia Casarima, Donata, and Yapona Lebiro. Ho, eh, oh, Camia, see, Manry, Billy Lacana, Shibi and Alpier, Sare, Casaya Diva, Dinia, that's when it do low. Siadama, what Pimni la Quaravia. Siadama, like Yoda, like his Amavia. Cade, Guyanai Suye. Togale, Tilagoma, Sao Jago, Lonesome with two Samu, Ayamedia. A cota dile, Salaza Quest, Sazalugo, the Longa Bada, Rama, Maya Dibao. Taja. Mangi come key you line mosra, Malugu Bauque. Salansa Quakesara, Bumni Zamane, Siadamae, Zanoneta like his ama. Siadra, Camia Lua Sanze, Salan Sebulo Yadasiame. Ailo Dunway, Bioni Yingani, do ye let Pama Gainari, get to woe, go be sow dogo, so where bully for my den I be. I say Sano Bura, Siadamami on the Usuye, Zanoye hurry Masu Sau Luda, Patti Barovia. Timadang Pabi, we say not Zanoha. Below two cent and all we are in it, don't drink yale. Bat out Yamamina Pialis row. See Adama di Dama ba.
kesia tu mai. Jono yang macam patah ni no, nampak yang lawat jarang mah. Jono tak kau biar lah bau me. Erika jai na, jono ni lain apa sih bi? Jono kau biar bau. Anjay sah biar tuan ini muda season jari season yang mampu. Tua ya bau me siapa tu mai? Hello, biarkan Emo asing biar tu ye kali go mau cut dua lirori. Jono mada tak biar cah jenye bi. Jodoh yang naik sot tayar kiri, kedua bang kopi sah go kau gai. Saya bapa lama bapa soalnya, dua jam pergi mi agan ni, payen payen, laga ni macam ni yang pihdua biro, jadi si lelaki, ni tadi dua orang ramah, tadi macam ni no baju. Terdah yang ni suha, jangan kau mula kau masih de. Merelah, ayah mak akan agak segan pun kau nono, ni ni kau bapa segan pun kau nono ni, cium cium pelihara senja dua orang, jangan wawa pelihara ni jadi dua orang ni kima, sabu sama ka, terdah yang ni suha bau tau bapa masih ni de, terdah dia pulih kau yang labi. Roses review lo bebo re, sahaja sanggup bela lo re. Tada yang naik suara le sah pop biro pergi lai de. Eri sahro metro jang na bawa ka, sanggup mula simbo jang cima, sahde mending he jam tiket tu, mama lihat mah pi jang tu ya bi, sahro. Tengah jam yang naik su, biar itu nengah, pop biro mah tu biro, meh jang ni dia re, meh segam apa ingat, ala yang ngasih lagi bala, ngaro terdah wenau pi ne, pop biro ne home le jaga. Bandam yang mewah tawain jani lah. Bandam yang itu nilai enau jani lo. Alu kau tua biasa ni le. Di bandam yang mewah aceh cawu sombjat hari gua. Aisy yang aisyu. Ngat teori si ini ne. Cende tamnya baga donat tema. Siku hangji dalamu duit hari. Eri kuriani. Ima dengu tu sene. Siau yuli dia yang lagi gua. Biar Eri kurema. Siki akhir ne yit hari. Sadari tinggi dalu lo. Elu yopong lima duit yang aili. Mana ngaji debeli awal tu kita abe? Aisyah pihon mesuhi. Eric uji leka, sharing ada cule. Ngaru yang kebiro, kuwe yuge cari gua. Mereka tu sani watan apa rati alu? Eric jang ibe leda abe. Mesuhi wenzar esuhi ngasi lage gua. Eric uji si asio ngalai piabi me. Eh, tak tu sani leka? Mereka tu pihon thayang me no? Eric doria uji o ngane tu, mati me payau si doria ngar beliu naga. Tetau kumya taye. Cao la mau yega. ป้าตามยังเอาเบี้ยเอาไปอยู่จะลาตาด้วยมาไปงับพี่ลูลูอพี่ทำอยู่เว้ยเกี่ยงกันนี่เอาไปอยู่ก็ยังต้องจ่ายกว่าเอาไปอยู่ง่ายเดี๋ยวไปช่างก็เอาพี่ว่ารอลูกบ่าวยิงเว้ยลูสูบีลูกก้าวทว่าเช็ดเต้าข้างเงาไว้ตัวเลยทำไมตู้จี้อะไรใส่เต็มมาไม่เอาไปเนี่ยตู้กูตู้เสียยาตลุลูเต้ดีทำอยู่มีป้อมยาวนี่ตลุลูไอ้ลูรีชอบอยู่นี่ลูยายว่ารอตู้อยู่ตัวไปลูตั้งแต่ท่าจ้ารักว่าเกี่ยมสามมูลาไอซีเย่น้องง่ายเดี
ไม่ใช่ไม่ได้ตัวอะไรกว่าอะคุณส่วนเองเอริโดนัทยาคุณจีสิยาวเคเรตุเรียมาเดียวเทเปจันโนราเก๋มาด้วยจังกี้อะไรพี่เจียดิโอทูซานเอลูไม่ใช่มูลาไอซีอะทูซานิโอเซวันซาจะได้ไหมฮะงาเอพี่เจียดิโอทูซานเอลูยูซาบิโรเซวันซาไอซ์ส่วนเองแปดตามยาวลาเกกว่างาอยากทายทูซานเอพี่เอลิโอเลียจันโนกว่าเอริโยทูลิโอมีไหมส่วนเองเมนเจนตีเอออบิโรเซวันซามาเวลี ไอซีลาบิเอาลาเกนอตเงเจไม่ยัดเงเจมามาลีแปดตามยังไงมิวเอริสาวอาชาชาพับเบียนามาโรดาวดายานายซูมาลองซากุเซวันซาตัวบีตัวนายเงจ้าตัวกระดิกมาจุยพิธีมาจ้าวิพิเจเจ้าในแบบเงเจมามาลีกูด้วยเจเนสนาเรียพิบอริดว่าแปดตามยังไงตัวยังส่งเชลัยมิลีโรเลยจะรู้เน่เส้นยันในดาวดายานายซูมาลูบูลูลูจะอุบีบีน้องสันเดนเซียมาชิลาพิเจดว่าตัวใหญ่ใจปุ่นมาจุรุนีเด จะไม่มองแค่เสงอเอ็งสาวเพียงในทายเขียบอ่ะแปดตามยังงูอุจิขี่ทวีเขียบอะไรเจ้าดายานายสุก้ามีท่าในเชิงงงงานในมันทะเลกูอุสานาเกบีน้องตานี่มันทะเลกูยังมาแต่ยาตานาบีรอน้องนี่มันมาโรมันทะเลมีจีน่ายาทาสีเกียบใจยาต้องใจยืนใจช่างกูมีกูทาราบีมาเฮียชานีเดียดว่าเชียจ้ากูสาวขี่เนียตาเพียเดียดว่าน้องนี่ยาจามาเหมือนตัวบุราตุยังเชียรีรอเลย คือเป็นเด็กด้วยเหมือนตัวทำเองใส่แต่ใส่มาแต่ยาตาเดียบอยู่น้องนี่มันได้สอสอมากงการจะสิ้นเนี่ยแล้วจะไรเขียะมูมีกับว่ามาชีเดเป็นเลยบูมิโกใส่ยาลีดอเลยดาวดายานายสุไลปาลาเรกงการจิกาเป็นเลยบูมิโกลีมาจะเท่านาบีรอมูมิโกพาวเนกูคือสักเขียะเอรินเนี่ยนี่สาวลูลูมาเตยจังจะจังโง่ใส่ยาลีดอเลยอภิอัจฉริยะแล้วยิ่งสั้นตาชินีเตยจังเบงโง่ทะเลท่าเมาเนี่ยบีรอพิจักกูลีบี เอริกงเดินกาจิมาช่างเล็กอย่างมาเต้นหนอนในดอเร่ไปเอากาเปลี่ยนใจด้วยทูบิโอยงมาแบบเชิดอเมฮีกาดมาโอซูกงเดินในอุเนดูดาวดายานายโซเต้นหนอนด้วยมากาจิลมยาวสียันด้วยจูซาเลชิยา
nhau bắt đầu nàng nuôi thằng cao nghe nhà mà muốn nhiều là nào thì mà muốn lại trả bà gì. Tề Trang lại mà, giờ thì phi phi ở xin nhà nào bây giờ, xin tiền chơi tới chơi là mà bao nhiêu tiền chơi này cô, cả đám người cả sa trận thì mà mới ra. Ha, hồ đào thì đi bà mà muốn để nhiều này bà là, đào mà muốn nhiều này bị hì. Anh lưu ý, đa số đào trái thì xin là mà bà là. Biểu hiện số này ý chỉ chỉ là cái lãnh đạo phiêu phiêu xí này, xí lông chỉ là đầu óc mi tâm phiêu, không biến soạn này lịch sử là bị. Bi bi hì, cái sa sĩ lưu ông bi cha, đào trái thì xin là bị ha. Bi bi xia lì lưu ông bi. Cả đám trẻ u ám ở hết thời bị trai trung nhà, cháu trai nhà này số má, cả bọn má tuổi trẻ cho bố ego cảm ơn cái này suy yếu, cho má liên nhà xóa lại lại bị, anh áo bẹt gắn chỉ siêu chỉ còn tàu bị lì rồi. Từ đó anh ấy cũng miền này đó, ở đại lục bị trai lưu đang rồi thế, đào trai cả bố miền à, hồ long thu xí là để xí long chỉ cả, nhân thân này hồng này, từ đầu anh long ngồi yên trả lại bị, cháu nhà ở chỉ bằng ngô suy trả toàn lì rồi. Chúng tôi lấy xe này đi tận nơi cha này mà, lưu đang đã suy nghĩ rằng là đã chọn ở hết tận nơi mà biết quay trở về. Lưu đang rồi tham gia, cháu này mà công gia gì bà, sĩ sĩ đại, trở lên cả quay ba đoạn lì rồi. Cháu đại nhà này số mà, sĩ long chỉ là yêu cầu mua cổ khen nhà bị, sĩ sĩ đại, ưu sai chuẩn bị lưu lại ba đoạn nhà, sĩ liên bộ bỏ lại lại, sĩ lại nơi ao cổ niệm nhiều đoạn này nè, sĩ cứu đã được phía đại, sĩ mua đoạn bị rồi, trở lên lên lầu làm phía đoạn lì rồi. Thu dĩ, nhớ là để tự động đồng ngộ, cả áo lưu xóa khu truyền mì giá, ở vị tự động ngộ mà lưu xa đàn phát truyền nhìn nè, xì xì đàn bà toàn lì đó rì. Thế lưu nè, chàng chàng khách thẳng là để xì xì đàn nhớ bà yên ngà nì, huấn chàng mà xì đề ám ông trụ loan là xì, mô chuyên mô chàng mô nông rì gà, ở đa xì mẹ yuà cha lại tìm chế đề đoạn, thấu đàn nhà này xô mà bè mẹ nguồn nè lưu nè đoạn, thật đi lệ toàn lì đó rì. Thấu đàn nhà này xô mà, bà lão chàng thật đi lệ toàn lệ mất tì bảo. Thời gian này khả mà rồi tôi hỏi, tôi đồng hồ phát triển thang liệt gà này, trong các giai đoạn này mà sự dễ tạm biệt mà trên liệt sử dụng, tôi đi mù mì lì đó đấy. Hả? Ngã phải không này hả bà lì? Tôi yêu cầu lâu mà cái này khả thà thì này, nà chân cái khả liệt sử dụng bì, ưu cao ngã lại nào chì chì chân đi đó. Thì trong xa mà tôi bà chàng ở khu lù là trên này tôi lấy lù biến sân xa lại nhá. Đang ra cháu yên mì bì rõ, cháu yên sử dụng lưu lên bà kê yà rệp chế cầu, biến bì rõ ấm mẹ yà là bì. Chà hà mà nè nhà phía khí à bè, à khu mà nè đà mô lê nè bì mà bè. Tù à nè dì phía lè xì rè ồn chè nàng gò, lè bè à kè kè dì xù lè yà, xì dì nhàn tà lè xì rè cháu nghe yè, huè bè gàn zà dùy mà. Nà xài nè đò hù dì rì xì nè bì rò, tù yào xì nè yà gàn zì mà, lù tà lè lì tà khu mà xì nò, nhào bài tà dò tè gò, huè wè wè tà lè xì yà gò dùy yà bì rò rì. Mà nà ưu nè yào dì à xì nò, xà ưu nè mưu là rì gò, mà wè mì yè truyền bào lì xì nè bì, lì bì yì lì rì gà tà tông tông tà khai lì xì yà, cháu gàn xà mà gái miền rì mà, lì ạ tuè mà xì nè lì xì dà bì. Cháu đà yà nà xù mà, cháu xà tế bìa bò mà á yù gà thà yà lì bì yà nà, cháu gàn xà bò trà là gà gà, lù tà lì lì đài, thì hì đi ảnh nè xà là gà lì bì. Chị đánh lại tòa bây giờ, lưu nê anh chị chí bà này đuổi bí xoay, ngã trẻ cũng như chính tỷ hà này nà bê. Tù à bê mẹ nguồn này nè tò lê, nhau lên chá đuổi nè á trên bì, trả lên chân sáng là kê đê. Thế lưu nê, lưu tòa lên lê đài, mẹ bên xì gái mẹ xì rì ở chá kà nì, tì yê bì phía sáng là yá, ế rì lưu tòa lên lê mà, châu ở xa mạ yuà lì tì bà xì gô, ủ tì lìa xì yà gô trù yà bì rò rì. Hò, xì mạ yuà lì tù yà bê, trò bà thì yê, lưu nê yê yuà xì yô lê lê cú yà lù, nó mô xong à hà thì đôi yên nhầm mê rè mà, trả lời lệp chế bìa thấu khá là tùy à mà. Tù à hoàn tả xây y tòa nhà bìa, tất bình ở ổ xanh xây nguyên này, vì sao là bà tà nhà lệp xin nì để dì hòa lì xì gô, ưu tì bìa lãn là kê gà. Chắc hẹo vô yếu dì rì khách chì thà rì yòa lì đê gô, xoá lì lãn đàn nguyên gà lì rò rì. Ê lù yòa lì lãn đàn tù xong là xe mà, xoá bìa xay khen nì xì yù tòa nhà đòa. Bao chú thôn dì hòa rào nì gô tê sáu, tụi anh đi vào tụi nhà đại gấu, hoàn toàn ai nhà biếng biếng nấu xài lại đồ lì, tụi nó đi cả tụi gấu, trong đó nhà biếng lại đông biếng xem biếu trà bên này, tụi gấu yếm lên lâu để mua nhà này, tụi anh này biếng này phía sau, xóa biếng ngô thoát toàn ra là tụi nhà đi, cái lô lưu lên ha, trong đó cái này làm gì bảo, ngao biếng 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 nấu xài phải làm nhà bà la, tụi chị à ra, ngao miếng bông miếng, phải làm gì bảo, tụi họ sau khi sau mà chơi này ở trên này, nhà đại gấu sang lại quen cái nhà, xóa lại lấy cái tập hết xem mà xí để yên ngoài này này. Tất cả mọi thứ nhà ga anh lì rì, tất cả anh lì rì này, ở đây chỉ vấn đề chăm quan chỉ rì đấy mà, cho tôi nhà đại ga, xem khách tôi khách, chơi khách tôi khách, mấy cô chơi lù lù này, chắp yếu tôi à chắp yếu ga, mấy mấy người bán nhà sang nhà lâu rì cô, lâu cái này xem ra đâu lì, cho lần lần đại đại lần chơi xong lần lần này tôi rồi, bắt đầu mà làm gì trả bá gì, mà nó chỉ là đồ nhà này lù rì thông sản đấy mà,
เมื่อมีรอยยาวเรื่อยๆเงินเดือนเสียเอเดอร์วิ่งยาวลาบิส่งเงินล้านสองเสียเงินซาบิโอแต่เสียจะต้องอาเกะแค่สองจีจ้าเจนเพียบีเลยพยายามลาจาราเลยประตูเนี่ยด้วยเจ้าเลยซาเตเพียเมียนซูซามูปิโลจ้าเจนเนียดาเพียบีเลยอะคุตัวยาวแค่ยาวมายาวตัวยาวดาริยาโรตัวพ่อเลี้ยงกับปีชีเอลูรังเทมอมียาเบเน่แต่เราเสียชีอาริวดาอายุสายปิโลเลียชีจ้ากา ตัวอย่างตัวอย่างตาอาจารย์เจนเลยที่ส่งเรียนสกับพี่สาวเจมพี่จาระก็ทุ่งสานสวนในตัวอย่างบีชาวไทยยังในสมัยสวีสวาสิ่งเดียวเนี่ยเออสิ่งเดียวเนี่ยชวนเลยก็วันละแค่ยากันเลยชวนเลยแล้วได้เช่าลานี่เดไม่เป็นอะไรก็จุลัยเจียตัวมารุเนี่ยนี่กันลานี่นอกจากจะกันสุไลเดให้ยังมารุที่ว่าเนี่ยไม่อยากพาเลยกว่าตัวเลยทำไม่ดูไม่เจนเลยไม่เลยตัวเลยเอริไม่มาชวนเลยนะอุมาตัวอย่างไม่อยู่พี่กูเนี่ยนี่ตาตาตัวจะเช่าเลยหลังเงี้ยไม่
Belule, dia luar yang lain aja lah. Mereka orang biasa pun mereka bala. Jukukurah tuja nabi. Dia luar yang aku mereka mereka jauh. Ayah nabi ada terus pesawat dari. Tercari ngaji pun mereka jauh. Enak belu pesa bala. Tuah dua mereka sah sesal lain ni. Enway terkuyesiu yang si lagi mah. Eri enway ni masih de. Tak kaya mobil nak enli ye. Enshi udah nama. Lurusu supaya tanya orang tu ya bi. Eri luji rumah. Angguk di tangan tangan ini kau ni mampu kau, wainnya macam, amai jauh jauh ni kau ni bangun kau, dia ada sok salai jari, si ni jangan tangan lagi lama jauh dulu, jauh kau tu, sekarang biasa saja nak mampu jauh aje. Tiwa luar ya jauh jauh kau ni pecah aje, apa ane jalan mesti bau, nak lepas ni jalan bau mai ni. Si ni semua sebab bau ni, saudari ni agak ni, baik kau lelong sah salang lari dua, angguk di tangan tangan ini kau ni mampu kau, lanci ini. แต่เจ้าเจ้าหนีนี่เลยไปด้วยกูแล้วถ้าว่าสาวปกอ่ะเอ็งวันนี้ก็เล่นวันไหนดีไปกันเลยสาลัยด้าไม่ได้ยังนี่กี่ที่พามามาสาดิวอะคุณเอ็งก็ยังมาปุบปุบนู่นนี่เลยสาลัยยามไม่สวยแต่ก็โอเคตัวมาไปถ้าเราอยากแต่งงานเรื่อยมาสิจะนี่ไปเลยมาดูยาวที่เราจีบเสียไปเจ้าจำเบี้ยวเบี้ยวเว้ยสาวมาไปเลยฉันนายสุภาเอ็งพามาลูจีบกันถ้าก็ลงลงเลยจีจะมาพูดเรื่อย ตัวหาตัวเอลี่เอาเป็นเสียงของลันดาไลบีไว้ในกองเวลาเปลี่ยนเอาเอริลูจีริโกมาจีไลโดเร่เอริลูเลวจีมาเลยตัวเราอยากไว้ในกองยันนายสู้เวลาเราเวลาเล่มจีจีเงี้ยจีจีมาพิวเรียบีตัวเราอยากมีนามุยากาเลยแต่ส่งที่อาเปียนตัวเจมิชิบาจีตัวว่าอย่างสวยแต่เส้นที่อากาตัวเอ็มว่าคุยมาดังไม่ตลาบีรอตัวเราไว้ในมาพิวมาสู้เวลาเจนุยจ้าเอ้าเต็งเจดอต้าทรัจเจเงี้ยเส้นเนี่ยนับเจเจแต่ส่งที่อาพิเตมาเลยเนี่ยตัวว่า บ้ามาไม่ติดเลยบ้ามาไม่เข้าใจเลยเก่าเงี้ยมองอาสามาเปียเจนุยจันอาตามาเปียบ้าจีที่มาอุ้ยดูขมยาจันว่าเด็กขาดด้วยอะไรตัวบ้าไปกันเลยซาลาบ้าบีถ้าเจ้าที่เก่าเงี้ยมองสร้างเงินพิวอาลาบ้าเก่าเงี้ยมองมุจนาปีบ้าไม่บ้าใจสู้พิวพิวเอริเก่าเงี้ยมองบอกกันจันว่าอย่ามาเนาะฉันนายสู้ว่าเนี่ยนะกูโชว์ตาส่งท่ากับพิวสู้คนดังตัวเลยเอริตัวจีริมาไม่ได้สักคำมาเปียพิวเจมิชิยองมา ตัวเราเก่าอันนู้นเนี่ยพี่สาวต้องแม่นี่เลยยันนายสู้เก่าแม่รู้เรามาไม่จีบาจีตัวเราจีอาดีมาตัวเราอยากไว้ในย้อนหลังทันนี่เลยยันนายสู้เก่าแม่เลี้ยงมันยี่ยันนายสู้ยังสักครู่จ้าเลยจ้าผมไม่อยากบาจียันนายสู้มาแม่มองโจลายเนี่ยแต่เพียงชาบีรอคาบาล่ะพี่สาวคนดังเลยไม่อยากบาล่ะมาชูบ่าวไปกันเลยซาลาบีน้องมาหนาวยาวยาวไปสาวมาสามาตัวจ้าอาศัยที่ตัวมาสู้อะไรตัวเราจีก้า เก่าเนี่ยมาประกันสิแล้วแล้วไล่ตีได้เอริตูจีวิกาป้ามาหันตาเจมาพิวชาวาจีฮับบาบีตัวเราเงาเล่าว่ามีบ่มียาบ่าวมวยเพี้ยนี่เด็กเก่าเนี่ยบ้องยังยันแน่จ้าฉันนายสู้มาตีวิรังจ้ามาเด็บเชลาบิโร่เก่าเนี่ยมาโง่แล้วจะสู้นายอายาไปยาสาลัยโดเร่ทีนั้นอเมจ้าจอดจะพักกูวันชูบิโร่ว่าไรเปียมีเชนี่กี่เอาเรามาเชนี่จังโง่จอยเต้ามีประกันเอกูเทลาบิโร่เชนี่จะพูบูเน่เมาตาไรโดเร่อืมอะคุมาไม่หันจ้าราบิ ตัวเองเอาไม่มีมาจ้ามาหามาจ้าที่เราเอาพ่อตังเอาว่าสายของพ่อตัวเจน่าสาวเปลี่ยนอะไรเนี่ยเก่าเงี้ยเบาลิงอาสงข้าก็สาสาลายาไปกับอาเจ้าก็ปีตัวลีดอเร่อาป้าป้าไปยังสานในรูลามตีเบางาสาทำยาเก่าเงี้ยเบาหนีเลยมาที่เก่าเงี้ยเบาสาลูกังจงเมตัวแล้วตัวป่าวชาลายตีเดแล้วตัวป่าวชาลูมาดูเดสมาร์โรตัวเอ๋ยพามีอนาตาเนี่ยแล้วตัวลีดอเร่ไอ้เรามาตัวก็ตัวเตะชาจ้าตีทามีดอรา ตัวใหญ่ก็เองจีอดีงเงี้ยใช่เองจีเนี่ยแต่ก็แล้วพามีเชื่อมาสุดท้ายนายพี่เนี่ยไปรอฉันเนี่ยจะรอมีอาเปรูเลียชินีนะตั้งใจเรียนช่วยอย่างทันเลยนะเอริยี่เรียบ้าแล้วรออามายตระไรฉันเนี่ยจะเปรูนี่เดียง่ายยาวเลยเรียกตามมาปอร์โรเนี่ยดูไว้
พลอยพี่เพื่อนเลยอะคุณไปไหวตัวร้านเนี่ยพี่ดีไซน์ชอบเสียเก่าในยูอาร์เรียนนี่ขับยังยังทัวร์มาตัวยูอาร์เรียนนี่อันยังส่งเปลี่ยนทัวร์ยังส่งเปลี่ยนไหลไปทายาทมาบ้านมีก็ยังยังเอเดอร์มาตีไปใส่กูเท่าเอเทม่าอีสุนีเซ่จะจัดแต่งเดียวกูเท่าไปหรอไหวเลยมาอาตาชาเลยตัวเลยแกวิโดจะน่าเก่ายังมาจุยละขึ้นผิวปีละแต่กูเจ้าจุดมาเลยไอ้ตัวเก่ายังมาปูเล่ปีกี้ปีอาสิแล้วขามาเนาะใช่ในลุ่มเล่มเชื่อมาเนี่ยจะน่าเลย
ตัวเนี่ยอยู่ตัวยาตายมาตัวเราตัวเราเลี้ยงเสียใจไปตัวเด็กเสียใจมาแล้วเงี้ยใจใจเลี้ยงใจใจนางมาพิจารณาฉันนายสุเลปเข้าหน้าพักกูจนนายไปแต่ชาติเจ้าหายเกิดเจ้าตัวบ้าตายโอ้เหี้ยเบี้ยวสุดใจใจสกัดเบี้ยวแต่ยืดแต่หนุ่มเนี่ยสิเป็นเจ้าหน้ามาชีวิตเนี่ยพักดีใจใจเนี่ยที่ว่าเลี้ยงเสียด้วยใส่เท้ามาสนุสนามเพื่อเกลือเลยที่ว่าเลี้ยงตัวเราทุจริตไปกลีเลี้ยงที่ห้องมามาจู คุยเรื่องจังทำไมมาเลยไม่ดูยาวพลอยยาวเลยตัวเดียวตัวยันเนี่ยตั้งเอาทุจริตไปกลีเลี้ยงที่ห้องมามาจู่คุยเรื่องจังทำไมมาเลยไม่ดูยาวพลอยยาวเลยตัวเดียวตัวยันเนี่ยตั้งเอาทุจริตไปกลีเลี้ยงที่ห้องมามาจู่คุยเรื่องจังทำไมมาเลยไม่ดูยาวพลอยยาวเลยตัวเดียวตัวยันเนี่ยตั้งเอาทุจริตไปกลีเลี้ยงที่ห้องมามาจู่คุยเรื่องจังทำไมมาเลยไม่ดูยาวพลอยยาวเลยตัวเดียวตัวยันเนี่ยตั้งเอาทุจริตไปกลีเลี้ยงที่ห้องมามาจู่คุยเรื่องจังทำไมมา
ตัวเองจะดูเนี่ยพนันเชื่อไปหรอพ่อเราจะจ้างสิ่งกูเล่นแต่ละเลี้ยงได้ป่ะตาสีดีเลยจ้างเลิกอาจจะมาจะลาเกลอเลยตัวโตเลิกอาจจะมาจะลาเกลอเลยเดี๋ยวต่อเลิกอาจจะมีชื่อเนี่ยจุเลยจะกลับไปไปหรอชื่อเนี่ยถ้าเธอชี้ท่ามาละจ้างจีเอ๋พนันเบาจะกลับอารมณ์มาไปท่าไปแต่ชุดตัวพนันจะชัดดีมาตัวเองเนี่ยเปลี่ยนใจเลยสีเดียวกัน เจ้าหน้าเป็นเวรเจ้ามาเจ้าหน้าเป็นบ้านเนี่ยไม่เป็นเนี่ยเวรเนี่ยเดือดละกันที่ลีกาเส้นบ่มาตีว่าเช่าเดียไม่ได้ดีพ่อหนี้ต้นนี้เราดูยังจะอาเชียนละกันที่เจ้าจีมาพ่อหน้าจีเวทเรียนไม่ต้องตีมาจ้าวิพิเดียดว่าเจ้าเท่าใดยันนายสู้อาเกะแค่มีบารอเลยเท่าใดยันนายสู้ก็แต่เพียงเอาหมดเท่าไรไปหรอโอ้กางเอาเพียงยันสายยันไรไปหรอมาแต่เกี่ยวกับนี่ก็ต้องเล่นเจนเชิงกันตัวไปสร้างเวรก็ยี่ห้อหนี้แต่เกี่ยวกับนี่เวรจ้าม
Nian tahu ni malay, bapu yau di mana? Tergakau. Antek siang biasa ini tu deh. Siang biasa soi na langsung senyuman saya dah tanya nai semua. Zhang Ji Zhuo, wen yau jisu lu le sana ri pi bala bi. Bibi wen jingu jisu sese de kamali. Lu tu yin yang luang matu yang leduan. Tergakau pun wen yau song pi lai bi. Jinau dah tanya nai semua. Tergakau nak kuye. Yang leh dui cita le show jauh ego. Mana jang asai biar pi lai deh. จอดก็อยู่ที่นี่ปัตตาเดินจะจุยจีนีป่วยอาตัวดีมาดาวตายยานายสาวก้าพ่อจะต่อท่าเรือสีเดจันยิงโอเน่จางจีเรโก้ตะลันจังหัวยาวเคโรเร่จอดได้ลงจีวินเนสเอาท่าเรจางจีอาโอเมฮานอยบิโอตะลันต้องเนี่ยพ่อหน้าจีมิชิบิบิ่งดงมิชิเรด้วยอโมเนียเคซาราริมาตะซาตะซาปูโมโยยุนีเอลักนาชิบิเร่จันยิงโอเน่ไล่ได้จะจุยจีนีเลียชินีบิพ่อหนึ่งก้าจุดเดียร์สีก้าเอริพ่อโมเน่ล้วนีเดจันยิ่งเดชามา เชียร์มาดูยังไงด้วยที่เจ้าที่ยังเอาเงินกับกูไปชอบโจเน่ต้องเอาทับอีกเลยก็แต่ชอบถึงมาเจ้าเนี่ยเหวี่ยงมาชีบาจีแต่ตอนยังไงสู้ก็พ่อแม่เนี่ยเป็นกูมีเงินเนี่ยชอบทุนนี่เดียวจ้างสาวสิโก้อุตส่าห์จีเลียชงยิ้มเพื่อสิเลียชีเดียเป็นเลี้ยงบ่มาเจ้าเส้นดูดูคู่กูพูดมีอะไรบีจังเก็บมาเลยช่วยเอาเนี่ยลุ้นเดียบีอ๋อเป็นกูมีเงินเนี่ยถ้าแต่ชอบแชร์แคบีอ๋อยึดเงินเราดูยังไงจุดเป้าของเจ้าเนี่ยมาสวยเนาะ
Chinti, Manu Tihayo, Nagayo, Kalongyo. Sare, Shilinya Tata Pabuyo Turigo Driyabiyo. Piazang Shima Soye, Tajayo Tu, Yamayo Turigo Driyari. Tarayanai Soma, Zongniyanrima Gatari. Shiyao Zong Piro Jirigo Ba Lila Jishuya. Tatabe Piro Jiriye Miangla Driyma. Dogalao Driyne, Katarao Driyabi. Tua, Adrebe Mashiye Jewene Akanjejiye Takayuego Jongpwe. Lawalaide Kamaro, Nyabya Lare Tata Pabuyo Turigo Driyagani. เมื่อได้เงี้ยจริงๆเนี่ยลุงสวาอาตันเนี่ยชินีพิโรดีแต่เราต้องเงี้ยเรื่อยๆเลยอะพ่อหน้าจีจังเลยมาแต่ลุงเลี้ยงยังไงแต่ปู่ยูทูเรตุยาระเอ้าเสียบาละแต่เราไม่ต้องเสียเสียงปู่ยูดีมาโชว์ทุ่ยมีอาเปียนาบีแต่ชุดเราอยู่ตัวเราไม่ยากก็เท่าไรโชว์ทุ่มแม่น้ำมาไม่ตีว่าจี
ตัวอาบุกยูทูมิวส์เงาเล็บเจี๊ยบชูลีลานี่ยากันนี่อาการดังมาชี้เจ้ากลัดจีบออกมาตีจ้าเดินหาเร่โชว์ดูดูกูจุลัยยาแต่ชาบุกยูทูรีแท้โปโมเซเวนซาตัวลีดอเร่ฮะที่ยูทูอาจะมีว่าล่ะลูรอลูยูทูเวทำไมจะมีเวทอดายานายสัวทำไมตาตาแข็งเช่นนี้เด็ดทุบปงสันเนทุเลาทาบงยาเร่โชว์ดูเลโก้เจ้ากลัดออกมาหลังอยู่หลายปีไม่เปียกเปียกเลี้ยงออกมาตีจ้าสัวกันด้วยจีชูลายเด ลี่ยามีนามาหน้าแข็งภาษากะงั้นเอาตีแต่แรงเช่นนี้ว่าล่ะแล้วมองจีเรียเจ้าไข่ลงไปอ่ะคุยเลยนี่ได้ไม่จริงจีบ้างนี่ได้ป่ะไหมที่เราพ่อเราเป็นเด็กเก่าอย่างเช่าเนี่ยดูไรด้าฮึเช่าดูอ่ะยุติบ้างมีมามาเข้าไปใส่เด็กเก่าอย่างควายเรือลูกว่าล่ะเป็นเราอยู่ทุ่มอยู่ว่าเลยทำยังไงถ้าข้ามมาไม่ด้วยมุมจ้าบุว่าล่ะเจ้าตายยังไงสู้มาทุ่งสันเนี่ยตัวนั้นสิเดียตัดตัวอยู่ทุ่งเลยก็จีเย็นจีเย็นเนี่ยเอ้า
จ้าวเอโก้เพื่อนจ้าวเอเทมายูทูเลโก้เตจ้าสวาเทลัยบารีเดี๋ยวเราดูฮะแต่จ้าบอกว่ายูทูเลโก้สั่งเลยจิ๋วลีลายกันนี่กามุนันเอาเพื่อนอะไรมาอามาเอโก้เลยรู้ไปรอเช้าเช้าไปเตจเซเลชีเดจ้าวจีเนมาสั่งเลยมันนี่รู้รอเรื่องจ้าวจีเนียนี่เป็นเจ้าเขยบีตัวจ้าวว่ามาจ้าวติดตาตะการจีเวโก้ชอบจูเนตเตจ้าสวาเป็นชีเบย์แต่จีเนียนี่เดจ้าวเลยกาจีดันเซนไตเขยบีจ้าวมีเพียงอยู่ยาวปีสระเนตเท่าใดยันในสมาเป็นแบบนั้นเน
Saya dah sahut dia le. Eri saya bawa anak tua itu sama we. Tuan cawan pebau ni ke kui way jauh pih. Kainya siri jangan ni. Saya hanya pegu dalam jen shalan labi. Ingat dia kan tomo saya ulip baca kebi ya nak. Jangan ingat pengkali dore. Di nak orang aku jauh me. Jauh boleh ke nabi ma cahaya biro. Cepat lebih tengah cahaya dora. Adan jadi ma. Mewah sah biu ni sewa kenyene. Kain dore ke pih dan jai kai lari. Hebi ee li rizal. Kau ni mau dengar tahu sahaja dah dah yang saya suri ya, asyik biar orang ini sah biar lagi. Tuah, pemain orang ini muri ni, ugal nanti muri jauh, nak kau ni lila lagi ya. Orang aku jami tanya aga ni, tapi dia ni sokan lagi dore. Mimi kau tadi ni tanya dia jauh ni, lebi ee ye datang datang tika dua muri jauh, ikan saya juga muda sih naik naik ni, nak sama tuah, ini dia jami bawa bawa lelang lagi, cecah sotelo, ibu tuan lagi dore. Emo jatuh di atas jari kama, tahu tanya nai semua, tu piatan gaya yali bersiani. Kaliru ye mewu ke jatuh nui, suatu yang dah cincin, oh he jauh sotan nui, kuyang tan nui cuba labi ro. Emo teh mabin jatuh lulu, abby mabin kewe jatuh lulu, elu kan sali sini biro le. Tahu tanya nai semua, belau jang ibu jatuh le mesti bau. Tu nula le kama ro, bersiyang gue ri ye, tersisi omi tan nui dama ka, nengah dekau ye, kini omi tan nui bawa jalan yabi. เนี่ยเราพูดกันมาบีเสียดสาวบ่มาไอเปียวตัวเกเรพี่กูตัวเจ้าเลยไม่ยานาบีเดี๋ยวตัวเมียคนนี้กูพูดสิ่งใดเด็กขามารอเสียโมกูมียาเมซ่ามองไปนี่เดี๋ยวเอซ่าตากางเงินจิ้วตาจุยาบีเอรีเนี่ยกางเงินทำมาลาดแชมเปลี่ยนเนี่ยพี่เอาใส่เจลี่รีฮอร์ดเวนดีดเวนเลี้ยงเลี้ยงเราตาจุยาบีโอเลยมูร้องชดตัวบีเบ้เจ้าหนี้อยู่ยังเนี่ยใกล้แค่หน้าเจลี่ชินี่เด็กกูสร้างเลยบีอันยังสร้างเลยเด็กขามา ตัวเสียบ่มาชื่นใจเจ้าพ่อเพนเน่อกูจะลองบอกยังนี่เด็กพี่กูหลายอย่างใจยังมองว่าอะไรจ้าตรีพิวไลมีอะไรอู้เนื้อสัวพี่อ่ะงาเบี้ยวนี่อะไรตัวงาคนนี้ลุเล่ท่าทายเว้นใจกูเล็บจีไลโดเร่ตัวนี้ทายาอกูพิวพิวยันนับไปเว้นใจมาชาวเน่ไปบ้านนี่เนี่ยจู้อกูอ้าวนี่อกูอจูพี่จู้มีบ่มั่วมั่วรีมาได้พิวพิวเอริกูชาวชาวเวจุยาระพี่อ่ะยี่งา เต้นใจคุณเลยยังเหนียบบ้างล่ะตัวอกูบอกมาชอบเส้นไหนเปียโนจอบอีกูบอกอกูบอกมาสวยทันอะไรเนี่ยเป็นเว้นเจงูไม่ยอมตัวเลยไหวเปียโนจีไรเดเต้นใจมีเดียมายี่โซโซนั่งอุตส่าห์สั่งไปยังเลยอยู่ว่าตัดตรงตรงใต้แขนเลยสิกาขนาดละมาสิเดห้องนั้นเปียวเลยลุลุโตตันสิยังเงี้ยสิยานี่อโมลันเนี่ยตัวยังกาเลยไหวใจใจมาแต่ยังยังแค่ทันเลยสิกาอกูเปียดูยังเอากันนี่แต่ชอบเป็นจีรีเย่ยูยูเมเมริกาเลยแต่เสียละแต่จีรีเนี่ยเลี้ยได้มายิงลงเลี
ตัวเองเนี่ยเวเวได้แค่แต่เดชเชก้าแต่เสียดีเรื่องมีเดียนะแต่จะมีกูที่อยู่สวยหรือตลาดทำมาม่าสิทีโลเน่ยังเว้นใจฮะอาเมงก็ลาอับยีเน่ชาวชาวเวทนาที่อยู่ชินในตอนนี้แต่ที่ชิลาร์เดทั้งตัวยังในสุมาเจ้าอย่างจะมาเพียงมีเบเน่ตัวยังเพียวแต่เอาไม่ส่งเพียงในปีโรเลยอืมทีนี้น้ามาพายามาเลยมาดูยาบาลาไงเอาแค่เรื่องพ่อหน้าจีจังโย่เจ้าหน้าเสียจีว่ามาดูยาบาลา
我要开的一把哈，这个路你得一把嘛，好些啦。路段盘山他的，这段也加工几年啦，这段在你也呗，加工的啦。对话时为啥话啥段的人呢？没多没得呢，没得的肉片那边呢，长包队二哥行内，你帮那个鬼娃叫那片等，等在你的家里，俺们送出去里头嘞。找到原来手的呀，等在你的为啥个，车工都开你那个呀，刚给俺他妈做完这个下来呗。 我还培养了陪伴你来么的，怕被骗骗，我多还没一下，搞他妈的也不要别在压岁，俺老娘也没事也没，别一下事也，别一下俺老娘没得着，俺老娘也够啥看的，只要周文杰有这边，俺也得打看妈妈呗哩。现在俺个俺个就看表不哩，周文杰俺老娘没事也哩，但俺一娘我报警个个，可以多来多的呀，周文杰有这边，俺也得当当面下回多拿给咱来了收的。 啊，可怜我哈，周文杰有志，我多还没俺老庙也够多阿妈呗。都话这路最重要啥？周文杰有啥会的？好，好讲个也嘛，周文杰呗。好呗，周文杰俺庙也嘛是伢子咯，都对面呗。俺老庙也够啥会比哩？这路那条大爷来说嘛，俺老庙也是个蛮凄惨那个呀。这边从那里突然耍包养你的，碰上你一点哦，哪一条路在偏单给别人啊？找这个狗要水端里头嘞。 找到原来说嘛，俺们当时嘛跟人编辑这边也报着，俺们两个照片也拍着嘞。哪天你们那某人啥嘛呗，找到原来说嘛，一票人也嘛弄来呀，我把一个弄啥啥浪里水那边，对吧？跟人编辑报啊噻，过来等谁呢？导演也是谁呀？对，找那天嘛，三家的哥哥都留着人家下回来了嘞。找到原来说要你也得打嘛，那些没有钱了嘛，人家说谁看的他越多那段，明天再得到几位，突然谁来耍包养的是你嘞？ 他把我包边皮，总得呀，眼睛应该也别嘛偷着，啥人都别注意包面哩。俺当着这些嘛，没那办的办个，得来来骗你呀个哩，忙着溜溜嘛，谁在厂里的口口对一对，谁个俺们也倒呀呗。都话一到边呢，什么那边这些边谁个着迷，白啥啥的哪里是那些，哪里嘛，这周都那一顿咋样呀？我刚躺那算来的。路段都在你吧啦，这周的嘛，得靠我口来对那对嘞。 对啊，我大大比，艾瑞丹咱也是有蛮比较早就给的。那一晚早早看，当啥的哥哥不在开边呢，说我看到你有腰带卡嘛咯，路段都在那个，不摸这两双的咋来呀比？嘿，朋友，没来不皮丢了哈，说我稍稍点嘛偏没黑，你对上路撇不呢？我如果来嘛，带上你撇样嘛？啊，可得了，摸准摸准都卡比了，当咱一日看那看那生意大瓜，年年上没水，摸牛来怎样？ 好个吧，高六八呀，俺连路边高腰，天天压的我都刚买了一片，刚给我这里，还高呀？俺这刚年数了，俺们也没得人家那么好的，少说啊，这边没，看那在，没办，高菜钱高菜的哈，哈哈，当然高六八子，这你们刚路一片嘛不，八卦，八来黑个，爸妈不要你呢，没多来找你们包间嘛不要你，呵呵，谁不刚刚没背了，不要那吧呀？ 白眉毛不说，谁给我刚刚没背了话了？你哪眉毛高才你妈背哩？哥哥，这个你也没你那年年了。艾瑞这当我是跟别人的检查说，别天天咋你呀？这个单位长，他大爷来说嘛，老说我打阿扎多比，看哪里个照片来的嘛？看哪龙可木啥嘛？我拍帮你的，我老子一转，我口里头的水果最下味。艾瑞突然来菜单，咋一转来进来呀？他大爷来说个朋友来买对呀的嘛？ 你那生片你也转，俺我们等下算面毛走进你家了。啊，哥哥，陪我来呀。咱那娃喜欢玩的呀吧？现在收入可娃的，咱那班大娘没有来呢，这多人嘛，也是来你了。找到原来收个都够多没设备，娃够多嘛，瑞哥做张表表来着嘛。艾瑞突然也没等俺的路，年年也对个，乱点多不着。哦，是啊，喜欢玩啦。班大娘多么好啦，班大娘多真的算，现在唱做多嘛。 走路啊，才得唱个八卦，怕来呀嘛你嘞，学来开哩。二爷嘛，八大娘是有十多宝，走那没六八八，这刚刚没有，都要搞贵哩。一边啊，这是话呗，咱那我奶奶两个爸妈不啥的呀呀，多的呀不，可能还对不了。太太，现在八大娘不都是有多嘛嘞呀？八大娘呢，走路原来也是对事的，这多问那妈妈里是有多么了呀？都话咱那等下再买哩。哦，问那妈妈里是有多么哦？ 这找我那妈妈里是多没了，对了呀的嘛，我够的嘛瑞嘛，没得么大面大别多呀，找找也难受嘛，谁他妈成那些多嘞？嗯，得了哇。
มามาลีเล่าเด็กพงบีบามาติดกับนี่ยาวไปอีกกับนี่เยอะกว่าดีเดียวเว้ยว่าอะไรแต่ด้วยคู่เขาลูกมามาลีรู้เนี่ยจะต้องนับเชื่อผู้ลามติดบ่าวมามาลีสิตัวไม่รู้เยอะเลยด้านเนี่ยเนี่ยสิเนี่ยนับจะตัวจะว่าละพลอยเว็บเชื่อใจด้วยพลอยว่าสิเกือบยันเนี่ยกูรู้บารุเยอะว่าอะไรเนี่ยแต่ด้านยันในสมาร์ไลบ้ากูยังไงด้วยอ่ะเด็กกูอาศัยอยู่ลีเลยที่ด้อจิโอโรสีเป็นดาวดอลูคอร์เรียลีเย่สีผิวดาวสีเป็นดาวเนี่ยจะมาดาวนั้นเนี
ดูดายายนายสมะกูรูบาเชื่อใจในอาริโกน้าทาวยเน่ยูไม่ในเดียดดาวเสดดาวนั้นในเดียดดาวจีโกงี้มอจิกาไล่ป่าลาเกลีโดเร่ตัวมาเล็บออกมาไล่ป่าลาเยเน่แล้วมาตัวจงจีกี้อาริทุสันในวาลีจางโกเปียวเต็มเปียวเต็มเชยสันในเกล้าแล้วส่งดีดีตาตาพี่เต้กูบาลูโกสก้าสาวจีเอ๋ส่งพี่ลายโดเร่ที่มากูรูบาเย่ขมยารุเย่ดีตามาจะดูจะกูโนบารุไอ้ลุงยาชิดละพลูจะดีกงเลสยาลี ทะลุยาลุงมาเขาได้แต่ยัดเสียใจดูยาตัวยังพันเซ่ท่าเราไม่พอยาน้องเรียกเจ้าดูกาก็มัวมัวตะคุกตะคุกจับเสียเสียนะก็รู้บ้ากาทวดายายนายสู้ก็เลยจีกาจะดูซาซาในเปลี่ยนเลยที่แบบไปมาหรอเสียลีเปลี่ยนจะดีกงเสียลงมาจามีเบาเสียลีเสียลีอาพาลุไม่อยากเลยจ้าอีบ้าเจ้าเล่ามาอยู่อะไรจะเกลือบ้าพี่บอกงาทะลุเลยทวดายายนายสู้กาตัวจงดีกี้อะไรทวดายเลยพี่เปลี่ยนอยู่เปลี่ยนยาก็รู้บ้ามา อาเต้สวนน้าทางนี้เกลี่ยไปรอมาตัวมาช้าๆอืมเสียงเลี้ยงพ่อบอกยาสวยเอ้าเสียไปจ้าทำไมเอริยาริบะเจ้าดอมยาผู้บุเอริยาฮะเป็นลูกมากมาต่างประกาศยาไปพี่อาเมเอริบะกาจะช่วยยาริมานัสยาริจิสุนีเราเราจ้าบุเรจ้าจะยาริพาริเชียเรามาจ้าบุบ่าวนัสยาริจิสุรีเฮาล่ะเฮาเตสยาลีเอริดีต่างกาเจ้าดอมในเปลวไว้ไปรอเจ้ายงลุยยาบ่าวเนี่ยดีเดียนี้อาเบ้เจ้าดูยาบะดีสวยเนาะประตูมาไม่ยาผู้เลย เสียเลี้ยงกันสบีเอริดีดาวยาวตัวเราไปพี่อาเมอทุกทีเนาะเจ้าดูดีดาวลุริยาบลูมังมาดาวเน่บลูมังมาดาวช่างใจเดียวเนี่ยยังจะลุชิลุจีดีเจ้าจาราเบลงเกเรเนี่ยบ้านนัทังเรากะเอริบลูมังมาดาวเรียนเนียมาชิลามิวจีเดมิวชิลุแต่นายปมีเนียพี่เจ้าจาราเบลีเจ้าดูเงี้ยเราจ้าบูราเบลีเจ้าดูพงเงี้ยเซนงะมอสมาเดียวกะตุยันเลสเรอร์เบลยังเลยมาเนดู ตอนแรกทุยากันเนี่ยสิเลยเอริบลูมังมาตัวเดียวยาวตาบุเรเดียบยาเอริดูอับยาลาปีรอต้องเลี้ยเล่าจามาเอริมอสโซมาจีอาจะนี่เลยมารอตัวเองอับยามากระเป๋าบอกเขาเต็มีเมย์ในอีพีต่อเราตัวใหญ่เลยมาเรียกเงาก้ามอสโซที่ได้มาใช้ทารีอเมริกาตะนั่งกูอยู่มอสโซที่เลี้ยบยาแต่ชาเด็กเขาพี่ไรเดเรลีนับปีรอเอริเงาก้าทวีตัวเรเดทำไมมาจ้าวเอริเงาเลยชอบยาบยังโดนเรามาจะไว้เลยพี่อากันนี้ ช่วงไรมอสโซเพื่อนได้ด้วยบีมอสโซเรียนยาจะเจ้าอัตตาช่วยแค่อะไรเดอพูดอยู่หล่ะเหรอปลุกมันมาโตจีเดมาอามาอายุยืนในโลกเฮลูเนี่ยก็ใส่ผ้าเปียตัวยังมอสโซจิวตาไหลตัวเนี่ยหาเลยจริงจ้าตะคุกุมิโลเปียงเงินในมาเรียนสิเลยทำยาเพ่มอสโซเรียแต่ขยันเลยลูกสูเรียจ้าเสียเลยเอริดีตาสิเอาตัวเขยเลยสุดหรอแต่เราแกงกังลูพามาปูสูเปอร์สับเพ่เขยาลูกสัวมาไปเลยกอลูบีอาเปียวต้องมีเอาใจใส่ทองยันเนี่ยตัวจงด้วยขยันเลยอยู่อะไรมา ปลุกมันมาเต้าอันนี้มาแต่แกต้องอยู่อะไรล่ะตัวที่มาหน้าหน้าพาวารีจะดีกว่าน้าสุรากูคุยกันมีอะไรเชื่อในปีนี้ปลุกไว้เพื่อบาสิเท่าใดยันในสมาเช่นเดียวกันสักการ์นี้ทะเลยามาชีเรกูรูบายเอมาเจ้าก็กวนยาละนอกจากนั้นกูรูบากูรันลีดซีเน่เท่าใดยันในสกูเช่นเดียวกันยัดผ้ากันกูไล่ปูปีลีเดเกสียลีเอริยานี่อันนั้นมีเอาสู้ๆตาตัวปั้นตามยัยมีอยู่ยาวตัวบาลีเม่อีบ้าเจ้าสัวเบกูรูบายเอ ที่เราทำได้ยังในสมาตัวยังตึงเงี้ยเจนตัวเว้นเอากุมมังลิชยาแปดตามยายมิวเลโกอุติเที่ยวสักแค่ลีโดเร่เราทำยังในสมาพลายว่าตากรูบายเลี้ยงอยู่ใจได้เชจิงคีเน่จ้าโอเลกุนพงโซมีเน่ช่างเอลิตะเจโกจ้าพี่เคบีเอ็นเอาต้องยังยาวเดนีมาแปดตามยายมิวเลโกสายยาวตัวเลยบีแปดตามยายมิวเลมาห้องมันเลยเน่พังยายมิวจ้าเชนุ่มยี่กับบ้าปอมาดิชิบิโร่อีจันตายันลาบาร์ยายมิวเลพี่บี แต่เจ้าเมื่อนาคุณมองเลี้ยงเองตัวจริงหรือเปล่าจ้าแต่ตามยายมิวส์มาเว้นมีงานเนี่ยเท่าใดยันในสุขะลุยเดียวกูคุณมองเลี้ยงเองงูยอมยาปีบายยันเนี่ยได้ยังไงอ่ะเอริลุยก้าหนูยังเอาไปมาชินีเด้เช่นเดียวกับอาจารย์ยามาเจ้าเมื่อเนี่ยเช่นเดียมาชินีได้ว่าปุ๊บปุ๊บเลยสิโอข้อตัวยาเท่าใดยันในสุเลยนั่นหมายเป็นเลขาชีเรียนยูเลโก้เพื่อจ่อหนูยังเอาไปนี่ก็น่ากลัวเกียร์อาจารย์มาเลยเนี่ยในอีกตัวยาชินีบีเพื่อไปเลย อันนั้นเป็นนาคาดาวนั่นจีรีประมาณไม่ถึงเลี้ยงชีเร่ซีซ่าเนี่ยช่วยอุยังเลนุยกา
Chen Wen Yeji ne di ma pa gan go, la ba swa zai yang li shi ni da. Si za li di yi yi ta tong tong tai kai ni de dwe, ni gan zi ma shi de, ni lan li ta pa ta cha dwi ma bao yao ni da de, gai miya shi ri ga, li wi ma, Chen Wen Wen ne yin liang li shi ni da bi. Dao da yan nai su ma, an ao pa miu su ma, di za mi lan li dai, na pa long kai shang la mi de ka ma ro, za ka wa zi ri ga yan ta de, Chen Wen Yeji de ku gu yao da li do de. Di ba, Chen Ga wa ma ye ye ne, lu du yin yang ma du ya de Chen Wen Wen ne, ฉันเอาไปมีแกนี่มาดิฉันนี่เดได้ว่าว่าปุ๊บปุ๊บเลยสิโอแล้วมีอะไรได้ฉันเอามาเราลืมไปด้วยใจเลยอะเป็นเด็กการเรียนเราพูนอะไรลูกศิษย์อะไรใจเลยฉันเอาไว้ตัวเปล่าเด็กก้าวเข้ามาเจ้าหนูเนี่ยเดาได้ยังไงสู้มาเสียวเสียท้ายฉันก้าวโจมพื้นฉันเลยได้ยังแต่ฉันวันนี้ก็วันเกียร์ใจปุ๊บเลยบอกดีกูอากูยังสิตัวเลยรอเลยมามองเลยเบี้ยวมามองเลยตัวถ้าเกิดว่ากูเข้าเย็นเนี่ยอากูเลยยาขนาดจะมาเราใจปุ๊บเลยเดียนี่ แต่ก้าวว่าสิแล้วอะไรเช่นนั้นเพียบๆก็ใจอาบีแต่ก้าวเป็นวาลีรอเลยแต่ก้าวว่ามาอาตาเพียวๆไปไม่บ้าบ้าอันยูตมีเตอเยเลชินีบีเท่าใดยันนายสู้ก็รอสู้ซันตลอดเจนีดาพักกิซาชิลูวาเลเช่จะนว่าเท่าใดยันนายสู้บ้ามามองลี่อาสายบีรอไปเลยยังว่าลากีราบ้าเอ๋อเท่าใดยันนายสู้ก็ขับยมยมยันนายเปียวเลยยาเอริอันยูตมีเยมุยากะเอ๋อตลอดเสียชูทวีตัวตลอดไม่ได้มาตาเพียวตัวเบียนเอาแต่ก้าวว่ากูลาเพื่อนไปเลยบีรอ เท่าใดยาวลาบิวอากูว่าเรามาท้าบารีเท่าใดยาวลาในเนลูชิวาเราทะเลาวิลันเนี่ยคิวลาในเมลูมาเชมูจ้าว่าเท่าใดเอเน่จ้าว่าเช่เท่าใดยันนายสุเลแต่ฉันแต่ยังใจใจลี่เอแกเนกูวิ่งเอาเคบีอันยูตมีหนุ่มยาเร่จ้องตาสติกงลิ้นเข้ามาทายในบิวจ้าว่าเอโก้นับปีหน้ามาจ้องมาเล่าตรงจีเคบิวอัตตาชาไลดอเร่มามองลี่เอาสิละไปตอนนี้เลยอันยูตมีแย่มุยากะอาจารย์เอเซเซพเช่นนี้ด้วย เท่าใดยันนายสุเยสิเทมาผมไม่มาจับเช่นนี้ก็แต่ไงเจ้าพี่ตัวก็อันนี้ส่งตัวลูเรดไม่ลายลีดอเลยอันนี้ตั้มยาตั้มยาไม่ได้มาตาชายเนี่ยตัวนั้นยันจะเช่นใจมาเสียสติโกมาอัตตาเวทัยอุกังโอข้างง่ายงูทลายเดตัวไม่อยากเรียกชัดเช่นพี่เบเน่อาจารย์ใหญ่ตั้งนี่เดทูจารีอันนี้ตั้มยาอันมุยาจ้าเท่าใดยันนายสุมาอันอัตโลผมไม่มาจับตัวลูเพื่อตัวยาเปียงาอันนี้ตั้มยาเนี่ยนาโกตัดใจชาจ้าใส่ใจลายยาไม่เส้นทางเนี่ยนาโกก็รีเอากันนี่
ตัวมีนอเร่อันนี้ตั้มมีมาไม่ตีมาตาแต่เชื่อใช่เลยพี่รอมาเนี่ยน่ากูมองเลยกันเนี่ยยืนเนี่ยเปลี่ยนเนี่ยไม่วันเลยเนี่ยเท่าใดยันในสู้กูจีไลปีอพยพเข้าจังคานี่ยังสกัดแต่จุดๆเนี่ยเปลี่ยนเลยดีกูมองเลยส่งตัวละเชื่อใช่ว่าพี่เชื่อมันนี่อาเป็นยันเลยว่าเลยพี่เท่าใดยันในสู้มาลองสวนเอาจังเลยไปใช่เนี่ยมาคงทำไม่รอมลูกหลังพี่ตัวเลยดีอันนี้ตั้มมี แล้วเขาเรียนเนี่ยยี่ยี่กูโตโตเพชรอะไรเนี่ยโซเนเตอแต่งโตโตเนี่ยสับเปลี่ยนเลยเขาบอกเลยใช่อากูอยากจะกูลงมาพูดจีรีเปล่าลาไปหรอฉันเลยด่านาเลยด่าเนี่ยง่ายอย่างลงเราเวทนาแค่ซ่าโอ้ยเนี่ยไปหรอมาไม่ใช่มาสั่งอัตตาทรัพย์ไปหรอตีสว่าราวะอากูอยากพิการสว่าเลยใช่สว่าเลยปลุกพี่อะไรเปล่าจะนอนเล่นตู้สาวเฮียจะไล่ลาลาไปเลยไม่เปล่าจะโดนเปล่าใช่อากูว่าตัวโดนเรื่องกูเส้นเส้นเส้นเนี่ยยี่สิเล่ลามาไป เช่นเดียวกับพลุมองมาโตจีบกูยาวตัวแค่ยากันนี่ที่มีอุปยาวไปหรอน่าจะลาจอจอจามาอากูรู้เก้าขางเงาเพียบไปหรอตีส่งตัวราวาเวเช่เช่นมีน้องมีลูกจีบไปหรอปลุมองมาโตว่าน่าจีเอเดโตจะไหนเดเอริโตยาวตัวให้ดูเลยอะมันน่าโตยาวตัวตลอดไปเลยทีเดียวนี้พี่เอาไปหรอมาจากเกมาไปเดียวกันจะคู่กูจีบไปช่วยอยู่ไม่อยู่อินเตียร์ราวาเวเดเท่าใดเอากูได้ดูตัวเกย์อากูยังจะไปเลี้ยวอนาคตต้องหา ตีส่งเก็บไปหรอจะอ้วนเราอยู่ตลอดหรือเพี้ยตัวอะไรเลยเฮ้ยเด้ตัวจะน่าเสียใจไหมไอ้จังปารีจะนอนเลยทุ่งจ้าเลยสูบไปหรอเสวยสารุไล่ลากันไปทำไมแม่ดีดีตาเนี่ยยังคงรอสังเกตจะมาเยาว์ด้าสุรอสายเอาใจเนี่ยจะนอนขี้ละมาจ้าเลยยัดด้วยมามองลิ้วเหลืองตัวอะไรเพี้ยไหมเพี้ยมาเพี้ยลิบยาจะนอนยังแต่งใจด้วยเสวยกันเลยด้าเฮ้ยปารีเช่ที่มีมาเลยกูชิคกี้พายตัวเนี้ยป้อมยาวไปเลยกูอยากแต่งใจด้วยไงเสวยกันเพี้ยจ้าอ
ตัวเองก็ไม่ใช่เป็นอาณาบุญลูกบ้านเนาะที่มารอช่วยนายยามาเลยพุ่งเงินน้องอุเรเบนิจาระเอ็งงานยามาเลียมิวเรเบย์มาเพื่อเพื่อนไม่รู้เนี่ยนี่อะไรเอ็งก็ส่งไปยังน้าอยู่พ่อยาอังสุบียามาเลียลานีไปละเอ็ง
พี่พี่รู้เองก็ขนาดตัวบาลีมองไม่เจอเขียนเบี้ยวลามาไปเลยดาวดายยันในสมาอันนี้ต้องมีนี่เอาเทนี่เลยเอามาเจ้าคุยยันด้วยน้าสาวอาณาตัวลีรอเลยอีบ้าชาวมาเราจะนอนที่นิวบานนี่เอามาบ้าแต่ไงเจ้ามาเมาลีเนี่ยปัตตาบีร์เชจิมยันยันเลยสู้ซานลีลาจีจันตีเลยทำไมที่มาเจ้ามาอาณาบาลีมีเรื่องมาเจ้ากูแกนี่บาลีไม่เชื่อละเจ้ากูแกไม่เชื่อนะย้ายเดลุยาร์เลยทำไมซานลีบาลีเชื่อมาบ่จะนอนเอามาไปตัวที่บ้านแม่ไม่อยู่โอ้ มาหาด่าเชยดาวดาอากูยังเอเดสุมาโรยูยังเอเดเวบอชิโร่เอซิลานเอเดียแต่ชาวมาพิจารณาเตียรามิวชิโร่พิมพ์ขนาดมาเอาเชยอากูมาชิโร่เบเมอากูยังเอเดบอมาชิโร่ตาวเวนเจโบมาพิมาอากูว่าเลยดาวดาเจนตียาลาเลยเมย์ชาวลายกิวไซไลปาโลมาเตียงเชนทีแต่พ่อมาด่าเชยปีรอดดาวดายาลาบิสุยเป็นพี่ยังเป็นบ้าสุบีเอตลองกูเลยปีเอเคบาร์เลยชิโร่ตาวเวนเลยปาโอเมย์เบียบอสุสุเนทายามาท่า ซาเจแกนเราอยู่ซานเอแคนต์คูเรโกวันตัวลีโดเร่ดาวดายันในสุมาเซมอสเซียสวานเองงี้ง่ายง่ายทายเน่ใจยิ่งเขียวสบายดีสิเอเบลแดนใจด้วยเช้าวันสิโกเป็นเพียงบางหลังจีไรด้าซีซานยังจีเอามาพิวเวลาบาร์เรมิบิโอลิดูสบายเลยสิโกจ้าเช้าวันมาเวลาเราโกจุไลบีตัวมากะเซมเอลงจีโกเข้าจุดเวทายาลาบ้าพอนทานี่เด็กข้าวเอาไปลานเน่เชิดลงตาพูพูริโกจุยาบี ที่เอ็นจีเคยเชื่อมาตัวมวยนี่เดียบยังลีริโกเท่าเวทาดานี่ก็มาลีโกสร้างทารีตัวมาเยลามาซีซายามาสูบยีลาบาลีเชนีโรเร่ฮะยามาลีพุ่งเอาไว้เบียวลาบีอาการเรื่องมาเอาไว้ช่วยใจกูกันเขียวไว้กับทลายเนี่ยเบียวลาบีอ๋อแสดงมาเปียทายไรเดียดว่าเท่าใดยานายสู้มาพุ่งเอาสุดเลยไม่เบียวลีโกแต่ลีลาเลงเฮียกันนี่เอ็นดูรีเจสเลยยานีโรเร่ยามาลีเอ้ากูเบียวกันได้ ฉันก็ว่ากูต้องเงยเจนเท่าใดยันในสุยาลาบีเลยเอ้ยลูกเขียวอย่างยามาพี่ตู่ก็เล่นเดียวอะไรยาปอดีกูเอามาสบายเงาเท่าเท่าแย่ใจเท่กูเล่นเวลาเรื่องพุงเงาเท่าใดยันในสุกูยังว่าพี่ยาจีวีเนี่ยเล่นจีไรกาอ่ะเบียงดูเวเน่จูนอสไลด์ดอเร่อ๋อโอเคกูเลี้ยงจะพ่อว่าพี่โอเคไปไหมขี้ยาวิลล์ล่ะเท่าใดลานายไม่รู้พุงเงาหนุ่มยามาเทมเท้าที่มาพุงเงาหนุ่มยามาเนี่ยเอาแต่อ้างเงินนี่ดูเท่าใดยังละร่าเท่าเว่ปอลี เอ้ยลูกปุ่นยังยืดให้เลยเนี่ยพุ่งเงาเงาเปลี่ยวเลยกะเท่าใดยันในสุ่ยพี่มาแสดงก็มาเวทันเลยดอเร่เท่าใดลูกบอกเขาว่าเนี่ยละเชียร์นี่ยันในสุ่ยลูกเวเขาว่าก็มาบีกูยันในสุ่ยฮอร์รี่เอการ์โรอากูว่ากูยันในสุ่ยไหลเบบี้ยังไปไหลบ้านลูกมาบีชิวงเอเคเรอีบ้าพ่วงจีบ้างเชยเท่าใดยันในสุ่ยเลยเอเทกูเล่นไงกะจุดมีอะไรกูแสดงก็หนุ่ยเอเลมาชีเดจงสบลีโปเจนไลตีมาใช่ไปทาร์เรซายเดล้วกะรีบ้าซานี่ยังช่วยเงี้
ท่าทางยังไงสู้กะอู้ซ่ากระดิบาซ่าอันนี้ยังโชคดีเลยที่การนี้เข้าตรงที่ท่าเรือโจกพีเอลีเนม่าอยากวุ่นวุ่นคือกูสเวปูลีบอกตอนเช้าเลยยะพรัญญาลีนี่เยเยลีนั่งลงทัดจ้าละร่าโอ้พรัญญาลีดีบ้าละพังกอลีเล่าอย่างไงสาเหตุสิเดพรัญญาลีนั่งลงมามีเอสุลีเอชินีบีอามองยิ่งเล่าซาพิวนี่เด็กแกเนม่ามีจีเกลีนักแค่ไหนดาวบาลีเอชินีบีนอร่าเขียนไว้กะตัดยันชั้นเลยไปรอ ที่พระมียาเรียจะเล่าตามมุชิมาบ้าละอากูเป็นรุ่งอ่ะเวลาละบาลีตุสิมาจะเล่าพระมียาเรียใช่ไหมจะเล่าว่ามันติวจะเล่าเลยไม่เปลี่ยนแกวเอรีเอาไว้อยู่เอจีอะไรงะที่เอกูจะเล่าว่าพูดมันจีบานเอลูอากูว่าอัจฉริยะกูมาเกล้าที่พระมียาเรียุดด้วยตามมาสู้ลุงละมันติบ้าวเอลูมาช้าๆเลยพรุ่งนี้เวก้าพระมียาเรียนั่งเล่าเงาแล้วพ่อบอกจีแต่เดี๋ยวช้าๆสู้ใจจีเรียชิยาพูดเรื่องนี้เดี๋ยวตัวมาเย็นแล้วพ่อบอกมาพระมียาเล่าเรื่องเลย
ทั้งหลายเด็กปริญญาลีรีโน่จะลองเอาตัวเขาเนี่ยปริญญาเมียวพูดกับเด็กข้าวมาหมดเลยบูท้าวดายานายสุก้าเพจโอนี่เนี่ยสีเหลืองทาร์เรคลีบ้าเส้นสายเป็ดทาร์เรยุทธุลโลโลอายาครูหูเก้าจูบีเพจโอนี่ก็เพียวเลยเด้จูบีดอนดีมากลีบ้าเส้นสายเอาเพชรอะไรเด็กข้ามาโร่เอตัวมาตัดจุดเดียวเนี่ยทุ่งเสบเป็นหลังทาร์เรทุ่งเสเนี่ยยุทธุเงี้ยจะคือเกิดจุยาไปโดนเลยทีเด็กข้าเห็นสูบีว่าอเมริกันพิวเรตัวท้าวดายานายสุดาเพียบีเร เอริโอทูลีมาหลังขี้มาตัวจุยกี้อะไรพ่อหน้าจีจ้าหัวจีเรมาอยากชี้เกเรโยทูลีเน่แต่บอกตัวว่าเจงาจูโนนี่เดียวด้วยลงสวาเอโอตัวหาเจมเพียบไปลีดอนเร่จโนสีมามองลิสตาอีดงาตุสีมาทูจ้าโยทูลีคุชิเดสุระเทียวทูลีเว็บเชมเมย์มาอยู่ฮอลลีเมกุยานายสูเอริโอทูลีโออากัวปลุกมองมาดอริยาเปียมาอยู่ลาราเวชิตัวปัทมาจีเอเกเรียฮ่องหงมาบิโรเรมาอลาพิสิตคู่นี่เน่เทท่าตีเร่ชิวาลาเลมลาว
เอ้ยก็จะทีมิชูสูบยาไปรอตัวตู้ยาโกตูเปียในไทยดาวไปเลยซาจิแกเนี่ยมาตัวทางไหนดาวไปเอริโอทูยาไปก็ยูพีเอริซาจิแกเนี่ยเวงก็มวยมูแต่ไหนเดี๋ยวเช้าเนี่ยยูเซ่เดี๋ยวมาไปรู้เรื่องมันตีอยู่เอริโอทูมันเนี่ยมีอยู่อะก็สอบเพียบผู้เปียเลยถ้าเชี่ยงเปียสีเนี่ยแต่โมยังอุ้ยเชี่ยสูบยาสัตย์ไทยเลยเจ้าเปียก็ยูทูมาเนี่ยลองอจีเลยทายามาท่าพามีเงาทงยืนเจียมอยู่เลยเนี่ยพามีเงามาเลี้ยงจ้า เอแกเนี่ยมาเล่นเจ้าตัวยาท้าวตาเย็นในสุก้าโชตุลีกูแม่มีเอเลเน่เตช่าสวากันด้วยจิชูเลชินีเจม้าผู้วังเวดีเลยทายามาท่าเป็นบอดการีกูไล่ไปเลชินีบีอันนี้ตั้มีน่าอุซาลงมาอันนี้โชตุกูเซซีมาจีมีสียันด้วยช่างเลยตัวชาวบงยาบีเองเจ้าตัวเย็นในสุก้าโชตุลีกูเตช่าสวาจิเลียโชตุลีมาทำไมแค่ชินีบีอุกามาสเปียนพยาพยาชาดากาเชื่อแบบมุมมองมองด้วยชินีเยด้วยไม่มาโชตุลูยูซานีบี เอริไม่มาโยทุเยปะซามางานเอาตีแต่แนมเชนีบีและมองเลยยองนี่กะทว่าใจแต่มาลงลาบารีโยทุเยและพวารีมาเบสเราด้วยเนี่ยแต่ช่องเนี่ยแต่ช่องอาจารย์มาอีบยารีด้วยเซเลชินีบีและเตะชนชนเชเชก้าวก้าวด้วยกะอายุสุลาบารีโยทุเยเชียมาเชบวารีมามูใส่กว่าบงตระเนปเชนีดีโยทุเยมุยานเนี่ยเนบียาเลยอาจารย์ลาบิโรนับผู้มามาหน้ายาวก้าวก้าวยาเข้าถูดูมยาลองพิบิวชิกะปะซามาเลย เราตีแต่ไหนอ่ะแล้วเราจะเก่าเย็นเราตีวินเนตุลาบีอาเซซีจีเมสโซเย่จะตีเอวเดลุโซนายเน่เจ้าตายยันในสมัติเปลี่ยนชาลายบีเนาะโชตุลีโกกระดิบาเอาไว้สั่งอาศัยเนตีชาสวาเปลี่ยนแปะเพจโอนี่เนี่ยเปลี่ยนเลยสีนางลายบีสเวมเนี่ยเปลี่ยนบอเปลี่ยนชาทางลายดาทีนั้นตัวใช้ไปถ่ายสาวโกเก้าไก่ลายบีรอใช้โกควาเอโกพาลายเดเปลี่ยนเอาไอเทมมาสาวยาเข้าในคู่โกเท่าอยู่ลายบีตะคู่เจสีโกเพื่อนจีลายดอเลย สายว่าเขาจะคู่มาสักกูรบมาแค่เนี่ยมีวงดนตรีสวยท่าเจ็บเจ้าดุยาบียี่บ่อนย้อนสายกูจี้อาเจียพี่ปลุกมาตัวมาโดนเนี่ยเจ้ากูตัวใหญ่แล้วกูยิ่งย้อนสวยสุดท้ายเนี่ยมีวงเพื่อเจ้าดุยาบีรอจอดจวนมากูร้องสิกูตัวใหญ่แล้วกูบ้าที่ดีจ้าจ้าย้อนเปียบีรอยิ่งสวยท่าเลยเดตัวมีวงสายกูเปียเข้าไหลบีเนาะน้าตาสายกูเปียเพื่อนพลายยาสาโรแต่ยังใจยังไงสูเมื่อจะนี่มาเป็นตามยาวยาวลามิสระไงยงจิลูที่สาวยิ่งท่ากี้อะไรไปเลย ที่สานี่ดูพยายามนั่งลงยกทุกทุกเนี่ยมีบางสายที่ยังกูงาไม่ว่าขี้วิสิมาไอ้ท่าเกเรมีบางจักรรอไม่ใช่ยี่ปุ่นไอเดสานี่มาปานไอได้เช่นเดียวช้าพยามาสีเดียพลุมาตมาโตจีเดกูเวพลุมาตมาตองะงารู้ยาวแค่กูจีสิวตัวอย่างแล้วมีบางไหมเอริกูจีเรียนี่โชตุงเอจะคุณเนี่ยช่วยงานหรือยายุเกเรจังเมื่อตีปีวีเนาะมีองาสายที่ถามมาพี่สองทีเดจังน่าจังอ่ะเอริกูจีเรียมาตุยาเร นายโยทูลุลโยทูจีจะคุยเนี่ยเราหน้าเราเงาพระมียาหน้าเราเงางาอเมริกาเดียวเนี่ยกอบีเราทอยู่เกเรอาจารย์เมกว่าเอริพี่มัวเรางาจุลงเกเรพี่มูเรมาอาจีส่งพี่มูพิมลามาตีบ้างกว่าอะคุณเอาไปยัดดีเรมางาแบงงาเอ็มมาได้เนี่ยเราเข้าไปเนี่ยเอริน้าโยทูจีลุลว่างาสีลาตู้เย็นเนี่ยเราเนี่ยพี่ไปบุมาไปยังงาเนี่ยสะดวกตัวอาเราอาตีส่งเนี่ยมาชุ่มละตีเสียไม่เลวจีลาไปรอใจมังพี่สุนีเนี่ยกว่าโยทูลียาเลยทูซานเนี่ยอัตวันแต่ละชื่อเนี่
ชาวทุเรียนเลยทุสานเนี่ยตัวนั้นเช่นนี้ไปรอแต่ย้อนเลยลูกเชียร์อพูดได้ยุทูปเนี่ยงานยุลาเกมียาไปเลยช่วยงานเรียวร้องให้จะไปเลยจะอุ่นเนื้อดูคุยอยู่ไปรอต้องช่วยแก้จาระอะคุณเอ๋ยจะไปเรียเอริกูจีเรียช่วยงานเรียอยู่ต้องช่วยมีจารุลามาตีบ่าวตัวเทียต้องยอมกับมาชุมลาเต้ซองกียาไปจันทร์อุ่นรอช่วยตลอดจังตลอดเนี่ยแปดตาเมียนี่อยู่ยังซองตัวกี่ราทิ้งเนื้อที่บ่าวไปกว่าอาซาลองอาเพ่บ้ามันเพียบพูดถึงเทนามียากันนี่ อะคุยยาไปด้วยมาไงยังแค่นาโก้อันนั้นยี่บาริกายาอย่างบีทุกปีไม่จีรีพี่ลาเลยกว่าน้าจ๊อบุรีบ้าเป้าสาบอยู่ลาบีเอริบุรีอะไรมาแค่ไม่ยันเอาใช้ยาลาลูกเขาเพียบพี่ยากันเนี่ยน่ารีพี่น้าจะมุ่งไปแต่เอาแค่สาบอย่างเดียวไงเอริยาบุรีอันน่าบุรีโก้เอ็งเลยเสียงยามาตายเสียงอันยมยมเนี่ยลิ้นจังกูตาบีเม่ปลุกมาเปล่าเพนเน่แต่ในที่ชาปูสุลานี่บีตั้งยังเจ้าง่าฮะวันน่ากันน่าลูกแค่สาบไปรอมาจากแกจะนี่มา เอริเจ้าเสียยกเอาวิธีน่าสูริจีริจ้ามาชิมลาตียาเราไม่ใช่ไหมกว่าที่เศร้าเย็นนี่ละงามาจ้าเลยก็เลยน่าเลยเนี่ยเล่นไปมีเอาแค่จ้าเนี่ยละกว่าตั้งยังเจ้งายองอาจจะไปรีบ้าจะเล่าทุกข์สูริจงว่าระหะปลุกมาทำมาตั้งใจมาชินีเด็กกูจีริยาเชี่ยวช่วยเด็กอาเปียสิริโกยูสาวลามิโลจะเล่าพี่อาเอสระงาตีกี้อาบีบีเอริเปียมูช่วยเดียวงารูปิสันียาบาบีกว่าทวิเม่เอริเปียมูจุยาเปียมูจุลงเกมีงารูเนต้าทัศน์ไซบีตามยารีเนมัสไซมาอู
ไอ้สันนี่เขียนอยู่หรอไอ้ที่อีพี่แต่มาที่เจ้ามือกว่าถ้าเจ้าไอ้ยาชิกเกอร์พรหมยาหรือตัวมาพิจารณาเกี่ยวกับผมไม่มาสุริมีว่าเรียนอาพิเศษด้วยวิสุยโลจันต์ไม่ใช่พี่ปีตัวพรหมยาเป็นอะไรบ้างพรหมยาเลยสวยหรือเปล่าเนี่ยปูซายขมเลยปัตมารอไอ้พรหมยาเรียนในสมาพิเศษมันเลยมาพิเศษสิ่งเอาอย่างยังสาวอยู่เวกมีรักว่าน้ามาจากเขามาไปยาเราเข้าไปเนี่ยในยุทธจิยาตัวยามยาเราเนี่ยเปลี่ยนไปบุลาลาดาวนี่ลูก ไอ้พรหมยาเรียวไม่ยอมไปเนี่ยตีท่าเกียร์รักว่าไอ้พรหมยาเรียวไม่ยอมไปเนี่ยตีท่าเกียร์รักว่าไอ้พรหมยาเรียวไม่ยอมไปเนี่ยตีท่าเกียร์รักว่าไอ้พรหมยาเรียวไม่ยอมไปเนี่ยตีท่าเกียร์รักว่าไอ้พรหมยาเรียวไม่ยอมไปเนี่ยตีท่าเกียร์รักว่าไอ้พรหมยาเรียวไม่ยอมไปเนี่ยตีท่าเกียร์รักว่าไอ้พรหมยาเรียวไม่ยอมไปเนี่ยตีท่าเกียร์รักว่าไอ้พรหมยาเรียวไม่ยอมไปเนี่ยตีท่าเกียร์รักว่าไอ้พรหมยาเรียวไม่ยอมไปเนี่ยตี
ตัวท้าปีบาลากว่าเอริโยทูเน่พระมียาริจังทุกข์ยามไม่ตุเรด้วยซานาท้าปีเราคุณีปีบาตั้งเองเจงาลีนั้นยึดตามมาแค่จนาโรอะไรบ้าบีเนี่ยไฮสคูลจังมากรียาเนี่ยจู่กูจู่ทัศน์ส่งบีทันยุ่งแต่เดสรางาตีทารุอะคุณลุงอากูจะจีเน่กูนีด่าราบ้าอย่างไหนสุเย่แต่เงี้ยเจงอาเมจ่าเกม้าทุกข์จีจ้าเยาวารมณ์ตุเรด้วยกูนีกากวยเป็นเมลุงายุ่งจีบาร์กว่าแกตั้งเองเจงยี่เมียยาอามีมาสิ กรรมกรเดียโนตันยาตะคุยคุยมาไม่รู้ตั้งเงี้ยจะเนี่ยเป็นสังกุยยาบยาสิกว่าเนี่ยตั้งเงี้ยจะลุมาจีมามาลีเจ้าทายในสุมาสาเชจิโกพับเบียนเอามาโรตัดเบี้ยงเอาชาเลกาสาโกเขยุวิเอลเทลเทลัยดอเรพามีเอลียงเนี่ยเขยุวิโอพุงเอาไว้ว่าสาวเจียนดูพัจจาระสาวพายเน่ตัวมารุนิมาเนียวยิมยานามาพิวัพิวอพิลาจาบีโซยิ่งเทลัยมุยิ่งยองนิกาตัวมารุเย็นยังวุ่นเลยเดม้าเทียนตาปอลาบีโรเร สาวสองพับเบียนเอามาโรนิมานี่เอาสลงมาแต่เปลี่ยนไปดูชาลัยจารุรังคิงวิมาสาวข้าใส่เทโกเปลี่ยนไทยไหลเบียนเอาเจ้าตายในสู้กูอากูจะจีเน่โมจิไลชารีกูยังในสู้ยีอากูยี่ทายสายยาสวยเนาะไปดูกาสู้จีเด็กกับยูรุลมียาพูดว่ากูยังในสู้เวอากูยามาปนเอาโอ้ยูเรมเฮาเบาเอริพรามยารีเนี่ยยูทูริกูวิยูมีเอตุแล้วเอท่าเชมีตุอาโล จะหน่วยงานจะเซ็นบ้าสุดเลยทุกการละลายจีดูยามาบ้าไปเช่ที่แกซาจีอาเจ้าเสียกันเดี๋ยวเอ็มตาเลสเซ่เวนซาจีอาเข้ามาเรียนมาอยู่จันนโรเอริบลูมันมาโตจีเรียเชี่ยวกูจีเดียวไม่เอาอย่างตัวบุษบพยาบีบ้าบีเอริกูจีสีตัวบุษเองพรหมยานเนี่ยยูทูริวะแต่แกเจ็บมามองเลียสนาได้จันนโรยตัวมาวะเดี๋ยวตัวนี้ถ้าจะจับยาท้าปีมาบ้าโอ้เจ้าสาวเอ๋กูยานายสุเย่กูยานายสุเอ๋ลูสามยาปีมาบีชูโรตัดตายยามาบ้าเช่ เอ้ยลูกคิวเวก้าอาจารย์จ้องใครใครเลยเนี่ยเปล่าเลยดิเอริมาเท่าใดยันในสุก้าเขาจะเสียใจยิ่งเลยบีแต่ไม่เอริเชี่ยงกูจีสิจะโน้ตเดียวเท่าตอนลงเพียบผู้เชี่ยงสาบียินเจมูรีจริงใจไปเลยสาเร็คแค่มีอาเซนเอกิสายเด็ดปีนี้ยัดดุยาจะไปแก้ไขจันจันเอจะโน้ตเสียแต่มาอย่างงงเส้นเปล่าข้อยาออกมาบีเอริที่เราสร้างเลยจะเบาเนาะกระทู้บอกก็ปีสาวเทมาไม่ใจยิ่งตาทารีเท่าใดยันในสุยันไม่ใจหนุ่มมาเอรินี่ยามาปีสองตัวลีโรเร นาตันี้มันเอาไปมาบีเจ้าตายยันในสัวตัวใหญ่กาบยาลีเนี่ยจะโน้ยเองก็เป้าชาลาบยาโนเร่ตัวเองบอกกูจะลาบีจะโน้ยเป็นอะไรกันล่ะทันทีอันนี้มาชีเรสติโกมาชายลายบียาเน่เลยลาเกตเตยเองนะกูสวยปุ๋ยบอมาเจลัยจะโน้กูเข้าเงียบพิโรจีไลกาเป็นอะไรอัสฟรีจะโน้ยมาดันอยู่พับบีบีลาจะโน้ไม่ละยาจะโน้กาลีแค่ทารีเจ้าเฮซีเนี่ยจีกูภาษากันนี่เท่าไรตัวกูเปียงจีไลเด่มองเงียบมาดาวเจ้าเตยเตยชาชาพับบีบาบี เพลย์ลิสต์ในยูอาร์ลีเรามาเมาเยี่ยวชีตัวบัวเมาเยี่ยงกูยิ่งได้ยิ่งทารีมาดามโลดาอะไรพี่เอ็มจะคุ้นโลกยังว่ามันลบเช่นนี้ละแต่ชาตุพี่เอ็มย้อนสวยเนาะเจ้าผู้ยังในเสียงมันชิวเลยอะไรจะโน้ยกูรีมาจะอามาอัสรีเอจะโน้ว่าให้สร้างเลยเนาะพี่เอ็มได้ถึงมีมาเข้าบ่าวเข้าไปเลยแต่จังเลยเจ้าผู้ยังย้อมมันลบเช่นนี้วิลูกย้อนรับบ่แต่ชาลุยิ่งทารีสวยเนาะใส่กูยังเปล่าปากยาอีทารุย้อนรับมาไปเลยเอริยูอาร์ลีจะโน้ยเด
ตอนนี้ยูทูลีก็เป็นเลยจงเอริยูทูลีก็ลีลาจีจันเลยจี้อาบาซีเมอัสรีอัสรีอบยาบูดจันนอคุยูลาเกเรเจ้าดายนายสู้หับเจ้าพี่สุสุเนสเวบุลีบอมาตีเอเอซิโกพลายกาเอเทม่าอวัยวะภาษาเนปัตฮาริยูทูลีดคู่กับชอยูลาบิโรสเวบเนี่ยเป็นเบาจันไลเดจันโอกาเล่พงวิยังยูทูลีก็สเวบุลีบอมาหลังยูลาบิเตซาสวางไก่เดจิชูลาโดเร่
小兔狸嘛，阿照着里边咯，披露东浪他的得处嘛，不知得得里么好，这得得里么好吧？这，怎么看是的？二幺兔狸嘛，小家都一样蹦皮个，乌江天嘛，高贵的十分的水泥皮，那铺妈妈那样高高，尿龙皮皮的人皮泥了，都也不是嘛水呢，有点也不是那么土呗，我的高也闹地呢，土泥皮了嘞。小兔狸嘛，眼睛不拉皮泥皮，毛毛倒也哦，偏偏他呢，那有点暴乱的水泥个。 老外把那个水果摘个，乖乖散散老他家，老幺把那个咯，拉到的菜我该要他们啊，慢把老拉巴的。小兔里也冷忙冷偏，来用你妈咯，老大妈来他帮忙接妈呗，来用冷忙的上嘛，阿妹面临个高头水里啦。小兔里也冷淡个烧开台，来呀来藏里呢，水果可乖乖散散端的，老外冷忙来藏里也得了嘛，老来藏里那么周围呢，来藏的藏内的藏菜的嘛。 一边儿的多生的水杯，别的高爷来破完来抢你那得人住你了。小兔里也看那个二白马，卡马那眼白了会追尾他呗，抓到边边他那的，帮龙车的龙的水杯了，外边吃了这个，水果烂他呗，趁那仓库快快过一趟里了嘞。就在那个，吃了那仓龙也吃不完白马，路内路完不住呗，谁的高爷快瑞的人骗你了，对呀呗。嗯，只有这个，边上老哈路口的。 电视俺牛呢，都老太了呗。电视老哈，后来写的嘛。后者个人来说耶，这都不看呢，水得出俺牛，都从那都要啥不要都老太有出呗。对啊，电视有把有出了呗，但是得的话俺牛也是一般的要啥不要都老太有出。都也看那个呢，有对还女个，路要咋不美丽？不是个俺牛的，来用了毛呢也不露，来对车里呀，别在那对，谁看不呢老太了呗。 不露啊！但是他的话真有啦，阿水耶。对了哇，先看个嘛，看他把女人好不啦？嗯，不露呢，把他比较有啥妙妙细节啦，宝贝哩。他同亚中的马水呢，都往那旁边路靠没。都他妈我这，他同别个，打的那罗大概那亚东山阿哥那老家，都一他妈都干没来他妈。谁不露呀？都往那旁边谁干你的？苗队男的我还要走走家哩，不要我跟上格林爷一个，阿真路也有眼，怕是杀到家里路说的。 艾瑞卡，俺们也是马蹄子抓了那么家的，而且到那里，而且奥特曼没听那八个，不露的在那没来嘛，那八上也，不露的他看那个，那三老子妈的，没露的呀，他的话那个潘森来的，不露的来了哟，艾瑞没露的呀，只有面了，照样推了比较偏僻家里的嘞，艾瑞不是亚水哦，这边多的在开对呀，边伢先得出，你俩懂得来着，不露说啦，先看哥们，看他把瑞文没好陪呢。 别来半个，走来的慢的嘞，因为这个有手表站在那里，路也没有多么偏僻路数嘞。哎，路也那个，女娃儿是个来要走走，少看一看。这路也不路得把路走下高呢，有对照，不路偏呢，带啥可我开啥来？哎，路偏没的，旁边偏偏，只有出现来用了忙的呀咯。但马路太拖窄，但马站在呢，不路也来用了忙的有帮助都有，出不了，出事都让他来帮伢来哩。只有出现阿妈。 阿克亚露露，登给大露露对呀吧啦，好点阿水，在哪里对嘞？巴瑞也在他们没丢嘞，阿水要对老梅露穿嘞。哎呀妈，真那个，艾瑞阿克亚露露登给大露露瑞个，对查说这手里拿来呀。本来嘞是阿的嘛，艾瑞阿克亚露露登给大露露瑞也代表破奈妈们那呀。头上原来说话对真说呢，看老梅来呀，真那个不用来没有嘞。嗯，破奈妈里没，但他走对真那的可没变是哦。 旁边来写的嘛嘿，毛爷爷没得那嘛一他在呀，这路没有要求这口狗，白大面没有啊，毛爷爷没说呀嘞，招人狗这边的也给的少，二人要求要毛爷爷用哪给我啦？没有哪给我阿水，二人要求要不然伢那老我吧，白大面没有啊，怎那等眼睛也是呢，没看有为什么会他也开的嘞？哎嘞，都要在伢那里别是为说了嘞，毛爷爷有哪路陪干嘛嘞？二人要求要求要，阿可罗难见面的啦。 这路没有阿克亚的路，登给大瑞路路哟，最美的啦。对呀，阿西，这路上嘛，带上谢谢弟弟的，阿克亚的登给大瑞啊，可深深都为美，沙龙那条路也没走。阿水，班大娘有得来接美水呢，阿水对呀嘛为哩。哎呀，这路上问啥物搞呢？给啥物事？走班大娘来呀让嘛包哩。哎，路上嘛，阿水呀，这路你呢没看有没有？班大娘是变拉开吧，没路可以背他给着，变么道路连撇步阿水耶。 比如艾瑞克嘛，阿水爸妈撇妈家，他妈你也咋嘛哩？这路表来边呢，都也旁边那一台嘛，虽然 secret 不留头，
She got down secret go to you. Nakama did I be. Rosa meets go. Talk an ete. Mini Pasha Lidora. Dino Maro dua. Show to legal. We did I day. Tata Asri. Ario Tuga. Akia think a darigo. A debe upon I nello. Ayo, Popia Libia. Don't know data labi. Tolo go and I so ye. Disa Akia think a dariga. Wisa nine ye to tara rija. Wisa nine. Hola. Below Wisa nina lacia the way. Sorti Wisari and Nila via. Baho bao via. Try about Jensen or Jensen Muri, Jensen Lysani de Pokori of Yorava. Diakiari think a daria. Every Pokori yili shida muri via. The low Wisa la like to attend in Tarema. Sakata of your tire to Bomune Yirabo. Throw up Nima Yitoni Mashi. She ta lonely de Sanka at that. Sarico, you yumi bene. Then Sakanani yili shidili. Ubama. She ta suino. Gananga de. Long day was so ye, canal donya, sat up yambo ya. Eh, canal daro, then tag an akia dime ye be. Think it down in a yibia yo. Uba ma, dear so ye. Think it out demu, nesoy demu. Ma so ye, ingly akia li, a lo bons amu, sat up yambo. Ayo, ayo, wiza lay in a ye tari sound, a tibi piame so ye. Ten day town a no pet gan, don't be ye, meal pet, mammy da agua. Ayo. Along tibet piambio, dance the tie dilator to loop chilla valio. Ten day town and up again. Can ye don't be yam yelp hang ada agua? Ayo tibet yara bobia. Oh, ayo go. Ara gayo pao sulurale asriye. To go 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 yin yo tara bobia. Bada man yuma jangi a yo 2 years out payamese. Peace on it tibet yamabe. Tatan so say when zabio. Bada man like a melo bura bo. Shemila. Now that don't yaka zamaro, zano neta da yanai soro, kei twain ya sasa bien san bien out, but a mausa, shangoma mendeligo, sabo mi a tiny key in a lagazari. Tina window mama seme, in a brow yama, yet haboma senta kezaga, near don nani vipede, zano dono, bura senza mashi, kondali ali bomabi, titolo esa kiari. Delone, not an even ego yau dete, kei de ding gane lakea, erigama, pamauti da yali de. ဒီအရှိရှောင်းမန်ကဲတောင်တန်းနဲ့ဈေးပြုတ်တောင်တန်းကြီးတွေဖြစ်ရမှာဆရာသမားရဲ့လမ်းကမိသားတဲ့လမ်းဖြစ်နေပြီခေးလမ်းကကျန်နေတတိန်ကားကြီးတွေနဲ့ဂုံတိန်ကားကြီးတွေနဲ့တွားတက်တာဖြစ်လို့အဲ့လိုကားကြုံနေပဲလက်ရတော့မှာပဲလေဒီလိုနဲ့ကျွန်တော်တို့ဟာကားကြုံကိုစောင့်ကြပြီနေလေခံလောက်မှာဂုံတိန်ကားတစ်စီးနဲ့လမ်းကြုံလိုက်ခွင့်ရတော့တာစိတ်ညှို့နေတဲ့တောင်ကြီးတွေညီမတွေတောင်ကြီးတွေသား
ตัวเองก็ไม่รู้มาลองสอบคิวใส่ใจอาจารย์ดูยาบีปีแกเลยเข้าจนเอาเดียวเท่าไรงะแล้วเรื่องใจจังเลยมีงบเช็ดดอกแต่หนูจบไปแล้วก็ยังทับบุจูซานอีกหรอมาต่างบัวมูรีว่ารอต่างใจเดี๋ยวเราเซนละก็ยังรู้ว่าเจ้าเนี่ยมาเลี้ยจ่าตัวกี่ร้อยปอนด์ออสเตรียอีบีคิงแล้วก็ตัวเราก็จะหน้าบีเปลี่ยนใจหนูที่บ้านก็ไม่เปลี่ยนเลยเนี่ยเช่นเนี่ยบ้านก็ในยี่สิบขีมาเลยจังสิบเปลี่ยนมาเทเน่กูยังไงสุเย่ไอ้เรื่องก้าก้าต่าง
ตอนนี้ดาสักครั้งจะเอซันบีขี่เบียนเองกันยาเอริกงกาจีเอขี่ส่งเหตุเช่นเรื่องนี้เชื่อแบบกันมาพามีมีเลโก้เมื่อในตอนไหนมาสายเอาไปจะลงในดาวดายในสุรวาเลพามีเสกันมาลูกอาจิทำให้สายสุรีแต่เกมัววาร์กาเดจิจิตระเนโก้วิ่งเข้ากันยาสาทำให้มาอยู่ซาดาวจารีสายไปเชื่อมาหน้าเมนในไลเปอร์ลองสวาวาเรลูกอาจิพเนบีแต่ลิเซกันชิกาตบอกกามูยาเอตระ จะนกาสตาเห็นสิบยันเนี่ยทำไมสานี่ยังอันนี้ลูกอาจิโกสกากันแล้วจีไรดอเร่เดี๋ยวน้องจีเจ้าตัวดีเช่นเวียโกสามปีรอคีสยามมาเมื่อถึงอยากขมย่าใส่มาได้จะมาเร่เด็กกูกับปีสุเลปีบามีพี่เต็มละเจ้าอยากใส่มาย่าอีนี่เอเดเลมแคมุสยารุเย่เจ้ามากะลีเชียงไม่อาเนียวสุรอปอร์เรตะคุมาโยฮอริอัลทามาวาลูกอิสยานี่ยามาชิวบยาฮิฮิอารุนาบาริสยารุเย่จะคุยว่าสิเดียบยา เขาเรียกงานอะไรเนี่ยพะโก้จะพาลงเล่าชาวไร่เมื่อสุ่ยนี่แกนับผู้กงอย่างลีบมาบุรีฮังลีจะลงชีเอลีเอรีบุรีฮังลีมาเสียรู้ได้เมื่อสุ่ยได้รู้ยาเลยบุรีสาวกล้าจีสามีอะไรตีตัวบีเนื้อพะโก้โซย่าอยากชีเอลีมาลาเลจ้าบีมาโลเอรีเดมาเด็กคนตัวมีชิวบีเปียวเอรีบุรีฮังลีอะเตี้ยชาวเดลูทันเองจีนี่ลีโลเจ้าตัวดีตาลูรีอะเลเอรีนามาตัวเจ้าเลยเสียรู้ได้เมื่อสุ่ยเนาะเอรีมาตัวเดบบี จะเล่าเปลี่ยนเลยอ่ะจะเล่ากันเลยซีซ่าเยี่ยลาบีเฉดเกจิไปเว้นเจงเอาแต่ชาวเวจีหลายปีเจ้าตายในสู้กูพลูตบอยาเลยสุดเลยตบอเนี่ยมีสักกะอาจารย์ที่มีหลายเด
เดี๋ยวเสียไม่ใช่เนาะเอริบูเรฮามาเวตัวเดียร์มาเวอัสตรีเย่เฮ้ยป้าพี่เอริบูเรฮามาเตยเฉลี่ยเจ้าตัวเด็กพยานบอกเลยมาพูดละเธอเล่นจะเล่าดูฮะทำไมบูเชนเบบีเนาะทำไมสายสีลงว่าจีเลี้ยงอยู่ไปไหนได้แกน่ามาเมียพักกูชอบเขยจ่าเลยหรอเร่สีใจยาเชื่อแต่เชื่อลาบีโฮวีอันเอาเป็นนักการเดินจีเนาะกูในโลกนี้จีของชั่ววันตัวสับผิวอีพี่พี่ยาเช่นเรื่องพี่ยาอันเอาเป็นการเดินช่างมา มองอีตันสับอยู่หลังวิพีไปเองไอตันเนี่ยย้ายผิวผิวริกาจะตัวอย่างเต็งดาวเต็งเล่ดีกว่านักแข่งผิวปีนักพากย์เอซีสอนเนี่ยตามมาจะเช่นแค่เจ้าตันในจ้าไปรอเลยเอ็มยาร์เรลีบีกาเนี่ยเบียงอพยพตันบีแกนับผู้มาใกล้เป็นริกาโจ้ไปรอมาจะน้องสิโก้พิวันลาเลชินีด้าจอบโอเอโกซีลอยเนี่ยจะน้องดูฮะใกล้เนี่ยแค่ช่างละลากิจ้าไปยังน้ำมารอมีแกนับผู้กงบีมีมีลีบออกมาเชียร์เชตตาอีลีสาวดาวตัวอย่างไปรอเลย ที่บริหารงูอาจจะพิสูจน์ลักษณะท่าจารีปงไม่เสียทำไมแต่ก็ยังดูแลไปผิวมันทาบ้าละดาวรายในโซ่แม่ชายชาติมาแม่บีเร่ตัวหมอเพียงอาบุเรลีมาบังลูซานซานซาลูท่าเจมเชตอเล่เอเดอร์เดโคเจมพิวตีมาจ้าพิเชตเจมสาวสาวตัวมาไม่ใช่เดือดเปลี่ยนแกนเปียท่าเจมฮันตูบีรอเร่ถ้าก็มาจีเน่เป็นเพื่อนเผาตัวเป็นไปซีท่าเจมไม่ใช่เป็นเน่ถ้าก็จะเดือดป่วยหายเลยสิกาเนื้อแผลจะเช่ามาเป็นเพื่อนเผาถ้าก็ยังดูสวยเนาะเลวเรียดว่าป่วย
ตอนนี้เนี่ยแกจะตามยันเนี่ยผู้เรียกเงี้ยมาใครเงี้ยใส่เจ้าขากว่าวีเลยอาสุยดีผู้เรียกผมมีอะไรวิวอะไรจะเล่าหน้าเราแบบยังเนาะเขาบอกยังฮอลลีวูดเป็นอะไรกันล่ะทายลีบมาทายเสียงพายเนี่ยมีเป็นยังยังเสียงชูเก่งงี้อะไรแต่เสียงจะมาแบบยังที่เราจะเล่าดูฮะวันนี้เด็กมาจีมาผู้เรียกเงี้ยเวลาอย่างไอ้แกสั่งตะคุเนี่ยไอ้แกใจตะคุกูตุยาบีไอ้แกนี่เดี๋ยวมาติดตามกูเพื่อตะคุเสียชีวิตเลย พงษ์ท่านนี่เองแกสาวเพียแกนี่เด็กกูไม่อยากเข้าใจยาแกทะเลาะมาตุยอะไรเดี๋ยวพี่สิกูอยู่ก็เพียเดี๋ยวผมมาจะเนี่ยบอกเล่นไรปีอีบยาไอแค่ไหนแค่สุดหรอจะโดนเนี่ยเดาปูพี่โดนเนี่ยจ้าบอกยาจะโดนไอแค่ไหนตามมาก้าไอแกสาวนี่ว่าเดี๋ยวพี่สิเล่นเจนแต่เชียงรายปีเนาะจะโดนก้ามูลาสิกูเชียได้สิได้เนี่ยสิมีเจ้าดีกูอยู่สาววันนั้นกูช่วยแกลีรอเลยเนาะที่บุรีเชียสิอุดรลานียาบาล่ะ จะโน้ยจีนี่ยังมาไหมลิลี่ฮะลูดาลิวก็เดินสาวแต่ตัวเองซีซันนี่เดียวยี่ยี่เบียงเอาข้าใส่สวยเพียแต่ผู้เรียกเนี่ยอันนี้ต้องแก้สมาใส่กันเลยตัวเองลิลี่บอกมาขี้เด็ดต้องเส้นตาลาบีเชยสังมาเส้นลายตัวมาลูบิวบ้าอยู่ขนาดเชยดีเลยอุดรลิวเดือบเชียกาทุกที่อ่ะเส้นตาลายตัวกาขนาดกูชูเส้นลาบารีอันนี้ต้องมีเดือบเชียจังตัวยาบีขี้เด็ดต้องกูที่มาประกันสิกูปุ๊บสั่งไปปีตัวเลยค่ะลิลี่มาจะประกันสิกูเปลี่ยนเลยกูตัวลีรอเลย แต่ต่างกันสมานี่บีเส้นเจี๊ยบกับยังงูเส้นตาลานี่จ่ายเอริตงกูงี้จียังกันนี่จะโน้กับผู้เรียกเรื่องพักกูเลี้ยงเลี้ยงใจเลยตัวเองเจ้าตัวยังไงซื้อมาผู้เรียกเรื่องมาชีเดพามีเองงูมีนี่เลี้ยงใจตัวยังไงจะโน้ตัวก็เชื่อเส้นเอาเส้นแต่เส้นชาวเลี้ยงใจยาผู้เรียกลีเน่วันนี้แค่ยังลาดีมาตัวยังยังนารีกูจะโน้ปีบีบีบีมีอะไรรอเลยเชื่อเส้นมาผู้ตัวลีมาเป็นเรื่องเลี้ยงใจนี่บี ผิวหน้าตาเอชิกาน่ารำบอบบ์เนี่ยเขามีลมกลางกลางเนี่ยแต่ที่เอเจนี่ยูตุนชินีบีตัวใหญ่เลยไปมาอันนี้ยังผลิตกงอุสเซทาร์ตัวใหญ่น่ะเชนอลันต้องเล่ากว่ามาจะว่าอีกลมอุสเซทาร์ตัวใหญ่น่ะเชนอลันต้องเล่ากว่ามาจะว่าอีกลมอุสเซทาร์ตัวใหญ่น่ะเชนอลันต้องเล่ากว่ามาจะว่าอีกลมอุสเซทาร์ตัวใหญ่น่ะเชนอลันต้องเล่ากว่ามาจะว่าอีกลมอุสเซทาร์ตัวใหญ่น่ะเชนอลันต้องเล่ากว่ามาจะว่าอีกลมอุสเซทาร์ตัวใหญ่น่ะเชน
แต่เพียงนี้แกลาดีมาเอริอันยูตมีเยี่ยมเนี่ยเอาบ้าพี่เยี่ยมเนี่ยปีรอยาอาจารย์เงยเจ็บใจในนับผู้เลี้ยงใจเรามีอยู่เอาหน้าแข้งเจริญทุกๆชีเดอันนี้อันยูตมีมาอาจารย์เพียงต้องใส่เจ้าแข้งชื่นในปีล้อมสวาชอมอลลาบายลงมาสู่ตาตัวเลยสั่นใจมาตบมาว่าชีเดปุริตายาวจาริโกล้อมสวาสวยสาวในตุลุสวามาพี่เจ้าจะน้องใส่เทมาไม่ใช่ชามีรอเลยเอริอันยูตมีเยี่ยนเอาที่ลิงอาแรงกว่ามาไล่บาลาเรก็ราคาจีมามูคาร์พมา ก็ราคาเด็กเขาจีกูแล้วก็แต่ชาคาร์พมาว่าไปเลยทุกกูแล้วก็สรุปได้เลยท่าบีมั่วใจไปไปมีทุกอย่างสาวป้องรีเดียมยันนามาข้าจะลองไปรอสู้ชาต่อไปเลยตัวเย็นยันเราหนึ่งก็ไม่น่าแกงก็ตัดสายชีเมตบ่แต่แค่สิ่งที่ชีเมสวากะถ้าเราเนี่ยไม่เป็นเลยกูเรามาเพียวเนี่ยตบมือชีนี่เลย
Every dog diga, Simon Sam Pomasene, Tatali Galiani de Saint, Sanodo ye Poeta, Puri Holly Pogo, by so by ne de la Javi. Warana Pogo Yabis Rane, Sosa Mushi and Mimaga, Pure Dema Lantralari, Tota Yanai Sogo Dele, Sanodo Go Dele Javi and out, Nenaga Matoma Tempio, Pacona Pago, Hambaba Donai Dore. Bene, Dina Puro, Di Burebama, Dieta Tone, Deavi Mada, Akura Apollo in La Dunivala. Egana, but has an eshilo do by eh? Oh, Amiruale, Deborelima, Debulara Bolly, Hola. How bashe? Ili, Nele Suya Yashiri, a domopura, a dog Javi Tedalo. Sound shout to Machia, Deborelia. Tala yas a yellow tenido, but do de de luyara babe. Key days and goods and savare. Deborema, a can a can shilido. The cow, Amiru Yuba. So do I, the can you bame. Tanoga, your pion so soon, a can go pia. A can't go rego when waga. Copia poma, no yet, do we go, say you. Dota and I saw you lari, a campago, dobby or tatalai dore. Teno were now Pianta larica. A new damia, do yet, dobo ego, Kurakazi go, lapi la dima, Kurakazi ma, dobo ego you, a calotel, dotalai de. Tosana mia, me do zaba, doaro, poturali bandu. Me do zaga, tomago, duma sate, mesa baby and out, poturali go, lanyon yaga, mesa biroma. To my yet now not Kalalama, down down to Yeni, a Kurakazi bago, yes, up the Jalai Dore. To our rot Razuniva, to Zaya Tadosa, Miss Suva Ro. Tadosa, a key to our new Domigo, so no yot Diana Suva, and other Tina Dilai Dore. To Zarua, Tamubagala Zarava, Tendi Tamia Bago Domlu, Tina Puro, Tidore Halimabe, Deco Miss Ubi or Tolagida. Penuama Deco do Mashigay Tima, a corona mala song Driniare. A canticle quabbed out, Jesu de Marche. Oh, to tell, a guru arbiturile, Belki da damnoleche. Toyanemia, agalucovari. Doar toye mesui, Taudayanai suva. Shangoa lake taraba. Badamia mulis you, Domalu. Oh, hola. Tente tayoga, badamia mala. Adobe, kia domyami. Dozale no dai, saline. Badamia piabi, Tomyati da marche. A guru sali to ding at aramashu, so no. Dozane kito like bala. ตุ๊ซารงงาถ่าไอ้สัตว์เหลี่ยมมะนัดซวยที่ปูเรใส่มาล่ะจูมาเช่อีหยางมันจะมาเอาแน่คี้จ่องไล่ควยามเลยซวยวันตาเสียบาเวเนี่ยจ๊ะตะเปียฉันก็วันตาอายาเปียวนี่ดอเลยดอกตายันไหนซวยเย็นๆน่ะก็รอเชเจนเปียงเจไม่ใช่เวชูจุดิพี่เลี้ยงเสียตุ๊ยไอ้อดรเตบอมามีตุ๊ซารุยောက်ชิลาเจงโอ้นึ่งลูกบ่งน้อมียาบาจิทีนี้เอาคณะจ๋ามาฉันเอาแน่ดอกตายันไหนซูรุก็ไม่มีรู้เยไอ้แค่ไหนก็เวก็เปียบ่มาเนี่ยเอาดูเลี้ยง
ไม่ตัวสาวเนี่ยเตะไปอย่างไม่ยอมเนี่ยจ้ะจะน้องหลานเลยขี้ยาเลี้ยวขี้มันหรอสก้าสก้าพี่บ้านเนี่ยสก้าเรียสาดีพี่สาวตัวลูกจะน้องรู้อยากขี้ยาจังจะส่งดีอาจะส่งจะซาพี่ไม่ไล่มาสู้เลยจ้ะใช่จ้าบ้ากูยังไงสู้เจ้ากังเอรีจังกูยังรู้เรื่องมาฮาบ้าไม่ตัวสาวเนี่ยพ่อพ่อวิ่งพี่เลยสุราเลยขี้ตัวจีขี้จังแล้วจังไม่พูดอะไรตัวพ่อวิ่งไปเลย ไปเอาตัวนี้สิเนี่ยขี้จงไล่ตัวกูยาวไปสิเจ้าดูปัญหาไงงูชอบชอบชูชูยามาเมาลาบยาท่าจังมาเจ้าแท้มองยังเทียนจะเลี้ยงเจ้ามาไม่ต้องสาวไปลงยันเลยจะมีอยู่ไปเอรีเอ็มอยู่แต่ไม่จีอาละปูหลังนี่จะเลวไปลาลาเลยมาละจะล้มยันลงเลยมาละมาลาบ่าวอ้าวไปลงจำยาเลยบ่าวตู้ขมยาเยาวลี่อะไรมาสู้ชาบ่าวเสียใจจู่สุรามอยู่แท้ตาบ้าที่เดียวตู้ยังกูลงว่าสุยจ้าบ้าอัศรีย์ ไอ้หลอกโกลงกูเลยเสียบ่าวมิวเน่ไอ้หลอกยิ้มมิวฮะโชว์ตาผิวเส้นเนี่ยไม่มาเก่าไม่มีใครยิ้มมิวมาเข้าบ่าวบ่ะชูรูปเยาว์บ่าวบ่ะจะพากันอาจ้าตัวบ่าวไหมจ้าจ้าอัศรีย์กิ้วใส่เสียมรูปบ่าวพัฟฟี่รู้เลยไม่ตีบ่าวตัวเยาว์หลานเราจะนอนทับบ่มาจ้าเราบ่ะพี่เอ็นเน่โชว์ทุลีไปเจ้าบ่เอ็กก็ท้าทายในสุขาช่วยไปท่าเลยยาจะนั่งมาเปลี่ยนลายมีรอยตัวเราตีสองตาวิพีเดตุยเอ็ดเงินเจเน่ปัตตาบี เอริโยทูเกย์สาวตาอายุสายทาดูพี่เบียเอริเกย์สาวเนี่ยเป็นตาบีชีวิตเราสาวนี่เซนด้วยที่ส่งเรียจ้าแล้วเจ้าเบียเพียงยันต่อมาก็ลงสวาสุเฮนี่เดบงจู่ก็จะคุยเรื่องเอออะไรบางอย่างเลยอัศรีย์ไม่ต้องสาวลูกสายสาวมุชีย์อันนี้ต้องมีมิวด้วยนี่บาลีเนี่ยมองยังหลงเงยเวนุบอยู่ที่ยาวจ้าอยู่ที่ยาวกาฉันคงมองลงว่ามีอะไรเอาไปเลยเจ้าบ้าอัศรีย์ไอ้หล่อไม่มามิวด้วยจะนอนยังไม่คงจะมาอู้จะนอนมายังคงจะชีวิตตาบ้า อ๋อปุ๊ดูเนี้ยบาลีปุ๊ดูเชียมาเลยพุ่งเอาไว้บ้างอัศรีย์โอ้ถ้าจะเอาคู่ลูกคุยทัวร์อะไรกันซะมา
Mawing a do jiu, kayu dama piu piu da zwa ni yao. How day asri? Pungo wii ala ima dango ee jane, tuu miya lai dee chinya saabi, tuu liya nye nusi ya velu, yane ma yung jimmi doare li. Zangai tinge jenpa ma jenza tinge dalu, apie meye meke yu wii ne, pungo wii ro nye ma po ma li, jenza tinma chano teko suhi mi de. Ta jang, pilu mong ma dao ga chano tinge jen yao kere, shi yang gu jiri odua, lao siya shi ya dao wen jiang lupu zuwe ni mi ya wii bia. Kao ma li, mao ye pungo wii po tanyo se dwe mi lu, lao sha son za ma, Jauhka, jauhnya ya asyik bani ya poli, hau ya lah. Ha, asli ya le, eh lo le, tapi mau tahu bani dia. Jenawa asli yang aku dah cina kalah raba. Asli yang ini jangan gua jawabari. Shorty ya outi ya sorry soye, asli mau panai nabo. Dah jauh le siapa tahu mau jamu tapi dia kalah raba dia. Tiada jenawa, jauh dah yang naik soye sekarang papi yang biar menirau bini. Nyalong aku ada mai thalai ni dori. Eh lo nyalong mai thaga ma, jenawa ya ayu ne ma. Longji Paula Mempio Mitu Zago Niyao Ye Shini Rore. Zanoha, Meimari Ne Genshen Swa Nila Kere Lubyo Ji Da Upshya Di Dai Miu Ji Pya Ji Ma Nidu Ne Chita Ne Nyi Kesa La Pare Meimacho Meimla Rigo Trebu Miyabu Du Da Pya Pire. Dobele, Dini Nya Laya Oma Nini Kega Niyadwe Sasan Pyo Su Bu Laide Mitu Zao Ro Swa La Dalo Pya Dwa Jain Dwa Mimiko Mimidao Namle Nang Pya Dwa Re. Zanoha Paya Mope Ayo Ne Ma Mitu Zaya Yo Tuyo Da จะเว้นเลยเลยมีอย่างเลี้ยงชีวิตดีมั้ยเปล่าจ้าตัวเลยไม่ดีถ้าได้ยังในสุดท้ายมาเขาแต่งเตะใจยาดีมั้ยทริปอยากเนี้ยเปลี่ยนเวลาลีดอร์เองที่ใครจะเอาอย่างไหนมาทุกจานเนี้ยแต่งใจยาน่าสนใจมีดอร์เราเช้าสุดเช้าแต่จะส่งดียาลีดูแต่เอรีแต่เนียวบุรีชีเป็นมาแค่เตะใจด้วยเขาต้องน่าสนใจยากันนี้ลูเลต้าไอแค่นี้ชักเกลี บริษัทก็เลยมีเพียงพอมาก็ราคาที่ร้านจูนี่มาตัวเย่ก็ราคาจะเข้าใจก็หุยยะถ้าได้เลี้ยงเนี่ยตัวยาบีตัวว่าอพยพยังบ้ามีบ้าก็เวสเซนท่าอพยพไปหลายเซนท่ายาหลายอย่างเอามาอพยพยังไงท่านี่จะต้องรีก็เราชอบีแต่ก็สานี่เดียวตัวเย่หามาจ้างเวลี่ชินีไปรอเลยทศมาเพียงแต่ยังไม่เนี่ยอีมุ่งไม่เลิกก็ชูชันเลยยาเลยด้วยจะโนกันอันอันเต็มบีนับวิโอเลจิลามีอยู่ละโซบีพูนฮักกะหลายอย่างเอามา สามารถเผยลาบาลีชีเรมิตุซาวันนั้นก็มีจะโน่นนี่ก็สวยยามาบีราจูนีท่าทางยาเจนี่ยังกูใส่ปีรอจิลายเน่เป็นอะไรกูราจูนี่ยังก็สาเหตุที่พ่อใจเหรออากุนเสียปีรออาบาร์ก็สาเหตุมาเบิดตุซาตุซาล่าสาเปียปีรองาทาราฮาวเจลีตุซาตัวเมคีมาแอนดี้ยังลโล่ตัวบริการเพียงแค่คนละร้านลาเมจิอาตาไลดานอฮาวเจจีนี่อาจะบูเรลาเพียงนี้ยาลี ลาบิญาริมาลายเอสเวสังอาริจาลูเรียสเซกาโยโนตายาลิชิเอสุระฮาวตาลายเฮามาบอตุซาเอโนตุซาลาเมจิโอจีบีเซเทมาจินูตุลโลล้วนสอตุลโลคันซาเรเช่ฮึฮึอากูยอไอโลมาคันซายาอุลามายาริกาเอสเวสังโมอพยิชิเอทีเมย์มาฮาจันโอโกอเปจาวมาทีกลาวชิจิกาวลาลงนิตเลสุระเซนซาลงมียาบาจิจันโอฮาลิลาเมจิเอจักรุริจังโลเมตุซาสุเร ไม่มาเท่าเย่เนื้อแดงอสวนี่จังละมั้งดิเชิงคงแต่ยาลาบีตัวมากกว่าทริปอะไรเช่นนี้เสียงยังวันลาบีดอเร่เมื่อเย่ตัวมากกว่ามาเปลี่ยนเต็มหุ่ยมวยนั่นนี่เนี่ยกูแต่ยังนั่นอยู่กันเลยจะเอาเย่เสกูเชิงยังเสียงด้วยสวยสังเลยสิยาจะเอาว่าน้องคาลาน้องคาซีโลตั้มบีเอเยสส่งไปอ๋อตัวมากเย่ก้าวส่วนเนี่ยเดมาทามาข้าเจนเจนเลโก้ทริปอะไรยังอาไม่บีแล้วก็เลิกใช้หายใจเลยเสียมาอัสรีอัสรีตัวเนี่ยจ้าเนื้อสวาบีอ่ะปูเรย์ยังด
ตัวเองเนี่ยเป็นเพียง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 เพีย
ทีนี้เจ้าหน้าที่ก็จะเห็นตัวเยี่ยมยังวันนี้เลยมั้ยยุ่งเหยิงหรือมุ่ยยังงอมตัวยาเป็นเนี่ยเสียท่าทางมุ่ยเล็กน่ารีเอาด่าตัวยาเลยด้วยจะเอาเอาตัวไม่ยอมเลยทุกสิ่งดาวดายในสุธรรมะช่างเบี้ยวต่างกันชะลาเลยฮ่าอัสรีย์เลยปลุกมันมาเลยเอริกูเรามาเอริกูเรามา
ท่าทางยังไงสู้กูจะเอาตัวเองเลี้ยวไว้ขี้เสียจังกูยังยังอ่ะเบี้ยวสูเลี้ยชีเอ็ดว่าจะเอามาลงสาสู้เห็นตัวเราเลยตัวโตไม่ตัวใจเงินเอาจีไรตีมาตัวมาเงินเงินมาพากูมาน้ำเลยเดี๋ยวให้มีตาตุยอะไรด้วยแต่เปลี่ยนชามีอยู่แล้วอะกูยังรู้อ่ะพารียังเบี้ยวนี่อะไรเช่ไม่ตีบ่าวตัวใจตัวไอ้รู้ไปไอ้ยังไอ้เบี้ยวตัววิสุยปากยังเบี้ยวเบี้ยวได้ดีตัวใจไอ้ตัวเมกูไม่ตัวใจจะเอาเงินเอาเสบีบุเรตริงกูเงินตัวลีรอ
ก็เลยเอี่ยวนี่เดี๋ยวพูดตัวลีกูจะชัดจีจะโน้ตเรียนเอเกนเดก้าว่าสิ่งกูแล้วไม่ต้องใช้ยาเอเกนเย่แต่ก็อาจจะทุ่นจานไล่ไปก็ราคาจีร้านจุนี่อ่ะรอวันนั้นมาชีเดปลักกระถางบ่มาเอี่ยวสาวพี่เนี่ยเอเยเน่ตัวยาตะเคียนมาสั่งเช่าไปเลยไหมจะโน้ตว่าเลยแต่เพียงกูมองตรงไล่ไปรอแม่แม่เขาเลี้ยงชีเดเท่าใดยังไงสุดยันนะพี่มาแต่เลี้ยงเลี้ยงเลยยาขนาดจ้ามาเนื้อคนเลี้ยงลาไปรอเอี่ยวตัวลีรอเลย นาตัวนี้มันเนี่ยคนนั้นจะมาปุ๋ยก็เสกงูมอดองเงินได้สิใส่แกลายาเอริมอดอมาไม่ตัวจะมาจ้าทารีมอดอบเชิดด้วยจะโน้ตเอาลูมอดอบโบได้เข้าใจพี่รอเลยมอดอมาเนี่ยตัวก็ไม่ตัวจะมาจะส่งที่อาคาโจโจพิโอโซบีนะมอดองเงินมาจะโน้ตเอาโกเตสาวเชนเวนเนี่ยจ้าวได้ซานดาลาเกลีรอเลยอะคือค่ะช็อกโกแลตยาพามีชินีนิยมยาวเชนจีกว่าที่กูเวซีเลเบมาปอบว่าอันนี้ลุลุลีสิทารีไม่ตัวจะมา มันเอาหนี้ยังจีเอามาเนื่องจากเป็นเรื่องเปื่อยลูลาป่าแล้วสั่งปล่อยเรื่องชนิดนี้ตัวมาหาหมอเจ้าหน้ามาทายเนี่ยยี่แกนซาดพม่าชีเดตามเนี่ยบ่มาเนี่ยปุ๊บจะเล่าหนี้จ่ายเมียงงัดดีเจนจีเซซิลีเฮนดาริโกงี้จีพิโอลาบีจะโน้ตอะไรตัวมาเอามาที่เมตางีไลนี่เอวยามาชีเอชุ่มยอกเงินกูงี้ไลเนี่ยไล่ปากแกยาเท่าใดยังในสู้มาหมูโชติดีเนี่ยนะท่านเนี่ยตัวเอจอบุอิจิโกแล้วนะพันเนี่ยทวีไปยังเนี่ยใส่เงินสอนไล่ปลาลาลี
you an asariga, Leema Dalin Chenidora. Korakazi Rajuni Mamu, Lee Bebai, Tanodo Yanapama. Kama Korakata Gaujigo take, Dingiza Tayena Lai Balara. Tanodo Yamodolima, Kayena Majojo Yama, Bata Mamati, Intent and Samman Ovene, Dosai Dosai Pi, Toyam Lopilaridra, Modos Yariga, Nia Gango Tosai Dore. Pelopia Dali, Modo Piadavi, Tima Kanayanavi Pima Pilime. Sipe Dala. Mahobu, Engineer Pida, Engine of Pupia Siama. Gangwa, Lakula Dama. Kisam Shibau, Diala Danaila Babi. Modo Modamani Agu Ganglido, Modo Engine of Pupian Shinese, Tanorua, Dada Mimo Santa Kitabi, and Yanga Piene, Drawa Dodal Sugin Rigo, Nizilia Shitabi Rora. Dada Yanai Soma, Tue Jobo Idigo, Dade and Migato, the Bubu the Bai Bai Loni in it. Gansane Kalalama, she had Jodon Rombo Matai. She get on secret go, came near Pasha Leshinibi. Pudurima, Teddy down the Pagama, she did. Coming in your diboma, the bed that all it is young easy ya. Every tipping in your diboma, down the Nale shit out to Yabi. Korakara to Nizima, Modo Nima, Dango Moma Penita, the Yatta Kemago, Nettie Pia Kamene, Quati Quati Lola, Wednesday, Dodon Rigo, a gay catalo, Nello Witty Lilo Leshini Lori. Midusama, Razoni Nigo Yaldae. India Pada Zagane Kajodu Biolaya, Pada Zagata Dom Yao Nali de Jonet Zanoga, Dumaya Zagata and the Dego Zalaya Dima, Kesa Shilu Lemlani Huyi Pibidi. Tina Medusa Hatano Shiasigo, Kapyom Yomianabine, the Lance Lalia Shalaya, Doya Tilan Lai Dai, the Glad Bamishi with Hari, Dumaya Pipure Balon Rigo, Tinane Winane Nia Biore. Modopina Tauma, Pinziati, Lago, Hobago, Shouty Diano. Do what Zeno Yelamo de Pago, so kind as Sukolia, Zenoma, Nimbayan says our media so you may. My maya tamelo usabi, Duma cosa on Ago Leba, Domilore. Nunya nutri, Duma Yella Palima, Griba Saline, Triiliashinibi, Zenomali, Duma Yella Paligo, Piale, so kind, Shinkon Zinu de Lu Casayabi, Tone Zeno Duha, Modopia de Niani. A dangy wheel and ladima, Tanoga Modoshia Bago, Livian Tilidore. Tada and I so diagaro, Nemozio, Tanoshia Sigo, Lantinia, Driaya, Dominio Meduzane, Labontari Sassani, Tanoya Pumuda, Tukamia, Dota Absinim Lamati Vadi, Tendi Tanga, Guaya Shide Dai, Tetang Gansagale, Guai Daya, Sotani Tangazama, Nongo Winnie Boya, Ningwinque Daidra, Modoshia Sio, Labio Miarovadi. Ago. Tiniali at Diarino, Dita don't know my cana tayang mala. A goye,
Tu zali, bapa saya melamati bau. Aku usah duduk dia, senema demi ubi tila. Holi, belu biar amli. Shengkong telolo, senema, segene pengene pih telolo. Belu ima umati bau, demi ubi tila. Arali, bapa dah bali. Ah, tu zah senzani tila. Zaza senzami ma pih borone sen tila. Ailo, cecewei ye dan tu yene, jenau ye lada pagu sokai nga. Tu ma ye yenyu suigo suyu tiga thalaya. Jenau ma. อาการนี้เข้าด้วยแต่เข้าด้วยลาบีเชื่อมาทรายในของเลี้ยงชีวิตไปแล้วเลยจะโน้อาจจะเรียกก็ลูกเนี้ยมีอะไรบีสูบบ้างตัวซะพลุ่มยาพี่ปนารู้อากูว่าอุบลยอดดีไปไหมยอดจ้าพี่ตาไปแล้วสวยสาวมุชิโลบอกเช่ถ้าเจ้าเดี๋ยวอากูสาดด้วยกันยังคงไม่อยากตีเองละไอ้ลูกช่วยช่วยเนเน่รีบย้อนเน่จะโน้ยันแล้วพักกูตัวเย่ป้าเบียดพัสดีสวยอยู่ไหนกะจะโน้ยันแล้วพูดมาเน่ตัวมาเย่โมอินี่เลยป้าเบียดพักกูพี่แกทำอะไรรีรอเลย พารุลเน่จะโน้ตัวหน้าอุมาลูตูเก่งเวียแต่ช้ากับบาร์เรโกยาวเนก้าปีบีเชตุหน้าอุกาช่วยยาเจน่าพิมุนิตเกตุชีวิยาไอ้ลูดอจีโน่เป็นเชื่อเวเวเชียมิวมาจอมบุเรจโน้มาโมมี่ลิมิมิมเชนีบีรอเลยทุกสิ่งตัวมากะจะโน้ยันแล้วสงอตัวมาเย่ป้าจิมาควาไลบีรอถ้าเช่ากูยาอากูยาลูยาวนาตมิวเบนอตัวอากูอาสุรีลูคราสุรออาสุรีอาโดเรสุราจ้าอะอากูอุปยาปอนอ ไอ้หล่อไม่ลายเนี่ยจะน้องยันแล้วพมูกูตัวใหญ่ป้าพี่เอี่ยลีเนี่ยแกทำลายเปียมาโรเลยจะน้องฮาเลยตัวใหญ่ซ้อมไม่แพ้ที่ทุเรียจ้าใส่เทมาจีนูไลมอลีชินียาเอริเทมาตุนยงเนี่ยตัวบีจะน้องกูอะคุโรยเนี่ยนุ้ยทุยซามาซาซานอเวนิไลมาวสู้ยังใจดีบอลลายด้วยตัวมาไม่อะไรกูอะไรไทยพี่ไลโดเลยเขาเดือดตัวจ้ากูอุปยาวะเปียตัวเปียตีเลยพาร์เรย์ชอบทุยเอาที่อาซาริโออาซิมลูพันไอเนสุราลีอะไรเผาเปียวอะไร ตัวมาขัดจูดูมีงานนี้จะน้องไทยเนี่ยเจ้าต้องเสียกูลาบีจะน้องยันนะพี่มาพวกกูก็แก่ไทยลาบีเว้ยแบบข้องสงโง่ตัวใหญ่ป้าพามองลีเนี่ยปุ๊ดเดินอยู่ละพี่จีมาจะน้องหาไม่มอดลูกพี่ตัวบีหรอล่องสมุทรสงเดียจ้าแล้วเดี๋ยวพันเนี่ยตัวมาเอกข้าเจนเจนเลี้ยวพันลายมีหรอเลยเก๋พี่อ๋อลีอะไรเผาพี่ลาเลยลูกเออโอ้โหอะไรอ่ะโอ้ตัวกูยังในสุยาเกย์ยูทูลีเอาเชียหัวใจเรียทายยูทูลีย์ เรื่องว่าติงกิตาสายอยู่เปล่าวะตัวใจเฮาล่ะใส่แหวนสาเสียไปเนาะแท้ๆยูทูบสุราเปล่ายูทูบอยู่เลยโหยังไม่ยูทูบบาร์เราล่ะข้าจะดูพ่อพ่อเลยไม่ลายเนี่ยตัวมากะเล็ดพันเนี่ยจะโน้ยเขาตายพันเลยยาจะโน้ดูหน้าอุมานักโอดูดูกะตัวอะไรรีรอเลยเฮาลายเห็นลูกอ่ะมาเฮาเปล่าตัวใจมาลาไปยูทูบบ้างเว้ยแต่ชีตัดว่างามอยู่สถานยูทูบตีบีละหึเฮาล่ะเอาเสียไปเนาะ พอเราตัดว่างามอยู่สถานะเล็กกูเย่ตัวจ้าพี่ไอ้เราอยู่ทุ่มอยู่แต่ตอนนี้กูมีผู้บ่าวใช่ไอ้เราอยู่ทุ่มอยู่ที่เคชิลูละช่วงเล็บเบี้ยวบ่าวเนาะตัวอากาศลาบาร์เรียนยังสั่งเลยทัวร์เนี่ยจะน้องใหญ่ป้ากูและยูเล่มาเลยเนี่ยนี่สวยกะกะลูจีเซมูพิลูยาจะน้องมาตัวเบาจ้าสัวแต่เฮ่เฮ่เย่ตันตุยไลโดเร่ที่เคเบี้ยวบ่าวตัวใจป้ากี้อาชอบอยู่เนี่ยมาเข้าบ่าวไอ้เราอยู่ทุ่มอยู่กูยังในสวยเจ้าบุยเทมาชิ
ตัวเองมูลาปงอ่ะจอร์แดนตาเชี่ยวยาวจ้าเดือดอเมริกันเนี่ยแล้วถ้าพี่ไม่เอาไปหรอกแล้วนางงูไก่ท่าร่าก็เอ้ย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 เอ
哦，好啦，对嘛个，你老来个来个来呢，叫来别人呢，趁这超油宝嘛，我手来撇撇多家的，这边俺爷女个来牛牛边边哦。好，这帮个爷，俺爷这里来来的呢，都趁俺爷爸个边多家人撇撇来没？好的，都你不咋弄家务嘛不？结果，这里边那边哦不，都咋弄边家样哩？哎，老表俺表爷呢，这老大来来的牌干杯来呀！ 这老家嘞，都买些农业遗传的那里个手机，太阳来着嘞。电脑这老多，那个阿表哥现在来亲身对，当面带上来咋样？大外国做农民算嘞，毛多不是有两年阿位，毛多嘛电脑比多还多吧嘞。毛多他妈瑞家，这老多需要个，来我也别来寻你了啦。好，毛多刚到北城嘞，都啥时候可以再加收个？来啦，阿亲，谁开龙来再来咋样？
ตัวกับเพื่อนสุสุเนี่ยจะน้องในระดับเพียวกันเชิดอะไรแค่ตัวตัวนี้อ่ะตัวมาอยากขนาดกูน้องไปแล้วกูงี้จีเนี่ยจะน้องมาตัวมาหน้ากันนี่เชิดคงเขาเนี่ยไล่ปากแกเราแล้วสาวสาวที่นี่ก็ขนาดตัวมากูไปใส่เลยยารีจีมวยเวียต่างรีกูสมิวเปียเนี่ยเชิดคงจีนุนี่เจจะน้องฮะมาโดนอะไรมามามาจีเอ็บีจะน้องกูยังมองจงจีนี่เดียวดาวตายยันไอ้สุกูดูยานี่มาลงมาเลยใส่ด้วยเนี่ยฮีกันไอ้ตัวเพียบยังไงไม่รู้แล้ว ขณะจำมาเราจะโน้ตอ่านลงมาโมโตโบกุจะจับวิพีเดียวโมโตลีมาซาตานจะลงตรงเนี่ยเช่นที่ชาวเนโกะยาวเขตลีโรเร่เช่นที่ชาวฮะซีเวนต่างแดนมาชาวมียาคาลาบิโอซีเซนลาเจมเชปิยาเนี่ยมาเรตต่างแดนวีบอมาซีเซนลาเชเดียวโมเรกาลามาฮอดีได้เชซีหลงตาลาบิโรเร่จะโน้ตโมโตลีฮะเชซีอาโกยงบิโรเช่นที่ชาวเกาะซันเดเลชิติมาชาวยูเดชาวแต่ชาวต่อเลดามันในตัวยาโกมาดูยาเบเน ชาวเยาว์เวียแบบกันจริงมาเมื่อวานมาดูยาเบจอดังเต็มยันวีอีอามาชาวโนจีรีว่าโนจีรีตาดูยาลีโรเร่มาจอดตมาหน้าอุมาโรมาจอดเย่เปย์ใบมาเปย์ไก่ในจับีตัวเย่เนี่ยนารีมาป้าจังมันตีลองสักแค่ทะเลชีเดสุราจะโน้ตรีพิมีโรเร่ทุลุเน่ชาวเวดกูเกียงมาไม่ตื่นสักะตัวมาเย่ตีเย่เอ็งเอลีเย่สกุสเซอร์พลายบีเลียเบลล์กูเอเทกูนายไลเด ตัวมาเย่เลยเอเทมาเปลี่ยนท่าไรตีมาแล้วเทมาปล่อยจู่จู่เพียสโตนาลิตาลาปาลาลาโกเอ้าวิยาตุยาระตัวมากะชะลากากาในท่าในท่ายาไลปิโรเพียสโตเปียวากูเท่าใจยานายสู้ยังยิ่งว่าเชลัยเดจิมาเท่าใจยานายสู้เชี่ยเอเตสามบอกตัวมาพิเศษจะมุสุยเชี่ยจอบุอิทยาเดนซาโลหะยุทธุลิวทบิไลปะเชี่ยยังยิ่งเล่าเหมือนสุยนะจะมาพิเพนอชุดทุกคู่ท่องไล เอ้ยหลุดเจ้ามาแค่ไหนอาจารย์ในอเมริกาเลยยะเท่าใจยานายสู้มาลองสวาเช่าชาดองโลตัวบีเพื่อตัวเรียนยานามาจอดตาตัวเรียนนี่สวยตัวกะจะน่ากูเพียงแค่เลจิไลเดจะน่าหาเลตุนี่ดูเอ้าดองโลตัวบีทายามาทายาไลตาตุซ่าไม่ไม่เป็นหลงไลตาเลยปาตาโบเลยจิมามาอุ้มเลยเนี่ยสายเสียเชื่อมันยินยินไลปะจะมาในเมมีตุซ่ามาบูมายาอิกริเซียจีเดตีเอล่ะ อ๋อมายาอีกฤษณ์เซียจีเดล่ะเฮาล่ะแล้วซาตาดอเมก้ามายาตัวเงาสิโอโจทุกิสาวยาวและแบบไม่เกเรบอลีเฮาล่ะเชียร์ทะลุโรเล่ไปไหนเชียร์ตาเบ้เก๋จะมาเตะปีเราเสียชีมาเมื่อปุ่นอ๋อเชียร์ที่อายุถูกปีสามาเอ้ยมาเท่าใดยานายสุวะทายามาทายาไลบีตัวใหญ่จอบุเอจิโอเซียจีเดียวที่เอพยจงไลเดโจที่เอพยเดียวเซียจีมาเอจีที่แม่บีสั่งเลยเจ้าเนี่ยบอกเพื่อทายาเลจ่าตัวเสมาจะโน้ตัวยานาพม่า ก็ราคาราจูนิกาแล้วเทมาเราจะเนี่ยเท่าใดยานายสู้กับเรื่อยชาไลด์เราจะมาเท่าใดยานายสู้ใหญ่โจซังโอเชียงเจี๋ยสวัสดีตัวบีเท่าใดยานายสู้มามอตัวยันในยังโอใช้แพทย์ตัวบีรอในยันลายยังโอจอเช้าอีเด็กโอเสาร์ทุ่มมีอภิจารตัวลีเดจะโนกาเลยเท่าใดยานายสู้ด้วยลองสวาสู้ใหญ่ตัวบีรอลูกคนนี้ออนไลน์มียากันนี่เซียจีกูโดนตาเนี่ยจะส่งเดียบย้อนหลังเลยเลยเสมาก็ราคาที่ราจูนิกา จะน้องกูเลือดชายยังเห็นใจเลยเดไอ้มาสิญาติยาเอ็นดี้อาบาตาสกันเนี่ยมาเล่าในโลกอเหตุได้สิเลยยากราคาที่ราจูนี่มาแล้วเทมาเราจะกูเลี้ยวในกูเปียชาเลยโดเร่ที่มามาอุ้มเลยสายเสียเชียร์ลูซังก็เล่าผู้เส้นสามนี่เนาะจะมาว่าเล่าเสียเสียจะเปียตาตาเล่าแต่เดชเองกูยังในสุดตีเวลามาตีบ่าวหลอดในยาเลยตาโตเปียนาเวโจ้าจะกังที่เชียร์เปียเจ้าใจมาเที่ยวจ้ามีตัวเมสุยเชียร์ในตีมาตีจารี ชาวเอเชียเจ้าเจ้าเชียวเอเชียต่างต่างนี่เราด้วยนี่บีกูยังในสู้คุณลูกพี่ร่างงาเจ้าพี่ตางาฮะเซียนยาจีสุดเลยไม่มีอยู่เลยซาเจ้าก็เอาแม่อุราเมนอยู่กูมีแต่ลูกเอริอายุต่อมาไม่ยังอยู่กูมีแก่ลูกกูยังในสู้ชิมาเชียอายุถูกเจ้าในพี่ไล่มีเดเอ้ยลูกกี่ลีตาอามาพงบีรอพี่เอ็มมาพี่เอ็มมาเซียนเจ้าแม่อาเจ้าไม่ยาเจ้ากูยังในสู้ทุกข์ยาวอะไรเอร่างงาเจ้างาเจ้าเก๋ เราชาลงมาดูเรามาเยเรมาตียาตีจ้าบีช่างพิสูจน์ตามเอาเนาะน้องสองเซียจีเอเมย์ไปเรามาเท่าใดยานายสู้กูชาวเวจิสูจิงอย่างมอดอกูช่างยาเบกูสั่งแล้วมาหนึ่งเกจารีเซียจีอาเท่าใดยานายสู้ยังจอบุยกูเพื่อยุทธกูจีบีเอานามาจิมามาอุ้มเลยสายเสียเชนัวป้าตามยังตัวผู้ลายลูกย้อนเนาะป้าตามยังประตูสิวตามาเลยป้าตามยังงูยอป้าเกศานี่ลาลาเลยป้าตามยังมาเท่าใดยานายสู้ยังกูกูยังไปสู้สระชีเดียว จู่ๆเราป้าตามยังไม่ยอมพูดเพลินเพลียมานี่มันไม่ตีบ่าวจู่ๆเราเอริกูยังไปสู้สิวเบ้ป้าตามยังลาเรจังยังอารอกูยังไปสู้ว่าจ้าไรวัดนาปาลูจ้าไรเนี่ยจ้าไรอากูรู้กูว่านี่เอริทูจ่ายยุทธุลิวยากเกเรเลย
เอริโอทูลิวท่าทางยานายสัวเจ้าสิวอยู่ล่ะจ้ะเจ้าก้าเฮียวทูยังเอาใจมาปาร์เลยสักการ์เอเคียริโอพาตาเปลี่ยนไปเลยเดอรินาตัวกว่าเจ้ากว่าไปตามยานจีไลเคิลไปก่อนเลยไล่ล่ะเราไปอ๋อทูลลาเอริดอริยากว่าไปมาเชิดเลยสระเชนตีล่ะไม่ติวไม่ติวที่อะไรเอริกูยังไปสู้เปลี่ยนบ่ท่าทางยานายสัวยังตีตีตีล่ะตัวเล่ไม่ติวกูยังไปสู้ไปตีล่ะเฮ้ยไอ้สัวยิ่งเอริยังไปสู้ทุสู้ตัวพามีรอสละยังไม่เลย เมนูตัวเบาดูข้ามไปบ้านเองพี่เราเมนูเอาเอริโอกับพาลูรู้จริงอะไรเฮ้ยอาจารย์ชิลูบอกใช่ที่มาฉันจะมาเนี่ยปูวางมาละฉันเอาคุณที่เล็บชาเนี่ยมาทีเดียวฉันจะนี่ลูรอมาเชนเนาะจะมาใจเราได้ยังจะที่นี่ที่มวยเดียวตีเหรอฉันจะน่าไปยังกะฉันอาจจะกวาดที่พัฒนาตีลูจะมาเรียนลงงานมาอัตงชาวชนะไปทาราเช่ฉันจะมาเนี่ยปูวางไปสู้จูชิไหมฉันนายสู้ลงเส้นจะไม่สู้เนาะฉันนายสู้ตัวเองแล้วยามาไปเลย เจ้ากับลูกบัวไปยามาเลยเอริโอทูลีรู้สิเกเรดอริยากูจีสิโอจะมาลูตีเออริกูจีสิโอเชื่อเอเอลูลูไล่ลาบีกูจีเนียจะมาลูบพัดเดดสตาร์รีเอเคียรีติงกิตาริโอเชื่อพับบีบุเบเอริโอเดียวเชื่อไล่ลูบีโอไล่ไล่เลี้ยวเลี้ยวดาฮะจะมาลูเนี่ยบัวไปยามาเลยอะคุเจ้ากับเมนูยังเล่าเขาที่อายุเชื่อตัวบีเบเมนูใครหนาวไล่ยอบีโอมาลูลูอับเชื่อปามาลาเฮ้ยเราตีเลยสิเนี่ยเชื่อแต่เชื่อมาบ่ สั่งเลยฮะเช่นเดียวกันอยู่ได้สัตว์แต่แม่แม่เนี่ยสั่งเลยชื่นนี้บีเลี้ยวมาทางนี้เลยพูดตัวเลยมาแล้วชีพชีพเจนี่จะมีอะไรกูตัวเนี่ยล่าล่ามาใส่เนี่ยละจะน่ารู้กูเลยรำมาจีเป็นเราตัดที่เอาเปล่าเนี่ยว่าสั่งเลยชื่นนี้บีมาแล้วไม่ชอบตาเลยเพราะว่ายังนี่เลยเจ้ากับขมิ้นเนี่ยบัวเรามาบ่ทำไมเอริโอทูเนี่ยขมิ้นเราพลุบตาบีพับเพลินเอริโอทูกูยังอยู่บนเรือโจซานี่จะเลยสุราเราเอียนเปล่าเปล่าบีบ้าพี่ว่าไม่สวยเนาะสั่
น้องน้อยยังดีกะยังสัจจะยังดีเพียงนี้บีนี่รอยยังดีกะช่วยสัจจะยังดีเพียงเดียวเลยแต่รู้ไหมจะไปพูดตัวจีกันบอสรังสีเลยพูดตัวจีกันบอกกะช่วงนี้ชาวสกุลเล่เล่สงครามจะเดินกับบ้ากูเราจะพิวนี่ยังดูแต่ยามารอยังสัจจะยังดีจี้อะทุกท่านเอ็มกูมีมาดีเอ็มเทม่าจอนัทยาบลูมันมาดาวยาวตาบีช่วงนี้ไปบ้านนี่เนี่ยไปส่งนี่กูว่าทุกคนจะยังดีแต่เนี่ยน้องนี่เป็นอะไรมารอยังสัจจะยังดีจี้อะตัวยังเอ็มกู ตัวเนี่ยยังได้เนี่ยพูดตัวจีตียังเปลี่ยนไปแล้วเอ็มเทียได้ห้องมาหูตียังเอาตัวตัวยาวตัวนั้นเที่ยวดูบีบลูมันมาดาวด้วยอย่างชาวพิจารณ์เลยเอริทางจีมาเชี่ยวเนี่ยกงจีดูคุชินีบีพิวพี่ยืนยันเลยเอริเนี่ยกงจีมาน้าแท้บลูเน่น้ามารอแกมีมาบลูโซบีกับบีทูได้บลูยูทูนักคู่กูที่ตาแกมอสุริยาซาดุยเอริทางกูบลูมาดาวหนูขอดึงเกจาราบีน้าสัจจะยังได้จีเน่ยี่ตังสัจจะเสียได้จีพูดตัวกันบอกว่า ลูตัวยาวเบาเนี่ยบลูมันมาดาวยาวตัวเอ็มเทียแลนจังได้ไล่แลนชาวฟิจิเลยเจนบูเจ้าจีก็เนี่ยไปส่งเนี่ยกูว่าตัวยาวราบีตัวกูเรียกเวจิจาร์เอริกูจีอาเชียกูจีเชนีบีเชียยูทูรีเชียจ้าซารีเนี่ยมาเชยสุดท้ายซารีเอคิอารีติงกิตาริโอตัวยาวเลยจะได้จีนยาเซจ้ากาเชียซารีกูเนี่ยเนี่ยป้าป้าพัจจารุพัจจิเลยดอเอริกูจีอาโยทูปิซิริอาลงเงินเนี่ยบางเท่านี้จะแล้วกา ไปแต่โนบิยามาเป็นทรานเนสัยเนี่ยเปียซีรีโชตูรีโลตียาบีเจ้าตาตาจีตาลงเนี่ยเจ้าตาตาจีตาลงเนี่ยเจ้าตาตาจีเดมาร์โรจีเดงวีเดชวีเดลูต้องสอบเปียซีรีเนี่ยดูเชฟพิวเคต้องเนี่ยวีเดงารีชวีเดงารีก็ตัวยาเลยเดวีเดชวีเดงวีเดงาชวีเดงารีอาร์โรแต่เนี่ยเนี่ยซาซาจิมฮอบิเมเอริกุริยาอายาฮูตมียาเนี่ยปัตตาบีเจนซารีอิทูทารีเดถ้าเจ้าจะได้จีเนี่ยซาจารุเลย ช่วยเด้งวิ่งเร็วๆเล็บยาเนี่ยไม่ต้องเว้นเมย์ที่ได้ไม่ทันเลยจ้าเลยเจ้าตาต่างเงี้ยเรามารอเชี่ยวประบายจันจีต้องจังหัวดูยาเลยเอริจันซาริโกเชี่ยวตะกะตาบาตาสกันเนี่ยยีทูทาบีจะได้จีเนียเสจ้ากะตัวพัดตะลาพัดจีไลด์ดอเอ็งดังหัวจีเจบีเอ็งอบานเนี่ยสิเลยเชี่ยแค่แค่มียาปีนยาเชนจีรีเอซีเอ็นจันจีรีพี่นี่จังดูยาเลยเอริจันนี่เดียสีเงี้ยนี่ยาตาเต็งสูที่บ้านลูกคอเร่หัวซาตระอาจจะดูเนี่ยอันยองผู้รีเด เอริขามาเยตีจีมีอาศัยจ้ากะทะลุด้วยไรเดเอริเจียนยาอันเนจันจีวีเทตานเจ้าเตตาริโอมาตมาตัวยาชิตัวเมสุยเลิกกามาปักยาเลวบีลูกังตุกังนิบมาทุกขามิวซงปีเมลุยูซาด้วยขอมีเดอะไรเจ้าเอริเจ้าเตตาริโอช่างมาพยาเราไปเนี่ยดอดาวเนี่ยมาทะลุไปเลี้ยวไปอยู่ท่าเกเมลุยูซาเลยตุงยีรอช่วยสัจจะยตีอะไรเอริรู้ไปยูซาระถึงเราตัวยาตีนับปากกาเกลิดาอามาเอมาวนี่กงแค่นี้ตัวเราเสนมลุ เอริอามาแคมป์ยังยาริโกแล้วก็สีวาดด้วยอาตอมพิวเจนเจ้าเลยเอริเจ้าเตตาริโอมาโมจิมาโมมิเยตัวพ
พอตัวจีแกมบอกว่าไปพอตัวจีแกมบอกว่ากี่เลยตามมาคงแค่ลีดีรอเอริจ้าเตตารู้ต้าก็รู้จักนะพอตัวจีแกมบอกว่าเสียสันเอาเยี่ยมีเดียดีนี่นะวะพอตัวจีต้องจีต้องสักการะอะไรสิโอสักการะทุนนี่เรามาเอริวิสาดระเตติเจ้าเตตารู้ตอนนี้เดนี่ยามาเลี้ยวไปอย่างไรจ้าเลยแต่เราเอริเจ้าเตตามีอย่างนี้เนี่ยมาตามบูด้วยทุกใจอยู่ทุนคู่กูตัวเราเชื่อทุนเยี่ยเฉยมาวิสาอัคยาติงกีตารุนเนี่ยยิ้มแค่จ้า พอตัวจีแกมบอกว่าสังเกตการณ์เปลี่ยนแล้วไว้ซาดระเตติเจ้าเตต่างมาดูโลมิโรแต่เนี่ยมาเต้นไทยลูกพี่ไอ้ลูกเต้นยังเปลี่ยนเลยเดทีนี้พอตัวจีอ่ะเอริเตต่างไปเตต่างวัดไทยเนี่ยเปลี่ยนบทดังสุราไปตัวเองดังสุจะก็ยังเต้นยังงานเยี่ยเลยเนี่ยล้อว่าโมหะโมนี่เดพอตัวจีอ่ะตัวเองเสียยังเต้นเปล่าได้ใครตัวรับไปเอริมาเนี่ยเสียใจเตจีอ่ะพอตัวจีแกมบอกว่าได้ใครมือรีกูขยับไปแต่เอริอ่ะทับเยี่ยมยาวตากันเลย แต่เรียกทับเยี่ยมยาวตากันเลยตัวเองถึงเอาที่นี่ที่มีอารมณ์เลยช่วยสัจจะยติยารอพอตัวจีแกมบอกว่าทำยังไงได้ใครเดนี่ยามาตัวเราไม่เนี่ยเดินทางสู่คู่กันยังไงเนี่ยเราทำยังไงเดินทางไหนยาเจ้าดาวจีเอ็ดยันประมาทยังกูสิเนี่ยเลยจ้าเกจารีช่วยสัจจะยติจียาเสียทำยังไงตัวเราลงไปตีสองตัวเก็บไปไหมพอตัวจีแกมบอกว่าเราเสด็จจีดาวิทงชามิโลตัวเองจะเดียร์เนี่ยยุติยามติดเดียวที่มาเอาพอตัวจีอาตัวเอ็ดเพียดอยู่ ตัวเอ็ดยามาไม่ได้เดินเยี่ยเช็คเขียบยามาควรลงตัวกี่อย่างเลยแม่แกต้องเดินเนี่ยสีเป็นดาวเนี่ยจ้ามามุ่งเนี่ยเที่ยวสีวันนี้เลยเจ้าช่างเลยสุดเลยช่างตาช่างสีเลยเอริช่างอยู่ว่าลูดูยาวเปล่าเนี่ยแม่ที่สุดเลยยาวเลยที่ว่าสีเลยเอริยามาพอตัวจีแกมบอกยังตาโกแกนี้สุดละสีเลยโกแกนี้อ่ะตัวเป็นพอตัวจีแกมบอกมาดูยาวจ้าลูดูจะนานเนี่ยจะนี่มาเช่นเดียวช่างยาวไปตัวจีเดียวยาวแล้วแกอ่านเรื่องสวาบีพลุ่มออกมาดังสีเดียวแล้
พอดรอจีแมนเข้ามามีรอเลยเอรีพอดรอจีเอลังพีมาจ้าเนี่ยไปว่ากูพัจิโรมาตู้เพย์พอดรอจีแกมบอยเอลังแมนตีจ้าตัวเราละน้าเอวิญญาณยุ่งยิ่งจีไปทาร์เอลังยังอายุสุริจ้าเรามาทำไมลังอเมียนเชนี่เด้แต่ตู้ต้องยกทุเรียวตุยาบีเอรียวทัวฮอริยูทุลูเบ้ภาษากางงานเอาดีละมังละยงนี่ยาไปรู้ดูกันยังละมังละยงนี่มิวและตุยาเพล่ะชาวตุยาเสกว่าที่ยกทัวเอกว่าร่ากาที่ยกทัวเอาใจยกทุบเชนี่บีเอรียวทัวรอ ไม่มาอยู่ทุบเช่นนี้เลยเด้โชว์ตาไปว่าเจ้าเด็กกูแกมีกาตู้เพย์พูดรอจีแกมบอยเอ็ปยี่ว่ากูแพ้ไปเปลืองบ้านมาต่างกูจีฮะเจ้าจารีเต้นี่เด็กกูจีลูกยองจีตัวเลยตัวเจ้าเด็กตู้ไปบีเอริโอทูกูมีอยู่ยี่ลาเราเลยตัวยามูลานี่กูจีเดียวเปลี่ยนปูปูด้วยโจซาร์เลยอะไรเนี่ยเว้ยเราเนี่ยนี่มาเว้ยกูว่าเอาชาด้วยเอริโอทูเลโก้กูจีเดียวตัวทลายตาตัวกูจีเอ็มมาช่วยเอ็ปยี่สิบเนี่ยช่วยได้งานกูได้งานเร็วด้วยไปไหมไม
ก็แกมีก็ไม่ได้ยอมเปลี่ยนดอกตัวแม่แม่เนี่ยยอมตัวยาตาริโอตัวยาด้วยจงเนี่ยเปลี่ยนใจกันละยอดตาลงไปรอเอ็มดันเจ้าเดียวยอดตัวยาตาริยาทุกสัปดาห์ยอดทุนเนี่ยช่วยเด้งงูเด้งอะไรก็แกมีมีอยู่แล้วเอาไปไว้ไปรอวันตานี้จ้าเดี๋ยวเลยทารียาอยู่แล้วไม่สวยใจซาจิอาตัวยาวันลาบีตัวยาลงใจซาเต็มเอาเจ้าเนี่ยใจเอริไม่ได้ยอมยอดตัวยาตาริยาช่วยอ่านแล้วเนาะน่าดูสนุกใจซารุสุราริโอเอ็มดันกูเจ้าจ้าละ เอริเมติวาเหงาหรอผู้ท้าวตาโกเกจารียาเบย์ยังเอ๋สมาโฮเชนเดียเนตทักกาเลวัยช่างใหม่ตาอุดเดทารีเซรีลีเน่แต่ตาเจ้าเนตเจ้าชีเร่นำเนบอมยาสวาจาร์โอพี่เบียเมตุเลมชีโอเบเน่เซรีลีอาเลยูยันเบียนเอาไปอบองตาตาเมชีโอราพงยิ่งเจ้ามาตาเรนต้องเจ้าไทยนอยยันลงนามุตัวเบียนาชวาตาเรียเชื่อว่าเดตุเลมชีแต่ชาติตากูรอริโอเลเป็นอาเจมชีเอด้วยพงจีเมบีบาดาตาตานาโกสร้างเสาตัวเมพี่ยากา เนื้อด้วยจารอยาดูยาตายเลยพยายามเอาไม่ไปเนื้อดูยกโซโร่สาเลตัวเราทุกคนเลยต้องมาถ่ายปกุริโอเนื้อสิ่งไม่เปลี่ยวกูเกิดจารอราไปเลยเอ้ยใช่ไหมที่ว่าจะมาเอาสุยาตัวเราไปที่นี่มาเสียหน้าจี้อ่ะตัวยังจะกัดตัวทบจ่ายด้วยแต่เฮียเหยี่ยมเลี้ยชี้อ่ะตัวมาเหยี่ยมเอาแต่มาเอเยงเอาสุยน่าจะโน้ด้วยกระโวยแต่โจจ่าแต่ละเทมามาตัวเว็บเสียต่อเลยอะคุณมารอไปลุยแต่มาเก้าสัวเหยี่ยตัวเราแต่เทมีไปรอเลย ขมิ้นเราไปลุยเจเนลาราเลยที่ดีตามากูจูชาบุตตาเปปอลีฮาวลาจ้าบ่เอเลยูมาเดจอกะแมงเกนจังเดซีบิวจังเดซีเบนจังเดจะมาจังเดเดชาวเนจังต้องลงจังตัวไอมาเชื่อเรื่องอะไรแค่ไม่ใจเงินกันเลยกะเชื่อมโยจีวิชิเกบุตโลไว้สาสอจีเดบตีริบะจะสาเกลโลจะมารูเพย์ยงจีเดลีเอ้ยเราโยจีดาเลยจะมารูยังอภัยกังสังจีใช้ใช้ยาวเยสีมา
เชี่ยวประบายมาด้านในชิ้นนี้เลยเอ้าในเวคมีอะไรวะเชี่ยวยืนนานอยู่หลายชั่วโมงสุวารอเฮ้ยเด้ฉันได้ทำยากาโจ้บ้านเนี่ยแม่ที่ว่าไปยังสีเป็นตังโจ้บ่มาเองเอริที่ตามเว้นจะมาเอ็มจังโง่ทูจ้าไปอยู่จามูชีเดแกมีอะไรเจ้าเด็ดตาดลงชีเดลุตเรนจ้าอะไรเนี่ยเอริแกมีอะไรเจ้าเด็ดตาชาพิบุลบ้าตาจะสุวารเชี่ยคันลาใจเนี่ยแม่ที่ว่ายังลาใจสุวารอเลยไปลุเชี่ยคันแกอะไร เช่นเดียวกันมาพลุยากันยันต้องดาวน์ยาวจะท้าเจ้ากูกูสังกับว่าล้วนสุดสุดเลยที่สกาวปอร์อาจารย์นี่บีประกาศเข้าเครียร์ลุติยารีทวิเม่เอริสกายเอเดียบิลประเดิมว่าพ่อนายเกจาวลีจะมารูปเพลย์ที่เบ่พ่อวูจูใจเน่เอริที่ตาตัวไวมาจะมารูปเพลย์ช่างเล็บเช่นนี้จ้าเอลูยังเล็บเช่นนี้จ้ายากันนี่แม่ที่ว่ายาวดอกกูแกมีสิ่งนี้ทันเห็นสับปะรดจากยานาบีกูแกมีเย่เพ่พูดรู้จีแกบอกยี่เกเรปีจ้าเรามา เอริแกมีอาเจ้าติดตาจีเอเจ้าเย่ปลุกมาตมาจังหวะใจซาเต้นกูจีเจ้าเย่ทุกท่านอยู่ทุลีรีเอเจ้าเย่ปารอเอรารียาจะมารูปเพื่อจ้าจะมุ่งพิจารณาในทะเลนี้ไปเลยเอรานี่เป็นจะมารูปเพื่อกูแกมีสิ่งนี้ปลุกมาตมาจังตัวอย่างแล้วกูตีชามีมีอะไรบ้างคือทุกข์ใจเลยเช่นเดียวกับยากาโดนเจริญวันเกจ้าไปรอปลุกมาตมาจังหวะชอบคุยด้วยสิ่งนี้กันยังต้องมีเนี่ยยังมีจิตเป็นเสียไปก็เจ้าดาวดาวเว้นจะมา จ้ากูเยาว์ชอบคุยด้วยสิ่งนี้เอรานี่เป็นจ้ากูเรียววันเกจ้ารอทุกสัญญาอยู่ทุกมิวส์เนี่ยเสียงเจ้าสารีในยังยิ่งสาเอขยะติงเกจ้ารีเย่ช่วยเจงวีเดย์ช่วยเดงาวีเดงารีทารีเทตารีเจ้าเตตาจีเย่ไปด้วยกี่อะไรจะมารู้ลูกจะเนี่ยแกมีอาเจ้าเตตามาด้วยอะไรปีรอกูแกมีเพียวเรทุกสัญญาอยู่ทุกเลยมาด้วยเอาจะมารู้พ่อยาช่วยเจงวีเดย์รีเน่ช่วยเดงาวีเดงาอันเฮจิโนยากเกจ้ารีจะเกลือจะเนี่ยแกมีอาเจ้าเตตาเราไม่อยาก
ชาวเรียวทุกคนก็ตระหนักกันไปว่าชาวพื้นที่จะรับไปเลยชาวทุกคนฮะเนื้อสัตว์ใหญ่ตัวนี้เป็นปลาตัวใหญ่ลูกตัวใหญ่ลูกเอริยตัวเดียวในสัตว์ทั้งหมดที่ตัวชาอากูเปล่าใจงานนี้การกังเจนเอาเชนุเนสองฮาริโอทุเรียวยาราบาเบ่ดาลีเชี่ยมาอุ้มเลยมาป้ามันรู้จักไหมล่ะต้องจำมาไม่เอ็งชั่งไม่ใช่มิวสเกเรียมาอย่าจำมา ที่มาเชื่อสายเสียสุดเลยลูซี่เช่นเดียร์จะเจอตัวเองอสวนทัดเดลันเนียอสวนเนี่ยเชื่อเดลเดอร์รีเบลีเสียงอสวนทัดเดลันเนียก็นำมาอสวนเนี่ยคงอาเบ่ไม่มาเลยอสวนทัดเดลันเนียก็มาอย่าเบ่ที่เอล่าเช่จริงหรือไม่ไม่มีอะไรเลยพี่เจ้าก็ขยันเลยด้วยเจ้าตายยังไงสู้เกิดตัวเองลูกพูดแต่ดูส่งส่งขยันตัวเจ้าก็รู้มาเลยเจ้าหน้าบ้ากูยาวก็ เอริไม่มีเยอะเลยหลังเบียงเจงก็แค่นี้อะไรด้วยเสียเทมาไม่แข็งใจไม่แข็งดาบเชจไม่ไหนเข้มยาเฉลี่ยเลยนี่บ่เจ้าก็ขมยาวเนี่ยเปรียวไรยามาเลยจะมารู้ยังเสียใจอ่ะไม่ดีว่ามาจะมารู้เพื่อเปลี่ยนเราเศร้าเลยนะเช่นเดียวกับกูยาวไปส่วนใหญ่ไม่ดีว่าสิ่งสัตว์อะไรเลยเชื่อกูเสียใจเนี่ยเปรียวยามีเสียใจเยี่ยมากูยาวไปส่วนเนาะเขาเรียกทุกอย่างเอากระเอ็กยาติงกีดาริวเชื่อป้าตาเปียมาเว้ยจะมารู้เพื่อเนี่ยแต่เชื่อลายอนดีท
ตัวเองแล้วด้วยเชื่อมีอะไรหรือไม่นับไปโอ้จะมาตบเจ้าหนีไม่สิ่งเชื่อตบเจ้าจะมาเหยียบผิวสูงยามมือโยสุเล็บเช่นยามมาปอเช่นเนาะตัวสามกว่าจะเอาหมดที่ลาเรียกยกตัวมาเหยียบเราเหยียดงาเช่นได้ทางเว้นใจด้วยมาเดี๋ยวนั้นเป็นเจ้าเลี้ยงชีวิตไปเลยเอ้าเป็นตามยังบอกจะเอาตัวเองหมดที่ลา จำมาก็มีมาจากบ้านตามยังมีเลี้ยงกูจอบเพียกเข้ามาเกียร์เซียนยาจีนยอมยาเลยด้วยบ้านตามยังงงงี้จีเนี่ยจำเอาก็เจ้าตายยังในสู้กูทรยาเลี้ยงชีวิตไปเลยจีบ้านตามยังมีเลี้ยงคิดอยู่ว่าเนี่ยพุ่งเอาไว้เลยเจ้าตายยังในสู้พี่เราเนี่ยเราโซเนี่ยมันนี่เราจะเอาไปเลยจำเอาก็เจ้าตายยังในสู้กูทรยาเลยมาไม่มีกูคุ้มเลยในอันพี่เนี่ยไปเลยบ้านตามยังงูจอบเพียกเขียบีเนาะจำเอาก็เข้ามาหลังเกเรมาจอลีมา เนี่ยในสังจามาชาวเมียยี่เดียบางเงียบสุดตอนลีโร่เลยเช่นเดียวชาวเมียมาเจ้าดาวยืนอยู่เรียมาเพียกะจะโน้ตว่าโมจอบมาเสียแก้สันเนี่ยมันนิ่มเว้ยมีมามาเปลี่ยนแปลงผิวผิวเนี่ยมาเว้ยช่วยเปลี่ยนใจเรื่อยทบียนเอาโมจอบมาหน้าอกะย่าสาเฉียบยองลีโร่เลยอันนี้โมจอบมาเรียมาเสียใจเสียใจอย่างเดียวเรื่อยตาเฉียบจังตียาเว้ยทำไมเห็นเฉียบยองซาดาวจ้าเบียนเอาจะโน้ตเนี่ยพูดตัวลีโร่ด้วยตีจ้าตั้งแต่ชายยืนเปลี่ยนใจเรื่อยเว้ยไ
หลังจากสกายเนี่ยผมอยากจะพูดตัวเลยมาจะนึกกับป้ามาไม่เปลี่ยนเลยจะพักกับสาวงามเอเยชิโร่แล้วดีเนี่ยอารมณ์เอเยชิโร่มางานลิบยี่ลีมาไปไอ้ลูกลิบยี่ลูกเยอะพี่ป้ามาละงาที่โดนที่ดาวจะจะน่ามั่วปุ๊บโดนจะโดนให้มาจะเวลเลยพี่ไปสาวงามยังไงเนี่ยตีมาละจ้าสาววันสาวไม่มีมาสู้นายมูจะคุยรู้สิเดี๋ยวเช้าเลยมาตัวไปเนี่ยเช่นเดียวเช้าดังเลยตัวไม่สวยเนาะป้าทำยังยังมาไปเลยพาไปพี่ สัญญาจีรุยเลทเทมาร์โรงายเป็นผู้เอาสองช่องมาขนาดมือไงเป็นยังรู้เลยเดี๋ยวหนูยังละกันลูกยังว่าไหมป้าทำยังงูยาวดอมาเขียววิโรทเท่าใดยังไงสุยจะเปลี่ยนมาเวไอ้ลูกเนี่ยจะเอาก้าอารมณ์เอโมจามีเนี่ยแต่กางเชงอุสังซาเลียชิโร่แล้วจะเอาดูยังสีสักแค่ไหนเนี่ยมาจ้องหน้าจีเรียมาเพียบยาจ้องเรียนเนี่ยได้สิเช่นไหนดูจีเขาแต่สัตย์แต่หนูก็แค่เด็ดใจยาเรียบยิ่งเป็นเสียงกวีรีเดจีจีมีแต่หนูว่า อาสาแบบจะจานี้อะไรเอาไว้สิมาใจแต่เด็กก็ใจอาไปสวยเนาะจะรอดเราแล้วอาจารย์จะได้ใส่ตัวเลยชีวิตเราเลยแต่กางยังก็ยาวลายมาจะเอาก้าเอี่ยมาอาตาลูเลทอะไรดีพูดตัวเลียรออาบุเบงเกสว่าเข้ารูเราในนี้บีจะเอาก้าลีบะท้าชอบเจนเจลีอาว่ากูเชิงกันเพียงแต่ก็ยังกูอาตาแหละป้าเวนเจงก็อาเกะแค่จีไรดีจะเอาตัวเย่ชอบเจนเจต้องเจงกูพวกน้องสายทูทับีเอริเจต้องเจย์อะไรมาไม่เลี้ยบูพูทับี กระคาจีรัตุนีมาแต่เขาจีก็อดเดินในทางในไกลเกณฑ์สาวนี่เราตุยาบีจะเอาก้าจ้างเวนเจ็บบนลายกระคาจีก็สิบแย่สว่าสามเจนีเซมาในวันแข่งจะมาอันยาวสลายบีทายามาทลายเจตัวจะชาตั้งเวบีนาวสิ่งเหล่านี้ก็เล่นในแต่เช่นในไกลและเทมาจะเลิกก็ข้ามาใช้สวยจะเอเนโก้ทูเทปีตัวบีชอบเจนเจนักกูจะมาเพียอามาเฮชิเอชงเจตคุยนักกูเว้นตัวลีโร่เลยเดี๋ยวเราบ้าตัวอะไรพี่ยามีจะหางาจะคุยไปที่เราจะนั่งหาชอบเจนเจน่าพมาชีเอ็มเอเยเทโก้เชิดตามจ้างวันไหลจอยจะลงเนี่ยเชิดตามลงเนี่ยจอบแย่เช่นเดียวกันซะจิวยังลากีบีล่าสุดยังยังยังลายังหาในแบบแบบพี่จ้าเลี้ยงชีนีบีเช้าเย็นยังหาเมื่อเทมาตัดตัวเลิกแค่สี่จันทร์แล้วจะนั่งหาเช้าสัตย์เนี่ยมาโจ้ที่ใส่แก่ชาเล่มาจอนี่ก็เช่นแก่ จะน้อยอยู่สองตัวหรือเล่นอะไรแต่สองเดียวหรือว่าเนี่ยมาชิลูชิญะชาวพุยจีเยียนยี่เวียนไล่ไปสั่งเลยทำไมมาชอบยังเจอจะคุยจะมากระเลติกเลมอเอเซนิจาวิพีเดด้วยจะเอาการใส่ชาเลชาเนี่ยมอดอโบจ้ะสู้สั้นชาวพุยะมอดอเย่เปย์ไปมาไม่จะเล่นเนี่ยทำยังจะเล่ากูจะยาวิเล่นเนี่ยทำยูว่าเพียวอยู่หลายปีแล้วจะเอาการมอดอโบว่าเปลี่ยนสิ่งเก็บไปช่างแก่ใส่แต่ชาวเคโรเลยมันน่าเล่นหนาเนี่ยงาเจ้าดาวตีด้วยเนาะสัญญาจีรุโดนในชาจารามา ที่ยาผู้รองอาก้าช่างแก้สัตย์แต่ชาวตะลุยยาบีเม่มันน่าใจเนาะช่างแก้สัตย์เนี่ยวิวยานิคีเนียมาเวลีจะลงในจันโอกาทั้งยานองคีเบียนเนเกลีโรเร่จันโอฮาโมโตเย่เอ็นเจนสัตย์ตังโอเต้เต้จ้าฮารานิช่างแก้สัตย์มาชีเอช่างจิตคุยนาโกวิญญาณปีรับบังคนไลบีช่างมียาวสาวจีเนเกลีโรเร่ขณะเจ้ามาเวโมโตฮาช่างยูได้สัตย์แต่แม่แม่เนี่ยเข้ามังสงสารดีมาอุบายมาเซียจียาข้าจะมาจอดเรียนยานาเนี่ยข้าเทาเย่ ช่างการเวียนเนี่ยจีเกนดาวมาสู้แสนจิ๋วชาวพิลาเราจุยาบีทีนี้จันโอกาช่างยูได้ตรีเนคีเนจายาแต่เนี่ยช่างสมาชิเยวยงดอนีมาจังหวะจะเข้าในเปเปนจูเรด้วยลีเอาการในกุญชาคีสักเคลีโรเร่เนี่ยในจังลุลุมาสวยเนาะจีเรเข้าในเปเปนจูยาเชโปลีมาจันโอโกเล่นเพียงปีร้อนจอนให้กงเป็นปีต่อให้โรเร่จะลุเนี่ยยาวยาวลาดีมาจันโอฮาตรีเป็นจีจะเป็นอัลโปมาหน่วยกูโคเดย่าไออันนายูเลโรเร่ ทีนี้น้องในจันนี่ลงเช่าอยู่ได้แค่สักแค่ยาสัญญาจีรุยเอโมโตอี้ยังออกมามีอะไรตัวจ้องหาเลยป้าป้าลาบีมีเพียงพงศ์สมีกูพิจารณาอย่าไปรอเลยน้องสมาจันโอกาอาสาเงี้ยยังไงเนี่ยพงศ์สมีเนี่ยใกล้ดอริกูพิจารณาแกยาเนี่ยในสังลุลุมาป้าดามยามยูเลนี่กูยังลาบีจันโอเย่จะกูลงมาพงศ์ในเตอร์รีไปจันเลียชีตัวเอเวสตันรีมาเลยไปจันสตูเปียเลียชีนีไปรอเลย จะลงเนี่ยนวลยาสาเมื่อเจ้ากูแกมีเรื่องจะเอาก็ยังยืดด้วยเอกเทม่าภาษาเอกก็สั่งไล่ปีน่ะมิวส์ออกมาจ้าใจจะใจดูยานี่ใส่เนื้อกูไว้ท้ายจ้าส่งหัวตัวสั่งไล่ดีจ้าเดี๋ยวไม่ว่าจะยาเล่มงเนี่ยเนี่ยจะเอากูเอเกะแค่จีนีมาสิไปดอบีบ้าวิบเทเดจะเอากูเชนี่จ้ากูเงยตาไล่ปีน่ะจ้าทำยังไงกูเชื่อไปไล่ดีจ้าทีมีว่าไม่แค่ยูวิโรเองอ่ะเป็นน้ำมาเลยจ้าตัวเจ้าจะเดินวันเดาเลยอ๋อหัวเทตัวเรื่องวันเดาเอง
ဒီနေ့ကတော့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 
อาจจะได้ดูจีมาเช่นในไต้เนี่ยนี่เลยเวลาเราหาโมโซมาลีแทนลาลีเรศุเร่สอบยันนี่จะน้องกูเอ้อตลอดจีเลียชินิจิจะน้องก็เอริดูจีนิมยาเรลันได้ช่างแล้วลากเกลียดเลยอาจจะได้ไม่มาจีนิมยาเรลันลี่เอสงูยาวเด็กค่ะช่างกันสมะก้ามโมโมทมาแต่ยังสั่งช่วยแค่ทารีใจปุ่นจะลงเอาจุยาบีเอริใจปุ่นเลียชิมาราลิซาสเวนเดซี่ยาทับีเอ็ดกายอ ประเด็นการจัดอยู่ว่าพูดหายาใจลีจุนเอมาเขียวิโรชิติมาตีใจด้วยจะน้องมาเนื้อสว่างอาจจะตัวยาบีเนี่ยนี่อาจจะเงยเยลาวิพเชเดด้วยใจลีเดมาอามาลันเลียชินีบีใจลีจะกล่าวว่ามาจะน้องยังไรสิน้องด้วยสนองลีท่องทารีอันยุติมิจูจะน้องก็จะคายเท่าเดิมมาสวยทารีแม่มีเองอ๋อไม่ทุนยี่เลียชินีแล้วตัวมากะแม่มีเองสาวก็อันนี้เงียบยังไรปีน้าน้าพ่อก็เลจิลัยยาจะน้องก็มีดอโรเร่แต่สิ่งแค่ชีเดียมิวตมีมา เพราะมาเองนี่แต่ละขายอย่างนี้เนี่ยเราเช่าอย่างพอมาอันนี้อย่างก็เสนอไปเจ็ดเมงอ๋อแต่ยังสาวเวสันทารีเลยโอ้เช่เจ้าก้าเอ๋ก้าบ้าเจ้าตายยังไงสุยยังไม่สุยบ้าโอ้เฮาล่ะเจ้าตายยังไงสุยยังไม่เอาจานี่อันนี้จะมีน้าอุสลังมาเล่าเล่าช้าช้าเพื่อตัวจาระโอ้โหกูยังไงสุยยังเองตัวแล้วมาใจเขยเช่แล้วมาเฮาล่ะจะรู้ว่าเจ้าในตัวยังว่านี่ลากี่ละลิงายเราเสนอไป แล้วที่มาไปดูใครด้วยกันไปดูตัวใจเขยตัวเราตีล่าฉลามตีเบาเจ้าการอ๋อที่นี่ยาวหรอมันเนี่ยแต่รูปีพี่กี่อะไรโอ้เฮาล่ะพี่มาพี่อะไรอ๋อเอเดียมาแต่จีล่ะชอบภาษาเอเนี่ยเหมือนไทยไปดูมาตีชาพี่อบยาวานอ่ะคุณเราเห็นไทยไรแต่เช่กูยังไงสุดคือกูพี่ไปเทนี่อ่ะคุณอยากไปดูมาเอเมติอะไรมาเก้ามือจะลงนวลเลียสาพี่อบยาวจะน้องก็เอเนี่ยก็ไปขอลีดอเลย จะโนก้าสติโกมาไทมิเลนไทมิจิโกเอจิเอาเอมาบ่าวมีเอริโกชาวยันซาตาจิไลเดปัญชาลาเลเซียเอโอเสียในเซบูชาราบาเจย์จอบุยเทมาเจงเอรามีตัวลูกพูดว่าเลยไม่กลิ่นเรจินิยาสุโรเอเนียวอากูสอบยันนอร์วาซิกราบุลเจนเจงเอรีพวกเราอย่าต้อนรับสวาทาในยังแก่แม่บิโรตะกากูตัวพลายบีเชกันเอาซิกราบุเนมิเจดริโกยูทาบีจะโนก้ากันไปไลเลนอร์เร มิวตมีนาอุโกจะโนกาเอโรมาสไลด์ด้วยพ่อชายปิโรมาอินทรีสเตกาเปียจิไลเดปลุกพี่ตาเลสยาเย่พี่เปียบองพี่บ่าวกูยังไงสุดคุกุมีพี่ตัวบิดาตัวพี่ตัวเลสระเจ้าเลสเตกูตีจันนิวาเรียตัวเลสชาวพิจารุปิโรเลสแม่คิงวิโรพี่เปียตมีอาจจะเดินเชื่อใจจันโลที่อยู่ไม่ยาวยาวเจ้าลากีรามาเบพี่บองเราจะรู้ว่าเอ็มมาจะโนกาคิงวิเนพุงเอาวิโรโกจะโนดูพี่เปียจงดีกียาตมีอาริโกเปียนพี่บ่าวไลด์ดอร์ร้า พี่อาการอ่ะอะไรได้มาเบ้แม่คิงวีโอที่ได้สวยเนาะกูยังไงสู้ตีตลาดเสร็จแล้วมาตีเที่ยวบอลีเฮาล่าเสียเฮาเด้เจ้าเล่ตีชามาเที่ยวตัวเย่กูจ้างใจในรถเจ้าตีบารีทำไมเม่เชี่ยวอยู่ๆเจ้ารามเอาไปเน่เจ้าสาวก็ยังแข็งอยู่เจ้ารามสิโรตัวแทนยาพี่มียาบีมากูข้างในนอนละแต่มาโมยเชี่ยวกับเบงเอาไปรอกูตอนไหนมาไม่รู้มียาวพาไปพี่เจ้าการอ่ะกูยังไงสู้มาตีเที่ยวลูกเชนเน่ถ้าเจ้าตัวชอบไปเจนตีเดลี่พี่อ่ะ ตัวเอสเตอร์เฉลี่ยชินีได้สวยเลยตัวฮาร์ดีเองก็ไม่ยาวๆแล้วมาเมาชาไปตัวเอต้ามาเตะเที่ยวสวยเนาะยูโรเสียงมาเพี้ยเพี้ยงแล้วมาบ้าไปเสียเปียวแต่ละสวยเนาะเซียจีโรพยาเซียเอาทีมยูมาเอาทีทีตัวตัวไอมาบ้าในแรงชาจ้ามาแม่เมลีทีรอยูจะไปเจนากะเซียเปียวมาตัวบ้านนี่ทีเอเนมาเป็นนี่บ้าเซียเอเนียเอเดียนทวีสวยเซียจีโรพัตตาตัวกาดุยตามาสัวเลยแต่ละเซียเอาดุยตาลัวรอเซียยูโรบ้าตัวตามาเมาปู ที่ไปด้วยมากูยังในโซเชียลไลน์พี่รอชูโรตายไม่ไปสั่งลูกเสียชีวะสั่งลูกจาราบ่ชูยังจะมาเลยพุ่งเอารัวรอกูยังในโซเชียลแต่เรื่องมาจอดมารีเต็มปังต่อมาว้าปังต่อมารีจังอารีเอจ้ามาไม่ติดมิตาส่งจามาเม่ที่เอมานี่ยาราวรออามนาวานีเสียในกูยังในโซคุโรทุกข์ยาราชูโรจ้าเมลีถ้าเจ้าชูโรอามนาวานีเนาะชูโรว่าแต่อานาปีรอยูโจมีอาพี่ยาราบ่แม่เขียนอยู่เอพี่รอเต็มยาปารีถ้าเป็นแม่ถ้าเป็นเจ้าลูกมา กูยังในส่วนนี้ปฏิบัติอยู่มาทุ่งเจ้าส่วนนอจุดยามีโอ้เสียเอ๋ไอ้ลูกเลยมาเล่าไรบ้านเอ๋กูยังในส่วนไม่เชื่อส่วนยูรัวเสียเอาไว้อากูยามาบ้านเช่แต่ชาตุรู้เลยอดีตไปลงมาเพื่อช่องซาลงมาเพื่อผู้เลยยูรัวเลยเทมาชินีเดโฮยูทุลีเนี่ยพรำยานนั่งลงหาพัฒนาพันธุ์เลยเสียอะไรโฮกูจีสีตัวปูไปบ่ได้ก็ยี่จีเลยไอ้ลูกมาผู้ส่วนเอ๋ยูรัวประมาณจริงใจยาวละมาสุเรลีอากูจะลองเอ็มเดียเลยมาเก้ามูไอ้ยายจ้ะเสียเ
nebi, puro, bimtake banano.
ก็ยูน่าแต่สวยดังแบบนี้เด็กคิดว่าเรื่องนี้มาเอาใจจะน้องมาแต่เพียงมองที่ออกมาแต่ว่าแต่ชาไม่ชีรอบ้าจีจะได้ยังไงสู้หาหมดตัวบ้ามาจูซังเอ๋อเพียงแต่สวยไอ้แค่ระยะเบียนน้ำมารอเขาง่ามไม่คะแนนเพียตัวก้าเสียเพียงเด็กเอ๋อสายจอมเพียงจ้าตัวลีรอเร่ตัวเอี่ยมยาเร่เสียเพียงเด็กที่ด้วยไล่เสมาบีแต่ได้เลือดตัวรอเร่ตัวเอ๋อเสียมองที่มาตัวหาเพียงคะแนนที่วันลาบีเจ้าอาลาอาในช่องกาลยาเอาเพียงลาเร่เสียเอาใจสีเจ้า
ชีเรม่าจะหงุดหงิดกูอยากไปอยู่ตั้งหลายด่าตัวยิ้มยันเป็นบอกกังพอไปรอแต่ก็เงียบเงียบชูมือจีมอดอนเองจะแสดงงูจ้าเลยยาแต่ตอนนี้เอาใจไล่ดิตัวสิ่งแก่มอดอมาชีเรียได้เห็นยาสาวเข้ามาแล้วด้วยไล่ดอเลยถ้าจะมอดอนตัวนี้ยังไม่ลากมาบีชีเรก็งูชูไล่ด่าตัวอาชีเอาการในกูแค่ยันเนี่ยชีเป็นพ่อมาหมอดอยไม่ไม่ยิ่งจีพี่ตัวรักกูสั่งจีนไล่ด่า แต่จารมาชีบอกกูกูแค่จะไล่ไปแก้จีบอกกูแค่ตัวไล่ดีที่นั่นตัวฮะชาวแก่สาวกูจะเข็บไปตัวกูมอดอมาลุยเข้าเจ้าเข้าเปลี่ยนชาพูนีรักกูจะสาบิโร่ชาวเนี่ยวิ่งเอาตัวมาเชื่อมลุยอยู่ซะที่เห็นได้ยังเนี่ยเชื่อได้ยังชาวตัวไล่ดอระตัวไอ้ลุงเนี่ยไฟดอริสู้จงเรียกโจวิพยาตันลายกันนี่อุกังอาจจะเสียใจลาบีเขาอาจจะยิ่งมุนเอาลาบีแต่บีตัวอาเดนคีเสกเหตุเดาได้ยังไงสุมา เนี่ยเป็นปกติยุ่งยากตัวพี่คุยเลยพี่รอตรีลงว่าเลยตัวลีรอเลยเจ้าได้ยังไงสุก้าเปล่าเจ้าตรีเลยตัวเลยมันตีเบาตรีพี่ยังลาเรคามาโรยันนี่มองอีพิวซาพิวเนบีตัวเอกเขาเงาจะเสียใจแค่ไหนจะเลี้ยงชีเนบีไปกันเลยลงสวาสตาลงเลี้ยงสิกาขณะกูจะคุยลงมามาเล่าเจ้ามาไกลเจียงลูอายังคงแค่ตลบเช่นนี้รอละงาพยองเดียเลย ตัวอายุกาจะยังจะยังท่าพงศ์สมีเรามาเชื่อใจอย่างชาวตัวนี้อุตส่าห์ตุลาเกเรเช่นเดียวกับชาวพุทธที่ลงชาวพุทธเลยชาวโยกมาจุยเบนีปูบีรอดชงในเรื่องช่วยท่านในเรื่องพงศ์โดเรอุตายังตัวเราละงาเปียวยาวในบีเลยเสียงยาจีสุเรไม่มีอุดว่าง่ายเสียแต่มาเสียอากาวโยเป็นลมลายบีเลยแต่ยาตะไบลายจับบีละเสียอากาจะคู่กูเพียบีสุนงาจามีงาขอรู้ตุกมียาไล่ลาชาระ มูเราโชลาบีไปกันเลยซาไลดาไม่เชื่อปูที่ยามมูเซ่เป็นจีบอลจะเปียวเอ็มมาเวจะลงในตัวพงศ์สมีอโลดอซามายามมูเซ่เซนจีบอลจะเขบีกว่าสังมาชีเดอไม่ได้ยาวยาวเท่าเดียวเช่นไรเปียวยาวการจีจะไกลงูจอมีอาตาไม่ไรจอเลยตัวไปสากามูนาลีกันนี่ปูเป็นตัวกับปอยเน่พงศ์สมีกูพิจารณาจะหูได้แค่เลี้ยชีเดลีรีจาวไงมีลาเปียวเอ็มเปียวตัวลีรอเลยนอกจากนี้มันมาตัวเอ็มเปียวในเดียวยังไม่จีเย่ยังไกลหนุ่ยบอล ชัวร์แต่คงเปลี่ยนจุดจุดเนี่ยเลยสิเดจริงแต่การรีจาวท่าทางยังในสุมาโนลาบีตัวเหยาะงาใกล้แค่เจมพิจารณาเลยว่าไปกับลอสซาสร้างเรื่องสิยาตัวถ้ารู้ก็ตามอยู่ใช่เนี่ยยังไม่เสียเป็นจีบมาเซงเกอร์ร้องยังกันในใช้สายเอพิจารณาด้วยอาพิจารณาพิจารณาบีท่าทางยังในสุก้าเชื่อเป็นในทางยังเอเยสิโอตาพิจารณาเช่นไรล่ะกันยาไปสารเจนแทยิสารเจนแทงอาปูเกลาบีอาเก้าในชาวตัวลาบี ตัวเจ็บยาลายพงศ์สมีเดจะในลมเยสิเลนีบีโร่เป็นแม่ลูกเนี่ยค่ะไกด์ดอร์มาช่วยไล่ดอร์เลยจะลูกเนี่ยมูเล่ไปก็ยาวเด็กขามาโร่ลูดันตูดันนี่ก็วันยาวพยาจ้าไล่บีลูดันอุเยนว่าเมาแต่จ้าไกด์ดอร์ก็เพี้ยเชโก้ขัดดูดูทนาบีเชโก้จีไลยาแค่นั้นก็มาทนาบีโร่พงศ์สกุลก็เล่อุโมกายงตันนี่เดเทเลดซีก็จุยาลีดอร์เลยถ้าได้ยานายสุก้า เลี้ยงเชี่ยกูเนี่ยเนี่ยด้วยมันในนายโนเวเน่เลี้ยงนี่กูเชิงกันตัวกงโง่มาจอนายเชี่ยนี่เลี้ยงเป็นจิตภัยกูอาศัยกูจงไปไล่ลีรอเลยเอริกาจะมาเลี้ยงแต่มาตู้ผมยืดตัวไปเอาแต่ตลบเชี่ยตัวเลยเลี้ยงมากงโง่จอลูลูเชี่ยตัวยาเลี้ยงเนี่ยนัวซีอายุเปียสายไปรอเฮาบีเฮาบีเพดายยังไรซะยังไรซะจอบาดีเย่จีกงโง่นัดเราหนอมาแต่ยังอยู่ลาไปรอเชี่ยเปียไหมอะคุรอนนี่เนียวน้องจี้อะไปดูรอไปยาโรบีอะ เจ้าดูไม่ได้ว่าเราไม่เข้าบูเจ้าดูอยากสิอะไรล่ะตัวเล็กห้องมันใช่ไหมอู้ไปเดต้าลาเรตุเล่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 ห้องมันใช่ไหมอู้ไปเดต้าลาเร
mana bayi lau kah bapa dia? Nya suro, sekarang yang benci bapa ikhaya re. Ah, siapa lagi dia? Jemaah yang ada dalam wujud lah ro, asalnya yang ada pihak bapa. Cuma dia kalau zaman lagi dia, siapa siapa yang tahu tahu.
ตัวก้ามูยาเรเลตมาลุยเอกาเลี้ยยัดไตมาเชยเสียทารีบุตรเจ้าหญิงบุกกับไปเลยยาเจ้าตายยันในสมาให้นามาสาวในนอเวชีกูงามยาเต่าดอเรอปะปะเชงับจีตัวรามาเวบอกว่าตาตามาจะเล่าตะข้ามาเชมงับผู้บ่าวยาเจสุเวกูขมยานามียาบัตุรามยาเจ้านามียาสูสีบยาบยานามียาสูสีเอลูเฮ้ยเจ้าดอกเมติวาลุยยานามียาสาตุนยานามาจู ชัวอาตาจีจงยาลุจีเอ็นเนมิสุยมองตรงเนี่ยอาบ้าตรงหมอบยาเก็บมากูสูสีเอ็งขมยาลงเมติวาบ้าตามยันเนี่ยพลาวีเดลีบ้าตามยันสุราเจ้าจ้ารามาจ้าบูบ่าวยาเจ้าดูเมติวาลุรียาเจ้าดูยาวเวจียาเรบีเปมาตัวจ้ารามอบูเจ้าดูยาวพงโซมีรีดาวนันรีเชสิตาเนี่ยเช้าเนี่ยเวียนทารอแต่ชาติใดเนี่ยสะดวกเบียบีชาหน้าเนี่ยเกจาราบีเจ้าเย่บอกว่าตาตามาสุยชัวสิโอเปียบ้าเอเดขมยาป่าเนี่ยมาต้องใจไม่ยาพูราพี่ เฮ้ยเจ้าดูสิโอปธรรมาอุโซเชิงเสียงสุริสยาจีเนี่ยพยองลาเลยจ้าตัวยองลาไปตลาดเราจะมาไปรู้ที่ยองลาตีเลยเดเอริจูรอจงมีเงินบุไลเปล่าเปล่าจอยเอตโคตัวนี่เราตุนได้ไม่จงไหลผู้เลยจิตคาร์เราขมยาบอกทำไมขมยาเอเตียวยาและขมามอผู้เปล่าเฮ้ยล่ะพับเยลเลยเสียเชิงเสียงงานยามาไม่เท่าไหร่เลยเนี่ยในเส้นเอเตียวและไม่ขยาอุเดเอเตียวมาทบงานเลยที่ยาตาปาริบิวเก็บมาเปล่า อะไรเปล่ามองตาลีเมียเขาเราหนีเราจะตัวบีขมยาเจ้าในไล่เคลีที่ยาพ่อเจ้าเย่เลดีมาได้ไล่ป่าเปล่าน้ำมันลดสวยหน่อที่ยาพ่อขมยาเดสียนี่ยามชีวิตเขาเข้าตาลีเมทำไมเลยสายเอาพ่อสาราเราเปลี่ยนดีบ้านในเราเปล่าอ้วนเลยมีเช่าดังเช่าในบีเกิดอะไรสวยหน่อเจ้าเย่เดือดตาไล่เข้ามาเปล่าขมยาสาเสียวเดสียวปูเสียมลูบ่าวขมยาเจ้าเข้าเราตัวเล็บเฉดเจ้ากูเลยกูยี่เกลือดูเฉดอขมยาเจ้ากับเปล่าเปล่ากูยี่เปียมาเปล่าเปล่าละเล
ก็ยังเล็กขนาดนั้นดูว่ามันตีไหนมาอุบยาจะรู้ได้เท่าใดยังไงซูมาก็สูสีเย่เล็บบ่จะไหนจอดีนายเวกให้จอดจอดแค่พงโซมีอุปยาแต่เมาในลาบีเอค่ะเล็บเว็บเดียร์สิวยังลาโรเร่เอ้าจอดูเย่ไม่ตีว่าปอบยาขนาดนั้นมาอยู่อะไรกูเล่นจีเย่เนี่ยเท่าใดยังไงซูมาเอรีอยู่อะไรกูยังอ่ะอยากพูดเลยลูกใส่เทมาแค่ซาลายาบีโฮเดียจอดเย่เลยเดี๋ยวจอดกับลูกพี่จีเดียวแทนนี่ได้ปะ เดี๋ยวยาวตาเนี่ยเทนุยจ้าเล็บเผียวไปวิสุยทำไมอุดไม่ยาขนาดเราที่แขนไม่เศร้าทำไมใจเอ๋อเมจ้าพูดเนี่ยทำไมซาจาบอกเขาไปละเขาเก็บแบบยาจะเอาเอเดียเปลี่ยนเล็กแขนในกุศลสิวเจสุดจะมาเรียบยาเอรินยันนี่ก้ากุศลสิเด็กแขนในเมจ้าพูดสิจันเอเอรินยาสามาเท่าใดยันในสุดด้วยนัดตัวเราทำยาอายาตาชีทำไมไม่ละเจริญเลยทำไมต้องนั่งหลงงั้นละแกลุลามาตีเบาบยาซาลูกกลางเลยด่าแต่เช้า คุณยารู้อยู่ว่าเอเดนเล่นไม่แข็งในจังเช่นจะสามเอาเธอรู้จักเจ้าตัวอย่างก็แต่ว่าเช่นนี้เรียแต่ชาติใดเนี่ยเก่งกว่าไปนี่ละไม่เป้ามีอาสาจานในบิลลี่ชาวบ้านพูดหน่อยจีเล่ไม่ใช่อาจารย์วิสุโรชาวตัวอย่างตายมาพยายามจีโนสิเกอแม่เล่ไม่ติดเชื่อกงจาวีน่าดูยุคสุรุเบกู้เกิดชาโรเรียเอลี่ป้าตาเดียสุราเศร้าเศร้าตัวไม่ใช่ไม่มีสัญญาเบกุสุสีเอ้อคุณเจียใจดีอะไรปวดตาป้าตาอสุยา ก็ไม่เกิดเช่นอุตส่าห์มาเป็นเนี่ยได้จ้าป้าตาโกเกเรได้จ้าเนี่ยสุยาอุตส่าห์นี่ละสุรบ่ได้ป้าตาเอามาไปรอบ่เลยที่รอเลยอดีตเป็นยาบ่หูตัวตาเนี่ยบีตาตานารู้ก็เศร้าเศร้าแต่พ่อหน่อจีเรียไม่ใช่ที่ดีตามาอายุวาระเรื่อยก้าวคนนราบ่ยาเฮาเดียบยาอากูสวยเนาะเจ้าตัวอย่างลุยยาส่งลุลุนั่นลุลุกูเกิดตัวกูเกิดโชคกุศลกูอากูตัวอากูพิลาจาวิลีอายุเลี้ยงอุติจาระส่งผิวสามารู เจ้าไม่เจ้าไปเนี่ยพันสามารู้ได้กูเจ้าแต่ใจเดียวไอ้ลูกอายุเลยบีอาจารย์ที่เจ้าลุเลยเสียใจเช่นสายอย่างเล่าออกมาจะยอมเราป้าบ้าไม่เอาหนี้จาราไปเลยปลุกเนี่ยเจ้าเจ้าไม่ได้ยาสิแต่ใช่ยาดีตาเรียลูกเจนี่ยำลาระในป้าเนี่ยสวดจาวาลีโอลงเกลนั่นเราการอเสียใจเช่นสายอย่างสุรีลุเน่ตัวยาจะไปจะสุยยำลาจาเลยอเมย์เอริเสียใจยาจะไปเรียมาข้าชอบชอบต้องเอาไม่มาเดียวเลยป้าเรียบยา ตัวเสียใจเลยท้าวตัวพ่อใหญ่ทุกที่เขาสั่งลูกตีอะไรเอริไม่มาเนี่ยไม่อะไรเอ๊ะเซียจีเรียบยาพี่เซียจีเขาละเขาเดียบยาเซียจีสุรินทร์เมียวจะไล่ตีมาเท่าใดยันในสุมาเอ๋อจงลงตัวเดี๋ยวจอดตาตุยยาเลยจะก็ลงปูเสือตัวลีดอเลยกุศลสีมามูทำไมเบื่อเต้นเนบีไม่กว่าเลี้ยงเอามาเท่าใดยันในสุเยจอดตามยันนาโกแต่ที่มูไม่เจอไม่ใช่บาจีทำไมเบื่อเต้นเบียนเอากุศลสีมาปัสสาวะแล้วเต้าบีไม่กว่ากูเลยมาช้า
ว่าจะเก็บบ่เพ่นชาทางในจอเลยพัชจันโอชีเต้าบาลากูสูสีอาบยามูบาลีเนี่ยเลยทาร์เรสเลยก็ทำยาลายาจอดายานายสัวก้องกาบยาลายจอเลยเอริสยาเจชิงเสียงฮะส่งในเนตุยพอดีเอริโอเจนายเนสุเวียจ้ากูกูในตู้เสียงมีบุราเบลีฮัลโหลกูสูสีขมยาเปลือมีบุราเลยทุลูกยาชัวเอี่ยวเจนิมาเบชัวเลียมีกันละมาเสียเจชิงเสียงอาบยานาสวยจ้าระยา อายุกางจีจะคู่กันมาพยองในแต่ใดสายบีชีกว่าที่อายุกูเสียใจเนี่ยตัวอยู่ชีสัตว์เนี่ยตั้งไรตาจะขาดพยองในงานมีท่าเดาตาบีส่วนนารอจะต้องส่วนเนี่ยจ้าน้าส่วนน่ะพยองเอาไหมจ้าสุดท้ายมาเสียใจเช่นเสียงอ่ะดูเสียจะทำยังไงมาไปก่อนเตะเตะลีเดาตาบีเจ้ากูลิงอาจจะมุ่ยเนี่ยกันนี่ชุดที่ยังไล่เดือดส่วนเมย์ดูพี่เอาไปก่อนเลยมาคบอยู่เลยเด็กก็ไม่ได้จ้ามาสามุลา แล้วเลสียาเจชิงเสียงอ่ะเป็นยาสันหรือจ้าอะไรอ่ะเนี่ยเราพิวกงมีเชิงเสียงอ่ะตัวพี่ชนะพี่เอาเล่าไหนไปรอรู้เราอย่างพันสิอยู่ไหนเนี่ยเรายังจีจ้ากงเอาไปเลยเฮ้ยล่ะขมยาเอาไปรู้อยู่ซาตเลยกูสูสีเอ๋มันน่าพิวอ่ะไม่สุ่ยเสียเจชิงเสียงอ่ะโต้ส่วนเนี่ยเราเจ้ากันเลยอยู่สามีกาบาไปจ้าทำไปไม่ปาเพียดเลยชาววะสิริฮังกูเผาเทรนบีอ่ะที่อ่ะทำหน้าพิเศษเรียวคุยอยู่จ้าเราไปกางมาเลยจ้าไปรู้ ปลุกปลุกยาเดี๋ยวฉันจะสมองกูสูสีเอ๋ตัวพี่อาทำหน้าพิเศษเรียวไปร้องอ่ะปลุกเผาเทรนบีอยู่ด่าเลยทะลุยาเสียใจเช่นเสียงฮะชาวยากรียาตัวยาส่วนนี้ในยาต้องยาละมีอยู่สัตย์ใจอะไรเดี๋ยวส่วนเมย์ตัวว่าสองกวีน่าปลุกเผาเทรนบีว่าในนี้เนี่ยเสียใจสูบีจะยาเล่าง่ายยงจีตัวพี่อะไรสักการ์มันดำยาวชาวลูจียาซาจะยาเล่าแต่สันจีมาเลยไรหน้าจ้ารู้ราเบลีตัวพี่อะไรสักการ์น้ำทามุสุยเอ๋ส่งในใจเว่ ตัวเวเน่ได้ไหมเดี๋ยวเราเล่นเช่นเจ้าตีรอชาวตัวยาตาเรียกะลียาซาแต่จีเวลลูจีซาวตัวมองรูดออกมามันจะเย็บเน่ไต่กูเจ้ากงจ้าบอบยาเอริคามาตัวชาวเป้เอเต้จะเซ็งลาลาแล้วมันแข่งเอามากูนี่เอาหลอมไม่เท่าตัวเราเว่ไปรอชาวนานาปาวาเรียลุยยังแพนเซนบิโอลาเจเต้ตัวเราเล่นแข่งไม่ได้ส่วนชาวทุกข์กับเป้เมลูเช่นเจ้าทายเลยอาณาจักรมากองสัวจะอูกาลุยยังแพนเซนบิโอยัวเรกูเวลาไหมตัวทุกข์กับเต้ปะกูนี่ว่าซาตับเจเน่เปียวลาไห
เอ้ยลูกเสียใจเช่นไรอ่ะไม่ทบไปหรอตลาดเราไม่ดีดูชาวลูกเดียวยังลาลาไปเลยจงเนี่ยเราไม่ดูแลยาบ้าวชาวตัวยาตายเปลี่ยนเปลี่ยนลูกตียาละเอริทัวอาตาเปลี่ยนเปลี่ยวเจ้าเจ้าแข่งเงินเลยจ้าเจ้าตัวยาตัวยาตายลูกแม่เจ้าเจ้าหนุ่มหนุ่มมามามาเข้าบ้าวเลยทำไมไม่ตัวยาตัวยาตายลูกแม่เจ้าเจ้าหนุ่มหนุ่มมามามาเข้าบ้าวเลยทำไมไม่ตัวยาตัวยาตายลูกแม่เจ้าเจ้าหนุ่มหนุ่มมามามาเข้าบ้าวเลยทำไมไม่ตัว
อ๋องาดีไม่ติดอยู่แล้วแล้วดูยาโรที่ว่าอยากพูดตลอดเวลาเทมิยาได้จังเอ๋กูสูสีเปลี่ยนเลยโฮโรงาอยู่อาศัยอยู่หลายเอเดสุระงาไปอู่เอ๋ลูกสิเทมาจุยเปียวพอจะเจอหน้ามาชีเบเน่ยี่ดัสวันเน่น่าท้องในไรโดนะแต่เน่เอริเอเตลขมยาลัวและขันไรตาลาเป็นและขันลูกเทมาเลยบ่าเสียใจเชิงสยองอาจามีทาราไปเอาซะเอริลูกอยู่อาศัยหลานีเราเสียใจเชิงสยองอยากพยายามจูมีตัวไป ไอ้ตัวยาเรื่องเวลาวิสุยย์ปุ๊บมาเล็กแค่สักคำเปียวเอาตัวพาไปเปียวเปียวเปียวเนี่ยไม่ได้ใจมาจ้าจี้เอาสาวยามีไอ้ลูกนี่วิสุยย์มาเก่าสัวกะตัวตาตัวยาเนี่ยเปียทัดตัวเลยไหมไอ้ลูกมีตรีปีลาบยาตัวยาตาเรียเลยเสียใจเชิงสยองจูเดนเปียวไทยได้มาเก่าสัวเอาหรอชาวตัวกะไปลูกยาวเพนเซนเปียวลาบีแต่ไหนตัวยาโนเป็นในจ้าลูกชาวตัวยาตาเชนเชนจีโร่ตรีปีเย่เนี่ยก็ยังอ่ะกะลิลิโอเอเน่ตัวหัวลูกว่าเอ็งเว้ยคุยลิโ
哦，好的，哎，路内没告诉我哈，学的回来有别，学的要打扰，都还没回来，是干来表了，不都阿妈都有别没表回来别，学的要打扰的，那我也是硬逼，啊，趁现在是干么表，都来么表，是干么表来边，都没见阿妈上你来家里哩，哎，妈辈，哎，你没告诉我哩，怎样没阿骗你阿干哩，哎，对么，阿真的，都没阿干哩，上你来搞你朋友，阿真为啥多的来家，阿都我姐家来么告诉我话呗，别不阿个样，阿别来么提包。 哎，你妈告诉事业白白奶奶是干瑞狗那讨厌的，偷偷让奶奶收嘛，奶奶收买多少了？哎，老幺，你没看到吗？哎，你没告诉我哈，说别我脱短了的。嗯，好啦，那我不露色皮的嘞。哎，老幺，幺我不干你脱短了的，俺让你多脱短皮手皮。
ทำไมเราจะเล่าจ้ามาเสียใจเช่นใจอย่างไรจะไปเดียวเย่เจ้าตัวอยู่ตาเดียวเย่กะชาวเพียงพักก็ไล่ไปรถที่จ่าเดียร์ลีลาลาลาเอริมากังสุวากะเสรีเดียร์ลีเสียจางงลีเน่พงยี่จางฮงจีเย่จ่าเลยกะเสียอุลีบ่มากระเลติกระโม่เอี่ยนี่เดียร์เดียร์เอริมาเร่เสียใจเช่นใจอย่างกะมากังสุวาสุระเต้นใจมาเนียระตัวกูอยู่ห้องกะเต้นใจห้องสีปุยามิลุอเมชามาตานะชาวตาเรียเล่ตัวโตซะกะอยู่ห้องสีเกีย พงศ์กงสิวมาชีพีร์ขอตัวเต้นใจห้องกับกูเบียดล้มออกมาชาทั้งหลายด่าเลยไปเลยโอ้ไอ้หลูพี่อะไรเปล่าไอ้หลูมากังสุวากูพี่ยาตาป้าป้าเนี่ยทั้งหลายไปลูน่าต้องเลี้ยจามาไปแล้วไม่ยากกูยังลาออกไปเลยไอ้หลูยากกว่าเนี่ยเลยยากกว่าเสรีเปลี่ยนเลยสิยาชาไทยต่างกันไปกันนี้พิวพิวอารมณ์จีรีโฮเชติเชฟเชดาวด้วยใจยาวพิวอะไรอ๋อปารีรอมยาส่งดาวสาราเลยเปล่า เสียใจเช่นใจอย่างเปล่าเลยชาตุยาตาเรศเย่เอริพิวพิวเล่นเล่นจีรีชาไทยต่างงงะช่างบ่มันแม่จีรีใจมาโฮเชติเชฟเช่นเราเนี่ยตาเรนี่ยานี่เล่นจีบีส่งในดาวสามยูตุนี่เรศโลจังไรจาราบยาเอริลากวยยาซาบีเอริเสรีเจลิชยาชาไทยต่างงงะกูยามาเปล่าเนี่ยนี่เป็นดาวยาตุยาตาเรมาตัวเฮจาราอุบิวเจ้ากาเลยเอริบะกูมาตัวเฮบ่าวบยาถ้าเป็นแม่ตัญญามาเราเจ้าหะจะทุยเน่เอริยาไทยเป็นดาวยาตัวเกเรบยาเอริกะ เอริอยู่ไทยกงกบูบามาเจียงกงเงี่ยงเนี่ยลุยไม่แม่รีก็ดูลุยอย่างรอแต่เสียดีเอริล่าลุยเทบีจะตีพี่เนี่ยท้าตัวกี่อะไรไปเลยสักการะสักสูจิสุรอปาลาร์เอ้าสามีก็ยิ่งไล่ไปช่างบูดีก็เกวยตัวใหญ่น่าจะยืดดูกระตัวไปจีรมาเสียใจเช่นสาวใหญ่สักการะต้องจ้ารอรับไปจีรมาแต่เสียดีเอริมาปูลุยบาลาสุรีตีเนี่ยเจ้าพี่ตัวใหญ่น่าขันลันสียาวดูตัวจีไล่ไม่ได้เอริมาลาลาตัวอุสุฮะ โอ้บ่ตาตาสิโดเร่เสรีเปลี่ยนเลี้ยเอาเชโก้ดูซะเสรีเย่ปนักคนในมาชีเย่ทับนาได้กูเผ่าหนีจารุราเบลีตัวว่าทับนาได้ที่ยามูลาพยาดการีทับนาทารีช่วยเวียนนาพิสิมิวสงโอเสรีเนวียูนิจาราอุบยาเอริกิสาวชาลูจิเรียดูยาตาริวขมยาเปียมเปียวเปียวลาเปียววะมาอุบยาเสียใจเช่นใจอย่างโนพยาจะยังลงปอมาแต่เราอ้อสานยาวนี่ละเจ้ากาตัวพยาพยาพิสิโคเรตุริบาลูเปียวไล่เมสุย ไปดูมาอย่างใจจะมาโมฟูบยาจ้าพี่เสียใจเช่นใจอย่างงาเจ้าก็อับปางมีในบีโลเปียวใจอย่างเปียวเสียใจเราไม่เข้าใจในยาสวยๆใต้ไข่ในบีเอร่ามากังสวารีสันนับไปเจ้าเปียวไล่เมสุยช่วยตัวยาตาเรียเจ้าก็มากังสวางเว็บบุนีเดพ่อเว็บนี่เดทเทมบิโรไม่ได้จะมาบยาที่เราเจ้าก็ไปเปียวยี่ปามเลยเชิงเอาโนไปนี่กันเอาไว้พอเลยทำไมแม่กูจะด้วยไอ้หลูพาตาตาตนาวสกาลุนารอเจ้าเล่าว่ามันเจนน่ะเปล่าบยาจ้าเปล่าบยา พ่อตาบ้าตาเว้ยมาทำยามาเจนน่ะแต่โมลีจะใช่ขมยาพยาพยากรีนากะพ่อเราจีจ้าเฮาเย่อบอยอชาพูดลาบยาเอริจ้าจียาเจ้าตีด้าสายอยู่กันเลยกะเจ้าไทยแม่พงยิมิชิโลไปทักกี้ให้เจ้าจีไปเลยแต่ตอนนั้นก็ลองแก้เรื่องตอนนี้ละกันจะใช่ไหมเอริจ้าจีบอกอย่าพูดลาบยาจ้าเลยจะตีจีจะมาจ้ามาบยาไปลุจะตีจีจะมาจ้าเฮาล่ะเฮาเจ็บยาเจ้าว่าไอ้เรื่องงะมาอู้จ้าพี่เดียด้วยเสรีเปลี่ยนเลยบ่มา จ้าวโมรีตันยานีโมคุโบตัวเทียร์ไอ้ที่กลุ่มประบายยาทายเตจีตัวโดนซาบกันเนี่ยที่ยี่เดียเนี่ยพี่ทั้งหลายเราตุยาลูแต่แกยังตีมาเขาเยล่ะนานาภาวะเนี่ยยังตีอย่างสาวทัดละเทโลตันยาเว่ชาวดูคุณามาป่วยเนี่ยสังจีนี่เกล้าเอริยเตจียาพ่อหน้าเจ้าจีบอกแต่ตัวแล้วว่าเปลี่ยนเส้นหลายเราเลยไอ้มาเจ้ากันเลยมันตีงาเพียบอยู่จ้าวจีบอกแต่จีหลายอยู่จ้าวหาเจ้าแต่ละสั้นสูจีเนี่ยว่าแต่ละเลยเจ็บปากตะกูบยา เจ้าจ้าเจ้าบอกยาวตัวรอจะตีจี้ฮะเจ้าจ้าเนี่ยบอกจะเนี่ยมาเป็นอะไรจีตีนี่บีบยาเจ้าเล่นแล้วตัวเราปอน้ามาอนาคตตัวบีตีชาจีรอตัวยันแล้วจะไปที่มาเจ้าทุเรศคือการทลายตัวยาเรียบยาเจ้ากาตัวแล้วก็พีบีเอริยูทุเรียวจีไรเดเจ้าก็ยูสุเรียวทุเรียบาลาบยาลูยูทุเบเม่ภาษากาง่านงตีลูเบเจ้ากาเลยเอริยูทุจะจามาจีวันเมเนอันนี้น่าอาการจะคือเรียวทุเรียวอยู่ตัวเจ้าก็เลยจะคือผมมาเจนทลายเดเอริแค่ไหนมา
ถ้าเจ้าจะไม่เชื่อเนี่ยไม่ต้องมาบอกเกี่ยวเลยที่มาก็สูสีขมย่าไม่ได้ยอดตาเดียวสูไปไหมจุ๊กขมย่าไม่จะได้ดูไปถ้าเจ้าขมย่าจะนอนเปียกไปไม่ได้ใช้ชานาเท่าแต่แกรู้ใช้ใช้เอาหนูรู้สูขมย่ารู้อย่างสิ่งเหล่านั้นกันขมย่ารู้อย่างสิ่งที่แกทำหน้าได้ก็เผาเฉลวไปไอ้ลูกทำหน้าได้ก็เผาไหนบุช่วยดูอย่างตาเรื่องเลี้ยงเลี้ยงยามุอเมียวเมียวเนี่ยใช้เท่าสิ่งนี้พยายามก็แบบมาลาวิเอาสองดาวสารในยาลูลูที่ยังเล่
ปีรอขมยาโรยาตาลีเพียงบ้าเทตาลุยเนสเตอร์มีบีอดีตเดียร์ยาบะฮูตุดาเซนเจโนเดียร์ดูมาสูโลยาซิโอเอเทมลาวิอาโลลาเอตุเลนลำบากวิอาเคลียบยาเชนชาวเคราเวลีตรงมาชาวนาได้กูพาวปีอาราที่ยามาสับปีรอเชตานิอาฮะดีดีตาเวนเจมาตะคุกุทับปีรอจันซิซิอาชิโลที่ยามเชกอยู่ทาราเบียตรงที่อาเซนยาเจสุเรมีมาฮะเจ้าเสียกังโซเนอสูซงบอเซนยาจิฮะตุเซียเจชิยาที่ยาซิโอ จะเอาคำย้ายเต็มมาเจเจลีคนนี้ไปเซนยาจีเราเศร้าใจเนี่ยจ้าคำย้ายจะเอาเลิกขนาดมาเมล่ะพับพี่เราเลิกขนาดยามาเลยเจ้าก็เสียใจเช่นสายอย่างสกาวแต่พี่เราหน้าท้องใจเนี่ยดูมาหอบผู้เลยหอบไปถ้าส่วนใหญ่เนี่ยจะไปเจ้าจะไปจ้าจะเอาพับพี่เราเซนยาจีเราเยาว์เราเศร้าใจจริงอะไรเซนยาจีเนี่ยจะเอาพับพี่เราเปิดตาเสนอในทะเลทะเลสุนารีกูน้องในใจมาคำย้ายเอเอซีซีเปียบยามาเมนอต้องมาบีบยาต้องมาบี นัดนี้มันไปมาจะเอาก็ไม่แข่งอยู่เวเน่พุ่งเอาเวโรนี่มาเจอแข่งจุ่มมือเดทไม่เจาะกูมันน่าสงสารพี่เพียร์ซาบิโร่กอฟิตคว้ากูต่อไปยันเอาเอเยนเอมาทายเน่ไม่เคยอยู่เวทบยาในยุทธุลีเน่พรำยานาลองบีมีบงสาวยดีกว่าเตตีชาจานิลาเจชูกุญยาลีเดจ้าเล่กุญยานายสุยาเก้เปียนซาโลหะเชนดูเน่แต่พอตัวอาดูดูบาเวแต่จงอาเมียวเซตต้องเล่าทาราวาเซนยาเจียพิโอสกายาสุยเชตินีนาวนาบานะกะ มีรอยเยื่อเชื้อสัตว์ใจยุทธวิพยามีตัวยุทธอมาบ่าวเอ้ยเลี้ยวไว้สายอยู่บาดาพยามยาบาลาเสียเอ้ยชิโรนีมาเลยเส้นเวนซาลูกามิเลยเขียนไว้โดนีมาเนียวกะจะเอาเยี่ยบยานอะไรกูเตตีชาชาจีบีโร่ลงซาเซบังเวนซาเลชิจาราเฮาปีเสียที่ยุทธลีรีเอซาตาเทเปรียวพอลงยาบีโร่เซนยาจีรุยเลเทปาตัวยุทธอาซาตาริโยเสียมามีเอล่ามามีบาร์เอ้ไม่เขียนอยู่เว เสียเย่ไม่อยู่รู้เวคมาละไม่เขียนอยู่เวสุรายะเชี่ยงลุลาบาริเช่ก้ามาบีไม่อยู่เก๋เสียมามีเราเยียบยาบ่าวเช่นเดียวกันเอาไปกันกันยังต้องไปเยี่ยมยาวแพ้งาตาอากว่างาตาเยี่ยเช่ต้องตาอากว่ายาวเป็นตะเข้าในมาฮะเฮาบีถ้าส่งลงว่าเอาหน้าเลยตัวไปเสียเสียจ้าฮะแกมีอาเจ้าตัดตาเสียเยียบบ่เนาะเฮาล่ะเฮาจะพูงเอาชูจ้าบุราบเปลี่ยวไหมเสียชูรถที่ตามา อียามากินยังไม่จีโตเม่พวกนายสั่งป้องเรียนเนียนั่นเนียชื่อเสียจันนียาการอ๋อเช่นเดียวกันเชื่อแบบมาชื่อเนียบีตัวเช่นเรื่องนี้ส่งเนียบูบีรอนีดาแล้วจันนียาการอ๋อเช่นเดียวกันอันนับไปกันมาชื่อเนียบีรอตัวเช่าเนียไปมาชื่อเสียเฮ้ยบีถ้าส่งเอริเช่าเนียไปงานกันยังต้องเมื่อสุราเทียนชาตัวบีบอมาอยู่จะลงในจันนู้นฮะไม่เขียนอยู่วิโรย์ใจลีเดมาเป็นกูเนียบีชูทูมาซาดาริจัง แกมีอาเจ้าเตตานเรื่องเอาเนื้อเสียงลุลุสวยหนุ่ยเปลี่ยวสวยเนี่ยที่อาเปียดีอาเชนหนุ่ยกงสงลาเกลีโรดีที่กินสวยหนอจันนู้นฮะแม่แข่งอยู่วิโรย์ใจปุ่นเลยเดี๋ยวมาเอ็นเวมองเล่าเนื้อที่มาเชิดตาเป็นพี่เกลีบีเอ็นเพียงโอทัดว่าลากวิญญาณเดียแม่แข่งอยู่วิโรย์ยิ้มมาทัดว่ายานายสวยเอ็ดเรื่องโอนิมิวส่งเนี่ยเลี้ยวไว้ทางนั้นส่งเส้นที่ได้แต่เรื่องสานาตะคุรามะไม่ยาวใจเก๋เป็นเรื่องเลยเสียเชิดตาเป็นแบบเลี้ยบจ
ตัวเองเนี่ยคือที่พามาจ้าเดียวใช่ตัดตรงอ่ะก็แกจะคือรู้ว่าสัวเรามาไปบ่ไม่อยู่เย่ตัวเต้ชี้เทียนชามาชี้เราทำไมเย่จ้าจะน้องมาเปลี่ยนเนี่ยสิเทมาเนี่ยเนี่ยแค่ซาที่ใครตัวเราดังไม่เคยอยู่อย่างเลี้ยงหน้ามาเก้าโนบ้าจีพวกเราเวมาเราป้าเมียนี่บอกว่าเนี่ยอุจิวิรามาเล่นเส้นจ้าลาบี ตอนนี้นายสุก้าตัวมาพอมาแต่ยังเส้นเรื่อยๆสุดแล้วตัวมาก็เลยตอนนี้นายสุก้ามาแต่ยังเส้นพลาวชีจ้าช่วยเนี่ยอยู่กับตัดที่แคลร์ชินีเจวิลีไม่เคยอยู่กับตัดยิงอุทานเลยบีชัวร์เราก็ยังนายสุก้าสับปีเราไม่เศร้าจะโน้ตเสียเป็นลูกมาตัวมาแกมีอะไรกูเจียวตัวช่วยเรื่อยๆเลยเทมาชินีอยู่ทุกอย่างเป็นยังนั่งลงกูว่าเนี่ยจะจับยันหาจันทร์ลาบีถ้ามาอยู่รุ่นนี้มาเลยสิฉันทำไหมน้ำลดสวยเนาะไอ้พี่เสวยเลยเทมาชินีอยากว่าเ
ในนั้นเราโยกับเพียงมาเราสู้อย่างไรเสียเองไอ้เราไม่ได้เพียงแม่เสียอุตส่าห์บีแต่ลูกว่ามาต้องเสียตัวใจยาวมา
Eric ini mah mayu bahaya melola. Jo ni mah ni asalnya kaya mesia. Siapa dia teh tua mau le jo asli macam. Eric ini ya, ane yang tanya mah dia jari siapa ye. Jo ni aku niu sahaya ye ne. Kau yang naik solo we. Siapa dia kuku pihat tua mesui. Jo ni nak tesis ni mah mah hodol le. Tiada. Jo ni mah wang gue mau suruh bawa sahaya uba. Apa kau tua mesia? Jo alang si sen baby. ลูกบ่งพิวนั่นแหละเลี้ยเพื่อตลาดใส่ได้ขันจีบงยาเร่แม่เขียนอยู่เองงี้จีเนี่ยจะนึกมาตัดยังกูตามเอาเท่าไรโดเร่เจ้าตายยังไงสู้มาก็สู้เสียเลยเดี๋ยวเลยเดี๋ยวมาไปแต่ชาตัวไม่ตีว่าตัวยาตาเรกูจุ่ยเนี่ยยังมีตัวเจ้าไม่ใช่สิเนี่ยเรียกว่าสาวเจ้าคนนี้ละกี่ตีมาง่ายแค่ไหนสิเนี่ยบีเช้าเย็นเดี๋ยวนี้มันน่ะนี่ท่านยังไม่ยอมเข้ามาไปชาวบ้านสิมาเนี่ยข้าตัวนี้ใจด้วยนี่นี่ยังยังเสียเนี่ยลูกไปทารี
เนี่ยเอาสู้ยาเรื่องเงินตัวบีก็อยากแต่งงานจามาบีกูสู้สิมาชอบแบบสิมาขัดตัวตัวเปล่าเลยกูยังไงสู้กูยังไงสู้อย่าพารองกูสู้สิเสียงยาจีรุ่งเพื่อยาสิบเจียงลาจามีจ้าตัวมีเนี่ยเปล่าจ้าเราจะนอนด้วยไรบีบีกูสู้สิตัวบารีเลือดช้ำเลือดร้อนสั่งจีอาเม่จะเกลือตัวว่าบรรลุนักการต่างงานแค่มีกูจีสิตัวเม่สวยเนาะจะนอนเอาการในเด็ดเดี่ยวเลยตัวจามีจะนอนในดูขมยาวเลยมาลากูสู้สิไรเมียกูยังไงสู้เปล่าเปล่าเราจะต้องส่งตีบีมาเรา มาจอลบาจีบีบาตาตาหน้าว่ามาชอบดูกับเบียดีจอดูยังพิวเซนยูตาเรียวอาจารย์ส่งตีบีมาเราไม่จอลบาจีบีบาตาตาหน้าว่ามาชอบดูกับเบียดีจอดูยังพิวเซนยูตาเรียวอาจารย์ส่งตีบีมาเราไม่จอลบาจีบีบาตาตาหน้าว่ามาชอบดูกับเบียดีจอดูยังพิวเซนยูตาเรียวอาจารย์ส่งตีบีมาเราไม่จอลบาจีบีบาตาตาหน้าว่ามาชอบดูกับเบียดีจอดูยังพิวเซนยูตาเรียวอาจารย์ส่งตีบีมาเราไม่จอลบาจีบีบาตาตาหน้าว่ามาชอบดูกับเบียดีจอดูยังพิวเซนยูตาเรียวอาจารย์ส่งตีบีมาเรา
ก็ส่วนใหญ่ยาลูกจีอุดมยังเอามาน้อยสากุเซเบนิเซมาเซียจีรูปเผยยาวเบี้ยวลาเจมพิเนบีในยาจัดจำนำมาตัวเผยอารมณ์นัทเอ็นจีเอปอจามาแต่ส่วนใหญ่ไต่เมนิโนยังสู้เอชิรากุตรีพิวมิตัวยาตัวใหญ่เบี้ยวสการิโกคู่เวทนาทางยันจูซาโรเร่มาลูโลเจเนียอุทุนักคนนักกะตัวคู่เวทยาตีเร่ แปดตามยามิวมาชีเรจ่าตัวเร่ยันนายสุเยโกแชมเปญโซสุราชีเรสุลูมิวนั่นชาวิมันไม่ดูยาวจ้างอารูเอ็กอาสุเรกางาแต่เรามาปีตัวรับไปงารูมันยังยันไปงายากเรียนนักสงเทรงาเอ็กอาเนยโยเชนจะรู้จุเรลูดียาวเย่ไม่มีช่องในยาวเย่ลุงเอ็ดเอวี้อาเนี่ยกูสิเน่ปลุกมังมาตั้งไปกูอุดีตัวน่ะแปดตามยามิวนั่นพิจารณาเร่งารูอยากเท่าตัวเรียดียาวกะมันนั่นมันเวลีเวลีมาจุกเกเรเร่งารูลูเอ็นยันเอาเทยโยตัว เอริเอการูเพื่อเลทมาชินัยนี่ไปเอาโยตัวแกมีอาเจ้าเต่าชี้อาเยกูพบยาทาร์เรสกวักกูพันนัยนี่ตัวเลยเอการูเพื่อเจดีที่ร้องอารูฮะตัวเย็นอากูเชมิไลมาเชลิเมลีถ้าเจ้าที่นี่มันได้มีแกมาบีมารูรู้เพื่อลงปลุกมังมาต้องชี้อาเสียวชีดาจามีเกอคู่อาซาบีอาลงอัตเตมเย็นจ้าจะนี่แต่ไหนจะโน้ไม่เคยอยู่เว่พุ่งเอาเว่เน่เซียนเยรูฮะเช่นเดียวชาวมีอาเจ้าหน้าจีอัตเตมาชินีเร่ปลุกมังมาจังมาชี้อาเจ้าสาวกูจีสิโก้เขยินเนี่ยได้
ถ้าเจ้าเจ้าดูว่าเจ้าเล่นงานในตัวลงเพียบผู้ชาวยุนับยานในกองนั้นได้ตัวจะมาเพลินไหมเสียเปล่าหรอเด้เจ้าเล่นขี้ยาตัวเมื่อสุดจะนอนรูปไปด้วยลองจงยี่อาศัยมิชายาวเลยสละมังตองเจ็บกับแบบบีพงศ์สมิวพี่ตัวเมื่อสุดเลยเช่นเดียวทำยาสิวยาวไปเลยขี้ยาจะไปอยู่วีเลยเนี่ยตัวมาเพียมาจะนอนยังเล่นงานไปบ้างไหมเสียมีสิทธิ์จะบาดละเจ้ากับยามาพี่จะนอนเดี๋ยวตามยุ่งส่งชาวตัวนี้ยายดูบ้างมีกองงานสิบบาทเลยทับไปไหม ไม่มาได้เพียดเดไม่อยู่เนี่ยพุ่งเงาหนูจะกลับไปเล่าจำเลยผู้รู้ชอบดับบ้านในเสียเย่ผู้ใจเย่อมารีบ้าผู้ใจเงาไม่ไล่วาตนาป่าตลุเมียมวยท่าเมียเสียเลยวาตนาป่าเลยเมียวเชียบยากาตุรุษเชนีมาลุยสาวสุดเอ็มยันได้กล่าวมวยท่าในเสียเย่ผู้ในมามาตุรุษเชนตัวเลยได้ลุยสาวสินิจ้าบ้าอ๋อดาสุเซมจีราโบจะรู้เนี่ยน่าจะเนี่ยมันได้มาจะรู้ดูว่าเมียเก่าสินิเช่นเดียวชาวนาวแพ้สละมังตองใจมาเป็นงา พ่อสมีกูเพียขี้เนี่ยแกจะลีดอะไรจะโน้ตว่ามันจะซอซอวิลีวิลีใช่มาซาบิโอแป้นตามยายมิวกันในขี้ซาเจนี่แกจะเจมเพียบยาและขี้มาทำให้ซาเจนจะเชิงดานะสลับไปรอชิดาเคจาร์ด้วยในวิโยยมาเชิงเดชทำยากูยังตาลีดอะไรจะโน้ตที่ดอนสมาเป็นยาดาสแกนซาจายาเอาที่ดอนที่ดังอ่ะตอนนี้เจ้าเจเน่มอสโซลีเซียเย่เจมพิวเจได้พ่อสมีหลงดอนสมาจะโน้ตสแกนชายานาจะลีดอะไร
ฉันเอาดูฮะแม้แค่ยูวีเยียวยาอีสเวนไปเกเรมีบางโอจิคีนี่เงี้ยจ้าเจมเชตเดียวบลูมอนมาโดนอะไรจีเรโกเวงเกียร์เลยโดนเรื่องคีมาสวีสวามาเพียลาเบเน่คีตัวเงี้ยจ้าบารีมีบางเนี่ยมาดีสันจังลิโอพบยาทารีเจ้าดูดีมาสักแค่ชาเชียบอยู่ซาดาวบีบิสรานเน่สันจังยังมีโอกาสดาวจ้าอพยาเตียมีเจ้าเนี่ยเนชโอเตเป็นจีวีเนชไนเนชโอจีวีทุเรตตีดีลาเร่ช่องเนี่ยไปบ้านนี่กูพยาดันเกียร์จ้าดีมา เอาบ้านขนาดเล็กก็เช่าถ้วยบีนี่ยาเจมิชิเกจ้าเสียกองสาวนี่เจมยังลาเร็กกับพี่อันนี่ก็จอบพี่อันนี้ค่ะจะโน้ตูกันยี่นี่ก็อดองพิวนายเจมิชิเบ่เชจิงคิดแต่เนียบีเนี่ยมาเมื่อสั่งลาเร็กดองกับพี่อันนี้ก็จอบพี่อันนี้ค่ะนี่เป็นเช่ากูกันที่จีสอนเนี่ยเช่าจอบอยู่คือสักแค่จ้าลีดอเร่จะนี่มันอะไรมาหรอจะโน้ตูกันสั่งจ้าดูคุยเนี่ยบีเดบิวต์บอมาเสียอุ้ยเชียกูจุยยาอ่ะแต่ช่วยเหลือตัวพี่ตัวลีดอเร่มาสวยมาเนี่
ตัวเองจะโน้ตมาอาจจะสูงชันตัวเลยหรือไม่ตัวเองเนี่ยคือมาตั้งยังชีพแบบเช้ามาชีวิตเราพบยานทารีด้วยตัวเองว่าตัวเองชีพแบบยังหน้ามุทายาโก้เป็นจิตใจอ่ะชาวจ้าต้องรีบไปเข้าสารเป็นสิ่งยามาลาเร่เนื้อโชคเต็มใจเต็มเน่เธอได้มาเช่นนี้เลยตัวเองต้องชงใจไปสู่พ่อทารีกูว่ากูชอบไปด้วยเลยหรือไม่ แล้วถ้าเซมในการจะมาจะโน้ตกันแล้วในแต่ไม่นั่นแหละสตรองเกมีเงินนั่นแล้วเนี่ยอันนี้อย่างอากูเนี่ยกูว่ามาซาเต็งวิญญาณจารุรังฮะถ้าหาชีวะนายอยู่ที่เว็บเชลัยไหมเฮ้ยจ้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 าชีวะนายอยู่
ลาพัวบอกตอนชาไลเดสตรองเกมี่เอาอย่างเอามาเพียบๆแล้วดาวบาลีชินีเดพรหมยาลงนินียี่เลยริโกจะโนกาติชาสวาเซซีจิชูบีเอนาชิวานายูทุยานิโกเชกัตวาโยทุยานเอาเทมาชีเดเจ้าตาโคมอตันไลเดจีนาวเฮาไปเพียนี่เนยูทุยานยังลงนั่งลงในโกพรหมยาตลงสีเทตุนไปไลลีโรเรอืมพรหมยาเมียลงนี่เทไลมาที่เนยูทุจิยาอัตวันลาลาเบเฮาเดโน ชีวานายอยู่เท่าไหร่อะคุณมาจะเข้าอัตชีตอนเดือดเช็ดตัวเราทนายทารียาออกไปอยู่ทุเรศยังนักเขียนอยู่เยอะอเมริกันริโกพี่นายจะโนกาโยตุยังเอาเทมากับพิศดารริโกเผชิญอะไรบีถ้ากาตัวอัตรีนัตมีเวมาอยู่เยตัวอัตรีนัตมีโอเลพิวเคต้องอ่ะกู้เกย์กันเอาไปเนาะสิยาพิวเคย์กู้เกย์ยังจะมุ่งไปสัญญากาที่เราว่าเราพูดได้บ้างแต่เนี่ยดูมาหายนายอยู่เห็นดูพยานมันน่ารีบ้าคิดยังไงปอดท้องกันเลยไม่อยู่เย่ถ้าเจ้า ให้ลูกบ่ได้อยู่บ้านเราเรียบเฮ้ดูพี่มันน่าหน่วยเพื่อได้นายอยู่ทุเรียวะทุเรากู้เกยงจีตุเรศิกเลยให้ดูพี่มันน่ารู้ยาตัวอัตรีนัตมีฮะเป็นเรื่องเล็กเนี่ยตามมูที่กาลักษณะจันวิโกพระมาอุสาวแผ่นสิงเกลูยูซายงจีใจเลยเจ้าดูว่าตัวอัตรีโกเชื่อใจข้อจ่าไปไหมตะกะตาลูกะตระปัดดีปานิลูกะตระตัดดีเพื่อได้ตระสุรากะอากุยามีขุยาโลที่เบียดลูอันนี้ดานุทุเรียทายเตตุลูเล่ที่เบียร์เลย ตาที่ยาร้อนที่สาชีดูโลที่เบียร์เลยท่าจ้าตาที่สุรากะอากูมีโนตรียาไทยเดที่สาเชนนัตมิโลที่เบียร์เลยทารียาโอนายอุทุริมาลาเซียพานายอุทุริเลยอืมทารียาเลนายอุทุริบาเวตรุโกตรุบ้าอุสุเวนัดวิโลคอร์เรตรุบ้าอุสุเวนัดวิฮาวลาเซียนัดวิมาอุสุชิตลาตรุโลนี้พุงเอเยเจ้าดอมยามาลูมิโอเจ้าดอมยามายองจีเดต้องซักคนเมนัดวิโอตรุซาเจ้าปอดท้องลายใช่ไหม ใจพี่นายเงาเอาเท่านี้เลยไปยังไม่หน่วยปองมูดีบีเอาสูรีควายไล่เด็กค่ะบีซีใช้ยาสูรากะแต่เรื่องแค่ที่อาเปี้ยเชนรบบ้าไม่ยอมเลทเถอะกูก็ยังจะมูรีเนตูชอนอปอดท้องนี่เลยสุราเทนชาเลยมาอยู่เย่เบลดาป่าดาวเลยพิวริยายังจะต้องเห็นแก่เรื่องใหญ่หนอเสียที่มาเบลดาอยู่บ้านรีวาทุสเซทาราเบลีพิวเลียเบลดาอยู่บ้านรีโกนักเขียนอยู่เวก้ายอมยากาพิวนี่เซ่เซย์ก้าเขาจีเย่อจวนดาวตันยามา เจ้าแต่ตาจีเอาพงเจ้าพี่เจ้าจีก็พยายามไปรอจีนี่นะฮะที่เจ้ามางูเดียบกันข้อยาวจีเน่ช่วยดิ้งงูดิ้งอะไรบ้างล่ะมังลีไม่อะไรอยู่เล็บชาในยาวต้องมาที่บ้านในกุยมามารู้ที่กูจีสิวลาเกเรสุรากาเอริงูเดียดิ้งอะไรอยู่ยายบัวมาเข้าบ่าวช่วยเลี้ยมอยู่เย่บ่าวที่กูจีเนียเอาสาบเจสีมาดมยาฮะเจนซาตันนี่ลาลุมามาอยู่จีเอริเจนซาเจ้าเม่ไม่เอากูยอตุยเอเดเบต้องยาวสุลังมาอัตยิสุเน่ตีเกจารีมาล่ะนับปีอยู่ตุยเอเดเบติย
mawa ni kwe.
มาว่าเจ้าหน้าล่ะมาที่กูนี่ยังได้บอกสาริกาโยเฮาได้เจ้าสาริบ้าพัจจิบ้าถ้าเราเนี่ยเจ้าหน้าเลยเจ้ากูจะยังในยันตันยามาเยี่ยทุทารีสาเอขี้อะไรกูแล้วในแต่ไม่เนี่ยทุกาเตช้าสว่าพัจจุยาเชี่ยงตะกะตาบาดาเนี่ยโยเชี่ยผิวเอขี้อะไรเนี่ยบ้าเชี่ยทวีมาจันจันทารีก็ไม่สาริพิจารณ์ดูยาโรเลยเจ้าหน้าก็เอริกก็ไม่สาริกูสาเดเจ้าเจนเกี่ยวด้วยสายพัชชุเลียชิยากันนี่เนี่ยสิยาวลาเรคามาเขตานา เล่าใจเลยเด็กค่ะแม่แค่อยู่เวเนี่ยพุ่งเอาเวโนยีมามาจะน้องกูยิ่งตาสว่าเส้นเวนเดซ่าสองเจนิจ้าบีเสียงยังก็รอตุยเอ็บยาวเสียตนาโกอัตเต้กันบีรอกูจีเนี่ยเล็บเป็ดจิชูนี่เลียชิราโกตุยารอเร่จะน้องก็กับพี่สาวเรกูเพชรชูบีเอ็นเอาเสียงยังกูเล่าใจเลยบีรอเสียงยี่มองยังเล่าเจ้ากูเปียบุเร่เป็นลูกมอดมาปมยันเนี่ยอับเชียบเชียจังยารียาแต่แกพี่เอ็ดเนี่ยจะโดนนิสซาปาละแต่กับพี่สาวเรกูยิ่งทุ่ยตัวให้ตัวมองยังยังปมยันเนี่
อเมจิโยวาสุราทเกชิเกลูตุกรายทุเกเรฮอริกับิสารีชินิราโปเนียวฮอริเจ้าสาวาพัจิไลบาวเมจโนกาเจ้าตาตาจีเอนับิบะมาทาวทาเจ้าสาวาพัจิไลลีโรเรกูเจนเนียโปมาดูดูพัทเทาแต่เลเจ้าปยาเจ้าโปมาเจ้าสาวริโกจโนพัชโยนิเซมักเคยอยู่เวเนพุงเอวิโรมาสโตเกมิเอเนโกไกมิอับยาตาเลชิจาราเจ้าสาวริโกพัชโยปีเอตัวทายามาทาไลตินเนมักเคยอยู่เวกาเซเวนซาเจ ติโลเจสนาเรโกมาเทิงชาในโนเบเน่คาโลโลมีไรดอเรียเอริซาเรียพาริเล่โพสันเปียบยาเรปอมเนเน่พะโลดูนิราเล่ชิโร่เล่เชื่อมยาวเสียเย่เฮ้ยผู้เล่นที่จะลาบีเอริซาเรียพาตาเปียบยาวาโรเสียจะน้องเงี้ยจ้าเก็บบัวเรทนาอีปอมีอาอดีมาจะเก็บเพียบเพียบเพียบแม่เพียนิเรสโร่ได้กูเซเวนซาเสียก้าวนาบีเอริซาเรียมาปอมเนเน่จ้าอย่างรู้ยอที่เก็บไปพาตาลาเสียเปียบยาบ่าว อะไรมาจะเอาการเปลี่ยนแล้วตระกูลพาดาเปลี่ยนไปเลยหรอเรย์จะเอาผิวมาเจียววะฮะเป็นทรามิตรมีเอตาวันไปเจียจะรบกับยันจัดดีกูคงได้เห็นสังพ่อเทรนพิจารณาสีแรงกงลันออกมาขี้เพี้ยนเงี้ยไปเนาะคนอาศัยตรงยามเดนีจะน่าจะเจอจะน่าตีจีนักแค่ไหนไปด้วยสินี่จีมันเอาอุตมียามาอีมหากริตต่างตีลาอีกูไปแม่สิกูยังเล็ดชิลเรย์จะเอาอย่างที่กาจาวันมากะอันนั้นมีสิมาตายมายาวชิลเรย์ ซาลูพกีจีตงกาเป็นทรามิตรมีกูเบียเคลิโดเจ้าเตตางเอโกอัตนาสกาเศร้าเศร้าเทิงเทียนเชียบารีเช่นเชิงตมียากาพกีโรกาเมียวไปอุตราไดมาอาริยานเวมงโกเบียเนสามูริจาวมุยเอทานิจมานามเยเนซาดลามีอาจามาชีเรดีทรีทีดีดาวตีลาสงโกคงควาทัตราทานานเมจีจีสุยาเชียสิกูอุติลากยากานิจโนดูเยเชนตะเคมาสัมยเนเปตโนกูยังชิลาดีชีโด ตะเคียนมาเป็นทรามิตรมีเอซ่องชามูกอย่างดีมาเจสุตงเยเนทบอเนตรุเนตูปาลาเรเจ้าเตตางเอโกและสาวปนาพีเอพีเอเคจีเรย์เอริเจ้าเตตางเทมากาฮิมวนาเซียตะเคียนเจ้าอุพีตัวมีพีเดเอ็นดรามนีดีพักกิจยิตาสิยังเกลิโดล็อกกี้ดีดีมหาเจนสุยปราบไปชิลีเรย์อัตราระดับวิสาเกมียาเจียนเชนพักกิจยิ่งดรากาเทสุยปราบไปดีล็อกกาโกตัวเอเนเมเกตุสมุทเทเลนัยสวยโด ไอ้สาตราวิสาเหยียดด้วยดิชยาจะคู่ดีต่อเจ้าจีพเจเดลสุธาเรย์เอริสุยปราบไปเทเดเจ้าเดตาลิโกพักกิสารุจีอินรากาฮิมวนามาชีเรสยาตะเคนุสักังโอปีแต่งตัวแกนิมาตุยเอเดเบพักกิตงวาและเซงแกอมุยเนพเชเนปีเอเคเจมเชปีเรย์เอริพักกิตงวาเลยล็อกกาจันตราลุยยาโกอปีแต่งสงควาชีเกตังเนนุสิโกตัวยาบีเดียเจเจยาฮิตาลีเดตัว อสุวาเอซาตราวิสาอาจารย์ชีพระบายติชยาเจ้าตาลีอาเจสุชิตาตัวโซเปตรามิตรมีเอลโกอันนี้เกจิมเชปีเรย์ตัวนี้พักกิตงปีตัวเรชีพระบายป่าอาจารย์ดีเรมาอิรูปีดาตามาปีดาชาซาปีดาอาจารย์บดาเอริปีดาเรียอันนี้เช่าเพื่อเดสะดุมหาปีดาปีนยาฮาลกาวปริวาเซตราปริยาวีวุสอาจารย์ตีลกาวสกอมายานีอาจารย์ตีลกาว เช่นใดก็ล้วนมุ่งในส่วนตัวตาเต็มสู่ที่ประกาศลงอันนี้ด้วยเนื้อวิชาตระอัตถิญาติละก้าวป่าชีติพิยาก้าลงสู่อภูนักไทยแต่ละจีบารีเอริชวีประบายป่าอัตถุริโกเป็นทรามิตรมีดีจะเป็นนายยานัยอัตถะสองพงเซนัยทวารีสัญญาจีอากาลานยาริมาเรียกว่าสวาสีบุรีชินีจีตระเวนเขตียาบีเช่ดูรบังเมมายาสตันบีจะทำดาวโบดูอสุสุอตาวดาวอตินตินเพียในใจจู่จ่อวิญญาลาบีเชื่อมายเอตัยนายงงูเล่าใจยังวิญญาณเกลีโรเร่
Erica Januga, Shibarabai Tetuan Taya Jotetago, Deja Jay Amata, Gonde Yao Sao, Akeda Rigo Jopia De San Kaya Tirore. The Campbell Tessa Sounded on Truye Jayo Pete Genoa, Eri Shibarabai Tishia Jotetangego, Geno Pandia Jotetatirema, Jena Pisitusunedu, Long Jones or Tensi Tabi Dagala. ตระบองเยลกานีช่องถั่วจาลวนเกเมตะเคมะปัตรามินตะมีโกสร้างสร้างเงินเลี้ยงชีวิตเราเองตะเคมะติเลยตระบองเมกาซาดาเมเมนักขะกาลานายสนิทโจปูชิงาเตยอดติเลนิสยานมิโกสร้างสร้างปีตะกาลาโกโลยงเลจโนยานาโกไลบาจวนลาลาบีเจ้าเตตางเอตรีมาชีวิตเราไปบาเดซาตระมหาอัจจโกสลัดสีบูปิโรตระบองอาตันยาเยจุยสะอันสุบียีตังอา จะเอาเก่าที่อนามยาวยาดีดาร์สยาโก้เซลล์เขจเป็นเพียบไปเลยด้วยจะเอาอะไรอุดมบ้านไม่ได้ไม่ได้ไม่ได้ดูเจ้าจงอาญาเรโก้อพอบิวบีคุ้มไม่แม้ด้วยนี้สิในหลังยาสวาจ้างิ้งเวจิมเชลาตโลโคลงยามาเลชาเรด้วยกู้กวยเย็นสวยชีเดบูราชนอมยานเอตัวยุยาสวยชีเดนัดดิวรายยุทุเรโก้เนเนียญาทุเซเชนบิวเกลีโรเร่นัดดิวรายเดมามาเก่าต่อยาเรโก้พิเศษเดดีชีวานามิโก้ปูโมดูเรจิมาสวาทุเซบี จะเอาเทนเต้นอัดต่อเจ้าเต่างเอโก้อาชูพิวสร้างชาวปีบ้านยันอันนั้นเก็บไว้เอเกจันดูอาเชม่าเป็นทรามินดามีอีกูเป็นแม่ด้วยตัวยังสีลาใจมาจะโน้ตีอาตาสีเวียอีพบยามูจ้าตีลงตัวเบียชิดอาเชม่าตีอาจารย์โจตีเซนตงาอีนีดอกกบิโก้เชิดด้วยแม่จันพิวอาบาดีชัววามะที่น่าจะโน้กะเจ้าสาวว่าบาดาเปลี่ยนเปลี่ยนไปไปชัววามะ จะน้องสาวที่อาตอนสืบประวัติไปบ้างแค่ไม่อยากเจ้าติดต่างเอโก้เอเชม่ามาตบาชูเงี้ยเลยก็จะอาจจะด้วยอาตอนพิวตูดีละกันจะน้องอีวันที่อาเจ็บปวดที่สาสาวติดเจงโอเอเชม่าไม่ติดมันเนี่ยแต่ที่อาเวียงพิวมูจันสีตูดีละกันจะน้องมีคนอาทายาบูราชนอมยันเนี่ยนัดที่วันรู้อีอยู่ทุรรู้อาเพื่อสีตูดีละกันมีเบย์ยีเบย์ลีเบย์ก็ไม่ยากรู้อีเบย์สัตว์ยันยารู้อีเบย์เนี่ยยอบยารู้มา จงด้วยพี่รอชุดตัวเปลี่ยนเลยจีกูเล่นเองอ่ะเปลี่ยนดาวมาจีจีงี้มีอันนี้เขียนตะเกียบดูหลังจากเจสาเร่พิสูริกูมาเล่นมาตัวจังอ่ะอาทิตย์สุดเนี่ยตีมาสิตรีเช่นตัวตีลงพิธีชีดอปลุกระบายลุกระบายตัวไอ้สายระบายอัตวินเอชีจ้าสิตรีอีกูเป็นแม่เนี่ยดีกว่าจะโน้ยวันที่อาทิตย์สามริกูที่เส้นเอาเชิดตัวเอาเอาเขาเงี้ยเนี่ยพี่ดออากาศตาสูนนั่นเองดีละกันอันนี้มีเนี่ยดีละกันยี่กูสั่งตัวพมสูนนั่นดีละกัน สัตว์มุขามีนาฬิกาชิดอนาฬิกาองศาโกสังตอกุวิดานาฬิกาเสียเนี่ยพี่เด็กกุมารานาฬิกาเป็นเลโกสังตอไม่ลิมิกลานาตมีนาฬิกาชีวานาเมเนดูพ่อเปลี่ยนเส้นเล็บเชื่อสีน่าเชื่อตัวเนี่ยไทยแต่งยาพี่แดงเอาขจาวาสีกงตรีชาวว่าแม่เจ้าสามาเจงสาโกพาตาเปลี่ยนยาบีดีมาเสียเหี้ยฮะเจ้าตาตาเจนีมาควาไลบีจโนจ้าบุตรเรเป็นลูกมังดมาฮะที่เจงสายาสุยอเมจิโยวายตาเนตมิสราที่จ้าตัวอีบอนอสยาตัวว่า ตัวพ่อเขียนดาวงวดียาเจ็บปวดสวาทายว่าเขียนอะมูริโอสละสังเวยเสียงแกมาใช้สังโนเวเน่ที่กูจีเรชิตเนียช่วยงูอุซารินเน่เจ้าติดต่างเอวอยู่ความวุ่นวายยากาอาทิตย์สุดเนี่ยตีจ้าบีเจนซาเรียได้ปลุกระบายลุระบายตัวไอ้สารระบายพี่เขยจาระบายพี่เมสยาสั้นๆเส้นสั้นยาวพี่บีบอนเซียเย่ชีวันนายอยู่ที่กาพรหมยามยาลงเนี่ยช่วยงานริชูมีเยด้วย เมื่อเขียนอยู่วิญญาณจานในทวีปอาทิตย์สุดเนี่ยตีจาระฮะที่ปลุกดาวเจนซาเต้นลงไปแล้วสู้ฮัมลบเชนีวิลีถ้าสู้ช่วงนี้สาวยาชิตาเร่ปลุกมาว่ายูทูริโอบาที่กูจีเนมาท่ากันยาวเสียที่กูจีเนปัตตาเตมียาเผาออกมาแล้วเทมาท่ารามาไว้ก้ามาเลเซียเย่ทำมายูรุสิเชมาบ้าก้ามีเมยูที่ยูทูริโกที่กูเรมาไว้เปียท่าไปเลยจาระบ่จะเอากาเปียเปียวสู้ๆจ้าบ่อยเทมานิยูยังกรีบาเอเนเทตายูทูริโกทบไปเลยยา แม้แค่อยู่เวียเลยตัวมาจะมาอยู่ทุกตัวมาเหยียดเจ้าวัยเทมาเท่าอยู่หลายปีแล้วเจ้าตาตาจีเรโกเทตัวไล่จอดเลยถ้าสู้จะเตะจีเรียมยาวนานแค่ไหนแกมีอาเจ้าตาตาเลี้ยวยอดเรามาชาวเพื่อมีเราลาเสียงเฮ้ยจีกูจีเรียเล่าใจสุดเรื่องวีเรียวมีอยู่เจนีบ้าเชี่ยวอันเวกแกมีอาอาจจะเป็นยาริบาร์เรปรับไปกูรอชาวอยู่เตเนเซียเอริทีอาเป็นยาริโอผู้กองนู่นเลยสิบุตรอยู่จะมาเลยเอริสุดเรื่องไปเสียเจ้าตาดาวเป็นมามีอยู่นานทาริสรองเลยเสียติ
ตัวเองจะเอาเจ้าเต่ามาเลยพุงเอาหนัวกูอาด่าตัวอยู่มาบ้ามาเอาด่า
เอริกามีอาเจ้าตัวตายมาชินีเดชวีบรายเทียบยิ่งใหญ่ดูอยู่ซีบุลีลาบีลูกมีอาเยจูตายมีนายเงยเยจูบาดาตัตนาเยจูด้วยต้องช้ามาเบลีแต่ส่วนใหญ่ใจจะเต็มยามลูรบ่าวอากุศลเนาะพุงเงาโนตายอยู่ในใจมีนายผิวไม่สารียาล้วนมองโอโชคดุยส่งในใจพุงเงาโนเยบูดาบาดาตัตนาโรฮาเลในใจสุญญาเยอาเป้เจงอมาขยาเบเนตัตนาโรยูไม่เจงอยู่ยาวในบิลีที่เราเอริชวีบรายเทียบยิ่งใหญ่ดูอาต้องผิวบี ได้ดีเอจูบาดาตัตนาเอจูด้วยในใจไม่สารอยู่ได้แค่เพียงไหนเนี่ยพายพิพิเลยมามาหรอที่บลูดาวยังใจสาวเจ้าเดอเอริกามีอาเจ้าเต่าเลยชาวพื้นมิวสิจะน่าอู้ยี่มาหน้าอู้มาวิบาระกวยพยาบีร้องเงี้ยเขาเจเนซีอัตตาวาวาเจเนเชมอออบโยตันเจมากูรังยังอาวาสีมาพมยอเลเมชอบบอลลาเกลีโดเร่ประตูยูยูมิยูยูเจ้าการอเอริกามีอาเจ้าเต่าชาวอังกูชูมาบี้ จะโน้ตมาโยดีเอพเชเดอร์ด้วยแล้วจะตัวบีกูว่าสิ่งกูชักในเลจิลัยยาไม่มีอะไรในรูดสูงกูจุยารอเลยให้กันเลยไม่เลทียาตั้งแต่กูอากูเปียชาไลเซ็งเซียนยาจียาเปียชาแค่มาสอนโอเฮอเมย์ไปไล่บีตั้งแต่พยาวากาเซียนยาเย่เย่ไปจะเรียกสิ่งกูเชิงทายาตัวมาเย่เมย์งอมาลงสานายโนเบเน่และเทม่าไรเฟกูเซียนยาก็ลดชาไลโดเร่เดี๋ยวนู้นอารมณ์ก็เลทียาจูดงไลจ้าเซ็งฮอลลูร์จูมดงเน่ ตัวงาลูกเก่าๆที่อาต้องชอบสีเลยปีรอเจ้าตาตาจะสีเลยยูทูนักคู่กูยูไล่เก๋สายสีอาสุเรลูขมยากะฮอร์รี่ยูทูนักคู่ยังเอาสีอาเลวัสสายอยู่ภายในเนื้อตัวสุราเจ้าดูตีปีบีที่รอเอริเลวัสสายอยู่พอทบีบาสีดียาดาลูลูอารอารมณ์ก็จีจ้าจ้าจ้าจุดเปลี่ยนไม่ได้แม่เก๋อารมณ์กูเปลี่ยนไปกูทัดใจไหมขมยาสีอาสาทว่าใช้สายงาจะนั่งกูเล่นยุ่งงาเอาทบีรออเมย์ไปเลยยา จะน้องมามันยังตาเราไปเนี่ยกูเรียนมาแล้วทุกเขียบไปรอเลยที่มาสายสิ่งเย่ขมยารู้กูที่ต้องสั่งเอาไว้มาเว้ที่อยากแค่สักคำไม่บีน้ากันเองแค่ความกว้างไล่เขจาระขมยารู้กูเรียนวันต่อไรเช่นมาเจ้ารู้ว่ากูว่าไว้ทาบีบีกูเรียนมาเปลี่ยวเกจาร์ขมยารู้ยังสักการีอารมณ์กูเลยจ้าเกียบีบีเลยที่รอเจ้าดูรู้จะเนี่ยยูทูนักกูจะลงว่าขมยารู้ยังเลทมาเช่นนี้เลยที่ยูทูนี่เอาเสียเลี้ยวไว้สายอยู่ขมยาพัฒนาเดสเราเลยที่อยากบีบี ไปยอมเอริเลวัสสาริกาโยบยานี่เดปราบไปดีเดียวไว้จะดรับยินยาเยตุยอาลงโอซีบุลีลาตันยาขวยยาเมสุยฮอริลกาจิตะคุลงราโซโมไนเมสราเลตีบีบีบีอาเจลูซูกาชุดตัวสวยเยมอริเดเชนเซียงโอซาโซสวาจิไลบีโรขมยาลูลูแอนดายเลเทลเอริชวีปราบไปโกจูกาอายุแค่ไม่ลูเทนลูลาวิธีเดียสียาอยู่เย่เจ้าหญิงตาตาตีขันไลเมเลวัสสาริโรพอทบีไนเลเมลมาเทเน่บาบยา ขมย่ากูลีกูมาลดเสน่ห์บอลีเฮาล่ะเชนเซียงตุยลูมาเสน่ห์เนาะขมย่าเจ้าแย่ไม่เอาพิจารณาเนี่ยเจ้าแย่ถ้าว่าฮอริกามาลีเลี้ยงเจ้าตัวพ่อต้องไล่มาตีเอล่ะเก็บลูเลสายเสียเจ้ากาลูตาผู้นั้นเนี่ยมาวันนี้แกกำมือผู้น้องก็ไม่เชนเซียงเจ้าเลี้ยวว่าสายอยู่พอไปไหมถ้าไปไม่เป็นอยู่ตัวบอลนี่เนี่ยที่ไม่เคลียร์กูขมย่ารู้เอเย่เราไปบ้าเฮ้ยลูกไปยามเลยสายเสียเย่เชนเซียงอ่ะมาไปเนี่ยลูกกูไปทำมาเมลู
ทีนี้เรื่องว่าสาวเดียวขมยาพอทบีบีเอพีเอรีเรื่องว่าสายยาเจ้าเต่าสีเนียวเจ้าดูดูตาจามีเมื่อไหร่ทายาก้าเจ้าเต่าพอบีเอพีเอรีที่อาชีพรับไปแต่เกิดชิมชิวว่าจามีจะคู่กูเลยชอบวิสระเนี่ยที่อามาที่เอาอย่างตะกุสรีพี่อามีชีพรับไปอยากบีบีสวยเนาะที่อามาเนี่ยก็เปลี่ยนลบไปเลยปีนี้ขมยาเราเนี่ยก็รอสะพานามีพาลูเลสุรขมยาเราสับเปียต้องชาเสียชินิลูกเองขมยาก้าเปลี่ยนยาตะกุวิจิสุร ช่วยประบายเทมายีทูทาริซาเอคิอารูพาตาเปลี่ยนไปไหนมาไปเลยเอริกามาขมยาแม่แม่แกงแกงพาตาเปลี่ยนมาเป็นลูกเจ้าตันยาวนานี้ฮอริกาลีเนี่ยนี่วัดอยู่ขมยาเอชิมาเอเยี่ยมเปลี่ยนไปเองตัวใหญ่ละชาวเนี่ยเชี่ยชาวเนี่ยเปลี่ยนไปเองตัวว่าเราเปล่าจะเอาก้าใช้สายอย่างเยลูมาสันเนี่ยจะการีดูน้ำมะแขงตาเราเรียดว่าโอเฮต้าสิไลเต้พงกวิยาเราจะซ่าซ่าดูเอาหน้าแค่บอกอปอตัวเนี่ยพี่กายเอลี่จิตาชาโตเลย ตัวมาเย็นเย็นว่าเปียบยาเรียมาเทเลมุสุยมุริโกตุยาบีแกใช้เสียงย่อเดี๋ยวทุเรียเอาเสียงลูกว่าสายพอทบีบีรอจิยาตัวพอทบีอารูพาตาเปียบีไลบีรอไลยิมาไลปาจะนำมากันยิ่งไปยังมาสวนตาเราเลยด้วยแต่เพียงโอชายเหยื่อทุนกุกุไลยูไลดอเร่แกที่มาอารมณ์ไว้ถ่ายจามีปีอันเนปาตาซาเปียบีรอจะนำพาตาเปียบีอันเนใช้เสียงมาแล้วเขามาท้าแคลีดอเร่เฮ้เนียจับฮะ
เช่นเดียวกันเราเผื่อแกงานกันยังต้องมีสุราชาวบ้านพงศ์มีเยอะแยะแต่ถ้าโดนหลงอ่ะชาวกุศลน่ะก็เอาใจช่วยกันยังเป็นจริงไปเลยเอ้ยว่าเจ้าดูคิดด้วยเนี่ยสักแค่ชาเก็บบุหรี่แกที่ดอกเรียกว่าสาวพอทำมือยาเอ้ยกันยังเป็นต้องมีสักแค่สิวยังต้องจะเอาสู้ถ้าเราเนี่ยจะเอาดูฮะโดนเนี่ยจริงมาถ้าโดนเสียสิ่งก็ยืนเรื่องเนี่ยคิดเนี่ยแกยาจะเอากูเชื่อใจอย่างเดียวแบบมีสิทธิ์มาหน้าอกาเนี่ยไล่ล่าจากลีดอเลยเก๊ กันยังต้องมีอะไรอยากไปอยากไปงาด่ากว่าตัวจ้าสูทะเลเนี่ยเงาสูสูอย่างงาด่ากว่ากูจะโน้ตอาโลยิ่งมาเสียงเบียดตัวจ้าเลยเรื่องว่าสาเรมางาด่ากว่าลุยทารีอันนี้กว่าวิ่งไปแล้วเลยเซนยาจีตีตาละมาตีอุสยาจีแต่ชาวตุรกีพูดตีเลยมาตีบ่าวสยาจีสายเสียงเราตีเลยปะตีเลยเจ้าตัวเบียร์อ่ะโดนยันตีอาเวเจ้าเนี่ยดูเชี่ยวยันนารีไล่พ่อโจซานีบีเนี่ยมาเชี่ยวใจด่านิวรามาตีอุเยลู สเปนเซดาวน่าจะเท่าน่าจะเท่ามุยอจะเท่ามุยอเลดาวตะลาเตสันนัลลาเตจะทว่าน่าทว่าจะเท่าคนน่าเท่าจะเท่าสุราเราไม่ตีเจ้าเลยล่ะใช่ใช่อย่างงาตุยเดเบริโกโดดาพิจารณาตัวเลยใส่เทนายปีรอเก๋เก๋แต่ดามาคนน่าเท่าสุราสุรงาดามาสุรต้องสั่งงาเท่าสุราปะน่าเท่าตะไคร้สุรต้องสั่งงาเท่ามาสักคนน่าไก่เนตบีแต่เบเน่เช่าเลมาสีเดสักคนน่าไก่กูปีเพื่อบีแต่เบเน่เป้าเลยเมย์สุรเนาะ แต่ใครมาต้องไปชี้ด้วยปีบ้างงาเส้นไปยามีเจ้าหลวงเอี่ยมยืนตัวเย่ปงมันชี้เลยฮะนับไปเจอชี้เลยที่เราง้าเส้นไปอยู่จงแล้วชอบยามีใช่ใช่ยังงาชี้แล้วนี่ก็ยืดด้วยแล้วตัวยาเจ้าหลวงดูการเท่ากันในเลยตัวจ้าเลยเฮ้ยที่นี่ยังงาเส้นไปเนี่ยชอบแล้วมาชี้เนี่ยพี่ยามีเรียกว่าสาวไปลุ้นสุดเลยเส้นยาจีง้าได้ยังเสียต้องถ้ากว่ายังเป็นตัวเก่าในมาว่าเสียจีใช่ใช่ยังมายังอยากยามาเสียสู้สู้ยากุเลยล่ะยา ตัวเนี่ยเป็นเช่าเสียจากแกงกว่าเส้นยาวองศาหนึ่งเลยยาวมือเส้นเป็นจีกูแล้วดูยาวไปเช่นเสียงยันยันนากาเว้นแต่ตัวเจมีเฮ้ยเอรินยาวเป็นจีบีใครเนี่ยเสียแกงกว่ามาลบบ้าสอรีจังเลียนยาลายตัวพิมพ์มือกูจะเนี่ยตัวริกาเอ้าเต้สวาเงี้ยไงจีนิจาระเอรินใช่ไหมเสียใจเช่นเสียงยังยังตาเบาออนไลน์เดอเตนจีกูจานายาเส้นยาจีบ้าเว้นตัวเดเบริมาเทเลียบยาบยาเพื่อตัวจ้าไปรอเสียอีฮะเสียอีบ้าเพื่อตาเลยมาติวเฮ้ย อารมณ์ใจยากแค่แล้วน่ากูสิกายเนี่ยยามเมื่อเจ้าสิบปีตัวจ้าเสมาบียามกางจีเนี่ยมาที่ยังที่ยังทลายเลยแต่รู้เหี้ยเสียใจเช่นเสียงงมยันลายยาแล้วล่าสัตย์เชื่อตรงในยาตัวบีแต่รู้เสียใจเอพี่กูเนี่ยแต่สอนในจีนิจารุรังเช่นเสียงยันนับผู้มาประสิทธิ์ตั้งแต่ยาตัวกะแล้วลิทิกันนิมยงเลชินีบีแต่ยามาตัวเส้นเส้นเส้นนี่มาเชื่อกูมาเยลูตีเนี่ยแต่ตัวเองตัวเองจะรู้สิจารุเลชียาเนี่ยน่าจะคุ้มแล้วมาเชื่อเราขลิ่นเลชินีบี โอ้เสียให้เต๋อพี่พี่อะไรกว่างารู้เสียอยู่ประตูลงไหลตาเลยฮ่าฮ่าฮ่างากูรอลูกด่ากว่างากูรอลูกด่าที่ยังมีอยู่เศร้าเนี่ยงากูรอเจ้าเต๋อตัวบัวเศร้าไปอยู่เข้าใจไหลตาเลยฮิฮิฮิจะฮ่าฮ่าโอ้ยเย่โมกางากูรอลูกด่าที่ยังมีอยู่เศร้าเนี่ยงากูรอเจ้าเต๋อตัวบัวเศร้าไปอยู่เข้าใจไหลตาเลยฮิฮิฮิจะฮ่าฮ่าโอ้ยเย่โมกางากูรอลูกด่าที่ยังมีอยู่เศร้าเนี่ยงากูรอเจ้าเต๋อตัวบัวเศร้าไปอยู่เข้าใจไหลต
ดีเอเตยูฮะแต่ตอนวันดาวมามาลีเอเดเบช่างก้าอังพิวมาละเฮ้เด้ดีเอเตยูตัวเปียบเจ้าตัวราจามาบ่งารุสยาจิวปัสเซนเดเฮียสิเขาเลยดาวด้วยจ่าทีลาบ่กว่ากอดายาอารีเอปากเวตันเอตูเชเตยูอังพิวมา ควยเข้าตรงเลยจ้าตัวบีตัวเล็กๆเนี่ยไม่ชุ่มละอาตาเปียงตัวลีรอเลยมาทุ่ยว่าสาเลพอบีบีที่ไม่สาเลว่าอาเจียนจ้าเซนยาจียาตัวเฮลูเรโกโอเฮอเมย์เป็นไรบีตัวมากรายงานเลยจะโน้บะโกชักเนเล่แต่หน้าเปียงเนี่ยทุ่ยเลยเสมาจะโน้ดูเย่เว็บมาชีเร่ดาวดาวโดเรมาเนี่ยจะเซงาเลโกควยเลียร์เปียบยันตาลากาเซนยาจียังว่ากูไซเวนตัวลีรอเลย เซนยาจีก้ายังลงจีรีบิวจะกลัวลงทัศน์เสร็จตรงนี้ยังไงนี่บอกกูอายุจบแย่เล็กกว่าจ้าตัวลีรอเลยตัวเย่ทเบริกาเลยแต่หน้าดูเนี่ยยันตามีรอบเยจารีทุ่งเซนทศิกายท้าดูลูซูตัวก้าจะน้องเย่สักกูอากงเลยไปชาโรรังเล็กกว่าคนละเรศเลยตายท่าจักกูเบชีเบคเวตักก้าดูเนี่ยกูกันบีปกติยาเลยช่างเลยพี่เนาจะน้องเย่ยาชีกันจักก้าเอริตัวเย่สิ่งกูเป็นเนเนจีที่มันตัวลีดิที่ใคร นาวดาตมากะจะน้องเย่จบมาท่านเอ็บยี่ไปเลยยาตัวเย่ท่าจะจะน้องเย่จบมาโก้มาจ่ายเอาลากันมาบี
ซึ่งยังก็ใช้ส่งพิเคราะห์เอริตูสุยันนบีกูการเทลัยลีโดเร่เอริลูโซมาดาราชาลูดาชาเนี่ยมีบ่มาเล่นตัวยาลูเล่ทันไลซ์จะนึกว่าข้ามาทำยังงูเท่าเอริตูเย่ยังว่ากูเลือดเจ็บเจ็บบางไลลีโดเร่ดาตมาลูโซน่าอูจ้าส่งตัววิบชะตะลูแต่ดาตมาลูโซน่าอูมาเล่นับผู้ยังไปดีมาเนี่ยตอนนั้นเนี่ยอัตยาเลี้ยงชินีบีจะนึกว่า จะโน้ตว่าจะโน้ตเรียนตะกูแล้วมาเจริญวิญญาณแก่จะไล่ได้ตัวโน้ตกูจีไรมียาลองสอนอาตันนารอดาฮะกูยังไงสู้กูสู้ว่าละพงกงวีเดียวกันเลยเท่าใดยังไงสู้กูไม่ยอมนายสอนเองเอ้ยองี้จังจีนี่ยังเนี่ยกูสู้ไม่เที่ยวเนาะเอ้ยหลุดโดนองี้เลยเดียวกันไม่ยืดอุริกะป้าเบี้ยมมมบอกกูสีจานาบีเท่าใดยังไงสู้ว่าเลยเลิกกูพิจารณาพงกงวีกูเฮมสาวนายสอนพี่พันไรโดเร่ จะนองเล่นยิ้มยิ้มว่ามาเจ้าหนี้ทำยังตะลักกูเกาอยู่พุงเอาไว้แม่เขียนอยู่ไว้เนี่ยเสียงยารุกูต้องนอนทายจูริกูรีบเช็ดไปไล่ดอเร่ที่นอนจะนอนก็เท่าใดยังไงสุยันละมองนับพักกูอายาปายาพี่เนี่ยสกัยไล่ไปรอมองยังไม่ตีนายมุ่งหลุดเจ้าสิเทมาตีนี่เลยอะกูหลุดตีด้วยเนี่ยจะเกลือไหลตุยเอ๋กของตุยาระวันตาไล่ดาบยาไอ้หลุดไล่เลวันตาสวาเปียวไปรอตุยเอ๋ประคองเนื้อหนุ่ยกูเนื้อทุยสวาเนี่ยตายพันไล่เลยดอเร่ ลูกมีอะไรจู่ได้ยินอะไรจู่ป้าตาตาตาหน้าเอจู่ก็ทายว่าอย่างยี่ตันบีเชียงไว้สาดราบจีน่าช่วยประบายจันจีริโก้เนื้อโน้ตดามอทาสวาอยู่สาวป้าตาเนี่ยมีเลสิโก้จะโน้ตดูพิเศษสวาลลาเกจีบีเอเยนี่เนี่ยนี่ก็ยามมุ่งใส่เป็นจีเนี่ยเขาเนี่ยมาเจ้าตาต่างเอโก้เอาเมียนสวาทอยู่กันเอริตาตาเนี่ยมาช่วยประบายจีโก้จะโน้ตดูย้ายอยู่ในเกจาระ ทีนั้นมองอีตาหน้าใจมาวิล้อบาดท้อตาตาเก่าหนุ่ยยกเลือดดีกูจะโน้ตดูกะก้ามือสามีมิวจะจูเกจารีดอเร่ทีนั้นกันยังเป็นต้องเงี้ยสักแค่สิบปีละไม่เล่นโบจีโพสักแค่ชาเปียเชนสวาทำไมเชียเปียวซาตาวิเจ้าตายยังไงสักก้าตุยเอ๋พอกูสู้สิเนี่ยไม่สบายกะตุยเอ๋ด้วยเจ้าหนี้ว่าเปียวเปียกันเลยจะโน้ตเนี่ยพุ่งเอาไว้ดูเลยจะโน้ตดูเอ๋ด้วยเจ้าหนี้กูเปียวเปียกันเอรินียาโพใส่ชามีเปียเชนสวาไอเสียนายุเกจารีดอเร่ น้องนี่อายุได้ใช่มาหรอฉันล้านสอนนู้ท่าลายจะโน้ตดูกะป้าตามยามมิวเลสิกูอุติกะเปียวเชนเชนยี่สอนเปียลาจาดีมาหลังคิดตัวมาเป้กูสูสิยาจะโน้ตดูกูเปียวเชนสอนนู้เสะตุยยาอยู่อาเปกูทักว่าตัวลีบีเช่นเดียวกันนบีมาเนี่ยกูสิเนคับพี่พี่ตั้งแต่หลังจากจะโน้ตดูกูช่างยี่เปียงกูพี่ตั้งหลายลีบียนลีเนียนดูกะจีนูเวกูรู้จีเซเลชิจาบีที่นี้กูมีนู้ได้จะโน้ตกะเชื่อจ้าลายอภูนักกะจีมาลาย วิสาดระจันจิโกเลล่าสิบุกุญยาเรามาเมลูเจเนมาอัตัยมติจีนูเลชิตาลูเจนจาสุริเยเปโกเจ้าเลสยามลูโรเรดเวแม่เขยุยมาเลยนันนาเลชเชียเลชินีบีทาวระค่อยๆยาวิโลเทมะทายามะมันยองเลเมตยาเลสงสีกุญยาจารีได้ได้บ่เฉลุลิลีเท่าตายานายโซเนเฉลุมาปิโอเลพุงเอาวิโรมาเลยปุ่นเลเนเฉตุริเปโกอโจเมตยาวสิกามูมีเลมีเปียวเชียนจีนูมาโซนายจาราบาจี ทีนี้ก็สตอรี่ว่าท่านยานีทั้งเรื่องเดินสายไปกี่ร้านร้องสายตัวสิตรากับยีตาชารีไปรู้ดาวเจนซาสุรีซึ่งเวนซาเวสและซาซงเอทั้งเรื่องเดินสายไปกี่ร้านบ้างนั่นก็คือมาสุรีนี้เพราะถ้าดูใจในแต่ซึ่งเวนซาสีเมสและจางยาริโกสลายวิเชทั้งเรื่องเดินสายไปมาเพื่อเดียวสามีจะช่วยอาเปชิกินจาวาองลุบยาใจนี้ทีนี้สิจานีนอสเซปิอาซีชิกินไปรู้เจสุบาจะเล่นสตอรี่จามิโน